އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިރޭ ކުރިން އަޅުގަނޑުމެން މި ގެންދަނީ ލާމަރުކަޒީ ނިޒާމް އަދި ރައްޔިތުންގެ މަޖިލީސް އެކުލެވިގެންވާ ގޮތުގެ ސިޔާސަތާ ބެހޭ މަޝްވަރާގެ މަސައްކަތު ބައްދަލުވުން ދަ ޑިމޮކްރެޓްސްގެ ފަރާތުން. މިރޭގެ މި ބައްދަލުވުމުގެ ޕެނަލްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޝުޖާއު ޢަލީ، ވާވު ރައީސް، އާސިޔަތު އަލައިކާ އަދްނާން، ދަ ޑިމޮކްރެޓްސް އިންޓަރިމް ކައުންސިލް މެމްބަރ، އަދި މަރިޔަމް ނާޒިމާ، މާލޭ ގަލޮޅު ހުޅަނގު ދާއިރާގެ ކައުންސިލް މެމްބަރ. އާދެ، މި މިރޭގެ ވާހަކަތައް އަޅުމެން މަޝްވަރާ ކުރަން ހަމަޖެހިފައިވަނީ ހަ ދާއިރާޔަކަށް ބަހާލައިގެން، އަދި ކޮންމެ މެމްބަރަކަށްވެސް ވަކިން އަޅުމެން އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އަރުވާދޭނަން. އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މި ބައިވެރިން ވާހަކަ ހިޔާލު ހުށަހަޅާ އިރުގަ، ހިޔާލުތައް ކުރުކޮށްލަ ދެއްވުން 3 މިނިޓަށްވުރެ ދިގު ނުވާ ގޮތަށް. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިރޭ އަޅުމެން މިތަނުގަ މި ބޭއްވޭ މަޝްވަރާ ބައްދަލުވުމަކީ ދަ ޑިމޮކްރެޓްސްގެ ފަރާތުން ތައްޔާރުކުރާ އަޅުމެންގެ މެނިފެސްޓޯއަށް ލާމަރުކަޒީ ގާނޫނާ ހަމަ އެއާއެކު ރައްޔިތުން މަޖިލީސް އަޅުމެންގެ ވިސްނުމުގަ ގެންނަން ޖެހޭ ބަދަލުތަކާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް ތިބޭފުޅުންގެ ހިޔާލު ހޯދުމަށް ބޭއްވޭ މަޝްވަރާ ބައްދަލުވުމެއް. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މި ބައްދަލުވުމަށް މަރުޙަބާ ދަންނަވަން. މި ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގުމުގެ ތެރޭގަ މި ދުވަސްވަރަކީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުމެންނަށް މި ފާހަގަވާ ބައިވަރު ތަޖުރިބާތަކާ އެކީގަ މި ވާހަކަ ދައްކަން ޖެހިފަ އޮތް ވަގުތެއް. އަލަށް އިންތިހާބު ކުރެވުނު ކައުންސިލްތަކުގެ މި ދައުރުގަ އަޅުމެންނަށް މި ދިމާވެފަ އޮތް ދަތިތަކާ ފާހަގަކުރެވުނު ތަޖުރިބާތަކާ އެއްކޮށް އަޅުމެންނަށް މި ފާހަގަވަނީ، އަޅުމެންގެ ސަރުކާރެއްގަ ލާމަރުކަޒީ ގާނޫނު ހިންގުމަށް ބައިވަރު ބަދަލުތަކެއް ގެންނަން ޖެހޭކަން. ބަދަލުތައް ގެންނަން މި ޖެހެނީ އަޅުމެން މި އުއްމީދު ކުރާ ލާމަރުކަޒު ނިޒާމެއް ރާއްޖޭގަ ހިންގަން މަގުފަހި ކުރަން. އެއީ މައިގަނޑު އެއް ކަންތައް އަޅުމެން މި ވިސްނުމުގަ ކުރަންޖެހޭ. ހަމަ އެއާއެކު ލާމަރުކަޒީ ގާނޫނަށް މި ގެންނަ ބަދަލުތަކާ، އެ ބަދަލުތައް އެންމެ ފުރިހަމަޔަށް އަތޮޅު ތެރޭގަ މުޅި ރާއްޖޭގަ ހިންގުމަށް ރައްޔިތު މަޖިލީސް އެކުލެވިގެންވާ ގޮތަށް އެ ގެންނަން ޖެހޭ ބަދަލުތަކާ މި ހުރިހާ ކަމަކީ ގުޅި ލާމެހިގެން ގެންދަން ޖެހޭ ކަންތަކެއް ގޮތަށް އަޅުމެންނަށް ފާހަގަވޭ. މިހާރު އަޅުމެންނަށް މި ކައުންސިލްތައް ހިންގަން މި ތިބި މީހުންގެ ހައިސިއްޔަތުން އަޅުމެންނަށް ފާހަގަވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، ލާމަރުކަޒީ ގާނޫނު ހިންގަން ކައުންސިލްތަކަށް ބާރުތަކެއް ދެވިފަ އޮތްކަމުގަ ވިޔަސް، ލާމަރުކަޒީ ނިޒާމް އޭގެ އަސްލު ގޮތުގަ ހިންގަން އެދޭ ސަރުކާރެއް އަޅުމެންގެ ތެރޭގަ ނެތުން. އަން ގަބޫލުކުރާ ގޮތުގަ ލާމަރުކަޒީ ނިޒާމެއް، ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމެއް ހިންގޭނީ، ލާމަރުކަޒީ ނިޒާމް ގަބޫލު ކުރާ ސަރުކާރެއް ފުރަތަމަ އޮވެގެން. އެ ނިޒާމް ހިންގަން މަގުފަހި ކުރާ ސަރުކާރެއް، އެ ވިސްނުމުގަ އޮތް ސަރުކާރެއް އޮތުން އެއީ ހަގީގަތުގަވެސް ހަމަ އެންމެ މުހިއްމު އެއްކަންތައް. އެއާ އެކު ދެން އަޅުމެންނަށް މިހާރު މި ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް އެއީ، އިދާރީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ދެންވެސް މި އަތޮޅުތަކުގަ މިއޮތް ވަސީލަތްތައް އެންމެ ފުރިހަމައަށް ބޭނުން ކުރަން، އަތޮޅުތަކަށް މަގުފަހި ކުރަން ގެންނަން ޖެހޭ ބަދަލުތަކުގެ ވާހަކަ. އެމަ މި މައިގަނޑު މި ދާއިރާތަކަށް އަޅުމެން މިރޭގަ މި ޑިސްކަސް ކުރަން އަޅުމެން ބޭނުންވަނީ. ޝުކުރިއްޔާ ޝުޖާއު. އަޅުގަނޑުވެސް ހަމަ މި ފުރުސަތު ދެއްވީތީ ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ޑިމޮކްރެޓްސް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުވެސް ޝުޖާއުގެ ތި ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ލާމަރުކަޒީ ނިޒާމަށް ފުރިހަމަޔަށް ހިންގުމަށްޓަކާ މިވަގުތު އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެއްކަމަކީ، މި ގައުމީ ތަރައްގީގެ ތަސައްވަރެއް އެކުލަވާލުން އިނގޭތޯ. އެހެން މި ދަންނަވާ ސަބަބަކީ މިހާރު މިވަގުތުގަ ރާއްޖޭގެ ހާލަތަށް ބަލާއިރު ގައުމީ ތަރައްގީގެ ވަކި އަމާޒެއް ނެތި، އަމާޒެއް ކަނޑައެޅިފަ ނެތުމުގެ ސަބަބުން ހަމަ އެގޮތް މިގޮތް ވެގެން ދާތަން މި ފެންނަނީ. ޝުޖާ ތި ވިދާޅުވިހެން އެއްވެސް ސަރުކާރަކުން ކައުންސިލްތައް ހިންގަން އެއްބާރުލުން ދޭތަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ، މި ވަގުތު އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ކަމަކީ، ދުރު ރާސްތާ ޕްލޭނެއް އެކުލަވާލައިގެން، މި ގައުމީ ތަރައްގީގެ ޕްލޭނެއް މި ހިންގުން. އަދި ހަމަ އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރެވޭ ނެޝަނަލް ޕްލޭން އެކްޓެއް ގާއިމް ކުރަން. އަދި މި އެކްޓުގެ ދަށުން ހަމަ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނެއް އެކުލަވާލާ، އަދި އެ ނެޝަނަލް ޕްލޭނިން އޮތޯރިޓީއެއް އެކުލަވާލުން. މީ ހަމަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ލާމަރުކަޒީ ނިޒާމް ހިންގުމަށް މިވަގުތަށް އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ކުރެވިދާނެ ކަމެއް. ނާޒިމާ ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން ބޭނުންވީ މިހާރު މި ލާމަރުކަޒީ ނިޒާމް އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަކަށް ނޫން، ކައުންސިލްތަކުން ބޭނުންވާ ގޮތަކަށް ނޫން މި ކުރިއަށް ދަނީކީ. ސަރުކާރުގެ އެހީތެރިކަމާ އެއްބާރުލުން ނުލިބޭކަން އަޅުގަނޑުމެންނަށްވެސް ފާހަގަކުރެވޭ. މިހާރު އަލައިކާ ދެންމެ ފާހަގަކުރެއްވިހެން ގައުމީ ތަރައްގީގެ ދުރު ތަސައްވަރެއް އެކުލަވާލުން މީ ޑިމޮކްރެޓްސްގެ މަގްސަދަކީ. އެހެންވީމަ އެކަން ކުރުމުގަ އަޅުގަނޑުމެން މިރޭ މި ޕެނަލް ޑިސްކަޝަންގަވެސް މި ޑިމޮކްރެޓްސުން ހުށަހަޅާ ސިޔާސަތު ތިބޭފުޅުންނަށް ހުށަހެޅުމަށްފަހު ތިބޭފުޅުންގެ ހިޔާލުތައް އަޅުގަނޑުމެން ބޭނުން މިކަމުގަ. ދެން މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ސަރުކާރެއް އަޔަސް ވެސް މި ކަނޑައެޅޭ މިސާލަކަށް ނެޝަނަލް ޕްލޭނިން އެކްޓެއް އުފެދުމަށްފަހު އެ ބަދަލު ނުވާންވީ. މިސާލަކަށް މާލޭގަ ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ އިންޑަސްޓްރިއަލް ވިލެޖް ކިޔާފަ ތަނެއް ހެދުނީ. އެހެންވިޔަސް ވެސް އެ ތަން ފަހުން މިއޮތީ ދެން ސަރުކާރު އައިސް އެހެން ކަމަކަށް ބޭނުންކުރަން. ދެން އަނެއް ސަރުކާރެއް އައިސް އަނެއްކާ އެތަން އެހެން ކަމަކަށް ބޭނުންކުރަން. އެހެންވީމަ ރައްޔިތުންނަކަށް ވެސް ހަގީގަތުގަ މި ވާނުވާއެއް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތައް ހުށަހަޅާފަ، މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރިއަށް ދެވޭނެ ގޮތެއް ތިބޭފުޅުންގެ ހިޔާލާ އެކީގަ އަޅުގަނޑުމެންގެ ސަރުކާރަކުން ހުށަހަޅަން އަޅުގަނޑުމެން މި ތައްޔާރުވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ، ނާޒިމާ ވެސް އެ ފާހަގަކުރެއްވިހެން އޭރުން މި ވަސީލަތްތައްވެސް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެވިގެން ދާނެ. އަދި ހަމަ މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު މިސާލަކަށް ރަށާ ސިޓީއާ އަތޮޅުގެ ތަރައްގީގެ ޕްލޭންތައް އެކުލަވާލާއިރު، ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އޮވެއްޖެނަމަ، އެ ޕްލޭނާ އެއްގޮތަށް އެ ރަށު އަދި ސިޓީ ނޫނީ އަތޮޅުގެ ޕްލޭން ވެސް އެކުލަވާލައިގެން ކުރިއަށް ގެންދާނަމަ ހުންނާނީ މި ޕްލޭންތައް އެލައިން ވެފަ. އެއްކަލަ ސަރުކާރު ބަދަލުވީމަ އަނެއްކާ ވަކި ޕްލޭނެއް އައިސް ހިނގަމުންދާ މަޝްރޫއު ހުއްޓިފަ. ވަކި މީހަކު ނިސްބަތްވާ ޕާޓީއަކަށް ފިކުރަކަށް އައިތީވެ އޭނަ ކުރިން ހުރި މީހާ ކުރި ކަންތައް ހުއްޓުވާލައްވާފަ. ދެއްތޯ ސުޖާ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރުވެސް އެއީ ވަރަށް ބޮޑު އިޝޫއެއް ކަންނޭނގެ މި ތަރައްގީ ނުވެ އޮތުމުގެ ދެއްތޯ؟ އަޅުމެންނަށް މިހާރު މި ހިނގަން މިއޮތް ލާމަރުކަޒީ ގާނޫނުގައި އެބަ އޮވޭ ކައުންސިލްތައް އިންތިހާބު ވާތާ 3 މަސް ދުވަހުގެ ތެރޭގަ އަތޮޅު ތަރައްގީގެ ޕްލޭނަކާ ރަށު ތަރައްގީގެ ޕްލޭނެއް ހަދަން ޖެހޭ ވާހަކަ. އަޅުމެންނަށް މިހާރު ގާތްގަނޑަކަށް 2 އަހަރަށްވުރެ ގިނަ ދުވަސް މި މަގާމުގަ މި ފާއިތުވެގެން ދިޔައިރުގަ ގައުމީ ތަރައްގީގެ ޕްލޭން މި ވަނީ ގައުމީ ބޮޑު ސިއްރަކަށް. އަތޮޅުތަކަކަށް ރަށްރަށަކަށް ނޭނގޭ އެ ރަށަކަށް އޮތީ މާ ސަރުކާރުގެ ކޮން ވިސްނުމެއްކަމެއް. ރަށު ޕްލޭން ވެސް ހަދަނީ، އަތޮޅުން އަތޮޅު ޕްލޭން ވެސް ހަދަނީ، ސަރުކާރުން އެ ވިސްނުމެއްގެ އަތޮޅަށް އޮތް ކަންތައްތަކެއްގެ ވާހަކަ ވެސް ދައްކަވަނީ. އެކަމަކު، އެ މަޝްރޫއެއް އައިސް އަތޮޅު ތެރޭގަ ފަށާ ހިސާބުން ނޫނިއްޔާ އެ ރަށަކަށް އެ އަތޮޅަކަށެއް ނޭނގެ ތިމަންނަމެންނަށް މި މަޝްރޫއެއް އެބަ އޮތްކަމެއް ވެސް. އެމަ ވަރަށް ބައިވަރު ވަގުތުތަކަކާ ރިސޯސްތަކެއް ގެއްލިގެން އެބަ ދޭ. މިދެންނެވި ގޮތަށް އެންމެންނަށް ފެންނަ، އެންމެންނަށް ގަބޫލު ކުރެވޭ ތަރައްގީގެ ޕްލޭނެއް، ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ނެތީމަ. ގައުމީ ތަރައްގީގެ ޕްލޭން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އެއީ މިހާރު ގާނޫނަކުން އަޅުމެން އެ އުފައްދަން ޖެހޭ އެއްޗެއް. ގާނޫނީ ބާރު އެޔަށް ލިބިދޭ ގާނޫނަކުން ގައުމުގެ ތަރައްގީގެ ޕްލޭނެއް އެބަ ޖެހޭ ފާސްކުރެވެން ހިންގެން. އެހެން ނޫނީ އަޅުމެންނަށް ހަމަ ފެންނާނީ މި ތަރައްގީގަ މި ދުވެލި މަޑުޖެހޭތަން. ބައިވަރު ރިސޯސްތަކެއް ހަމަ ކޮންމެ 5 އަހަރަކުން މި އިސްރާފުވެ ބާކީ ވަމުންދާތަން. އެ ހުންނަވާ ވެރިޔަކު އެ ރަށްރަށަށް ވަޑައިގެން އެމީހަކު އެ ކޮށްދެއްވާ ކަމެއް ގޮތަށް، ހައްތާ ސިތަ ވެރިމީހާގެ ވައުދެއް ގޮތަށް މި ތަރައްގީ ގެނެސްދިނުން މިކަން އެބަޖެހޭ ހުއްޓުވަން. މިކަން ހުއްޓުވޭނީ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ހަދަން އަޅުމެން ގާނޫނަކުން އެކަމަށް އެ ލާޒިމް ކޮށްގެން. އެއީ މިވަގުތަށް އަޅުން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނީއަކަށް އަޅުން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި ރަށްރަށުގެ ރަށު ކައުންސިލްތަކަކަށް ނޭނގޭނެ އެ މީހުންގެ އިހްތިސޯސްގަ މި އޮތް ބިން ކޮން ކަމަކަށްތޯ ބިމުގެ ޕްލޭން ހަދާއިރުގަ ހަދަންވީ. ރަށްރަށުން، ރަށުގެ ވަކި ހިސާބެއް ވަކި ކަމަކަށް ބޭނުން ކުރަން ތިމަންނަމެން އެބަ ކަނޑައަޅަން ނޫނީ ރިޒާވް ކުރަން ޖެހޭތޯ. މިއެއްވެސް އެނގޭނީ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ކަނޑައެޅިފަ، އެއީ އެންމެންނަށް ފެންނަ ޕްލޭނެއް ގޮތަށް މިކަން އޮތިއްޔާ. މިހާރު ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް މި ފާހަގަވާ ކަމެއް، ގައުމީ ތަރައްގީގެ ޕްލޭނަކީ ގައުމީ ބޮޑު ސިއްރެއް ހަމަ. އިނގޭތަ؟ މި ޅެމުގެ މާނަ މި ޅެންވެރިޔާގެ ބަނޑުގަ މި އޮވެޔޭ ބުނާހެން، މި ގައުމުގެ ތަރައްގީގެ ޕްލޭން މި އޮންނަނީ ޕްލޭނިން މިނިސްޓަރގެ މި ބަނޑުގަ ނޫނީ ވިސްނުންފުޅުގަ. މަޝްރޫއު އައިސް ނުފަށަނީހެއް ހަމަ އެއްވެސް ވަރަކަށް އަޅުމެންނަކަށް އެ ވާހަކައެއްވެސް ނުދެކެވޭ. ދެން ރަށްރަށުގަ މި ހެދޭ ތަރައްގީގެ ޕްލޭނާ ގައުމީ ތަރައްގީގެ ޕްލޭނާ ނުގުޅޭ ކަމަށް ވަންޏަކާ ގައުމުގެ ތަރައްގީ އެއްމިސްރާބަކަށެއް ނުދާނެ. އެއްމިސްރާބަކަށް ގެންދެވޭނީ މިދެންނެވި ގޮތަށް އެންމެންނަށް އެއްބަސްވެވޭ، އެންމެންނަށް ފެންނަ ޕްލޭނެއް އޮވެގެން. އެކަން އެބަ ކުރަންޖެހޭ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. މި ގައުމީ ތަރައްގީ ޕްލޭނެއް އެކުލަވާލުމުން އޭގެ މި ނިކުންނަ ނަތީޖާ އިނގޭތޯ؟ އެ ހަމަ ސުޖާވެސް ތި ފާހަގަ ކުރެއްވިހެން އޭރުން މި އެންމެ 1 އަހަރު ދުވަހަކަށް ނޫނީ 5 އަހަރު ދުވަހަކަށް ހަދާލެވޭ އެއްޗަކަށް ނުވާނެ. އަދި ހާއްސަ ގޮތެއްގަ ގާނޫނެއް އެކުލަވާލެވިއްޖިޔާމުން އެއީ އަޅުގަނޑުމެންނަށް މި ދުރު ރާސްތާ ގައުމު އޭގެ ޒާތުގަ އެކު އެކީގަ ތަރައްގީވެގެން ދާނެ އެ ނިޒާމު ކަމުގަ ވާނެ. އަދި ހަމަ އެއާއެކުގަ މި ތަރައްގީގެ ޕްލޭނެއް، ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލެވިއްޖާމުން މިހާރު ރަށު ފެންވަރުގަވެސް އަދި ސަރަހައްދީ ފެންވަރުގަވެސް ގައުމީ ފެންވަރުގަވެސް ވަސީލަތްތަކާ އަދި ހިދުމަތްތައް ވެސް ބަހާލެވިގެން ދާނެ. އެކަންކަން ހަމަ މި ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހަމަ ދެން އެއާއެކީގަ މި ޕާޓީތަކުގެ މެނިފެސްޓޯ ހަދާއިރުވެސް މި ޕްލޭންއާ އެއްކީލަ ކުރެވިގެން ދާނެ ދެއްތޯ؟ މި ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ. ނާޒިމާ އެއްޗެއް ވިދާޅުވުން. އޯޑިއަންސް އެއްވެސް ހިޔާލެއް ހުށަހަޅަން ބޭނުމިއްޔާމު އަތް ހިއްލާލުމަށް އަޅުގަނޑު ފުރުސަތު ދޭނެ. އާދެ. އަބްދުﷲ ޝަކީބް އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް އިނގޭތޯ އަބަދުވެސް މީގެ ޕްލޭނެއް އޮންނަ ކަން އެބަ އެނގޭ. ދެންމެ ވާހަކަފުޅު ދެއްކެވިހެން. އެކަމު އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން އިނގޭތޯ އަޅުގަނޑުމެން އެ ތަންކޮޅެއް މައްޗަށް ދާންޖެހޭ. އިނގޭތޯ މައްޗަށް މިދެންނެވީ އާދަޔާ ޚިލާފު މައްޗަށް ދާންޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖެއަކީ ނިސްބަތުން ބަލާއިރު ވަރަށް ކުޑަކުޑަ ގައުމެއް، ކުދިކުދި ރަށްތަކެއް އޮތް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ޕްލޭން ހަދާއިރު ގިނައިން ހަދާ ހުންނަތަން މި ފެންނަނީ ކޮންމެސް ރަށެއް ބޮޑުކޮށްފަ، ކޮންމެސް ކަމެއް ކޮށްފަ، އެތާ ކޮންމެސް ކަމެއް ކުރަން. އެކަމު އެއީކީ ތި ވިދާޅުވާހެން އެ ކޮންމެ އަހަރަކު ކޮންމެ 5 އަހަރުން ވެސް ބަދަލުވެ އެ މިއެއް ނޭނގެ އިނގޭތޯ؟ އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ވިއްޖެ އިނގޭތޯ؟ މި ކުދިކުދި ކޮންމެ ރަށެއްގަ ގާނޫނެއް އެބަ ހަދަން ޖެހޭ، ކޮންމެ ރަށެއްގަ އުޅޭނީ ކިތައް މީހުންތޯ؟ ކޮންމެ ރަށެއްގަ ގެންގުޅެވޭނީ ކިތައް މީހުން އުޅޭ ކަމަށް ވެއްޖެ، އެއީ ކިތައް ވެހިކަލްތޯ ނޫނީ ވެހިކަލް ގެންގުޅެން ވޭތޯ؟ މިސާލަކަށް ދަންނަވަންޏާ ވިލިނގިލި މާލެ ކާރި. އަޅުގަނޑު މާލޭގެ މިހެން ހުރިހާ ވެހިކަލް ގެންގުޅޭ ރަށަކު ނުގެންގުޅޭތޯ އެއްޗެއް. އެހެން ގަވާއިދެއް ހަދައިގެން ގާނޫނެއްގެ ތެރެއިން ކަމެއް ކުރަންޏާ ވާނެ. އޭރަށް އަޅުގަނޑުމެންނަށް މިއުޅެނީ ދިވެހިރާއްޖޭގެ ކޮން ރަށަކަށްތޯ އަޅުގަނޑުމެން ދާނީ ނޭނގިގެން. ކޮބާތޯ އަޅުގަނޑު ދާންވާ ރަށަކީ؟ ރުއްގިނަ ރަށަކަށް އަޅުގަނޑު ބޭނުން ދާން އިނގޭތޯ؟ އެކަމަކު އެ ރުއްގިނަ ރަށެއް ނެތް މިހާރަކު. ރުއްތަކާ އެއްޗެހި ކަނޑައިގެން މިގޮތަށް ހަދާ ހެދި އެއްޗެއް ހަދައިގެން ޖަނަރޭޓަރު ކާރީގަ ގެ ނާޅާށޭ ބުނެފަ އަޅުގަނޑު މި އޮންނަނީ ޕްލޭނެއް ހަދާ. އެކަމު ކައުންސިލަށް އަންނަ މީހާ ގޯއްޗެއް ބޭނުންވީމަ، އޭނަ ބޭނުންވާ މީހާ އަނެއްކާ ކައުންސިލް އިންޖީނުގެ ކާރިން ދެނީ. އިރުކޮޅަކު އަނެއްކާ އިންޖީނުގެ ނަގާ ދުރަށް. އެހެންވެ މިދެންނެވީ އަޅުގަނޑުމެން ހަމަ ގާނޫނު ތެރެއިން ހަދަން ޖެހިއްޖެ. ރަށްރަށް ފުރުނީމާ ޖެހިގެން އޮންނަ ރަށަށް ދާގޮތަކަށް އިނގޭތޯ ގާނޫނެއް ހަދަންވީ. އަޅުގަނޑަށް ފެންނަގޮތް މިދެންނެވީ. ދެން އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ކޮންމެހެން ގޭގެ އެއްގެ އަނެއްގެ ޖެހިގެން ފާރު ރާނައިގެން ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ޔުނީކް ބައެއް. ދުނިޔޭގަ ޚާއްޞަ ބައެއް މީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން އިނގޭތޯ ހަމަ ގެތައް ހުންނަން ޖެހެނީ ވެސް މި ދުރުދުރުގަ އިނގޭތޯ. އަތިރިމަތީގަ އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ގެސްޓުން އުޅޭ ގޮތަށް. ދެން އެ ގެންނަން ޖެހެނީ. އަޅުގަނޑުމެންނަކީ ވެސް އަޅުގަނޑުމެން ވިސްނާލާ، އަޅުގަނޑުމެން އެތަންތާ އުޅެވޭނެ އޭރަށް. މި ރަށްރަށް ނުޖެހޭ ހިއްކާ، ތޮށިލާ، ވަރަށް ބޮޑުކޮށް ހަދާކަށް އިނގޭތޯ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. އެ ބައިވަރު ރަށްރަށް އެބަހުރި ކޮންމެ އަތޮޅެއްގައި. އަޅުގަނޑުމެން ބޭނުންވާ ތަންތާ އުޅެން ފަށަންވީ އެހެން، އެހެން ނޫނީ އަޅުގަނޑުމެން އެތާ ކޮންމެސް އެއްރަށަކަށް ދާންވީ. އިނގޭތޯ؟ އެ ކޮންމެސް އެއްގޮތަކަށް ނިންމަންވީ. އޭރަށް މި ދަތުރުފަތުރުގެ ވެސް ވަރަށް ހަރަދު ކުޑަވާނެ، އެހެން ކަންތައް ހަރަދު ކުޑަވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ ގޮތެއް ނިންމަން. އަޅުގަނޑުމެންނަށް އަމިއްލަ ރަށްރަށުގަ ތިބޭ މީހުންނަކަށް ގޮތެއް ނުނިންމޭ. އެ ޕްލޭނެއް ހަދަން ޖެހެނީ މި ރަނގަޅު ތަޖުރިބާކާރު ބަޔަކު. ރާއްޖޭ މީހުން ހެދޭނެ އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް ފެންނަ ގޮތް. އަޅުގަނޑަށް ފެންނަނީ ހަމަ ކުޑަ ރަށްރަށުގަ ވެސް އުޅޭ ރަށެއްގަ ވެއްޖާ، އެ ދޭތެރެއިން ވެސް ފެން ދެމޭ ގޮތަށް އޮވެފަ އެތަންތާ މީހުން އުޅެ ސިއްހީ ގޮތުން ރަނގަޅުވާނެ، މަހެއް ބާނަން ވިޔަސް ފަސޭހަވާނެ، އުޅެން ވެސް ފަސޭހަވާނެ. އަނެއްކާ އަޅުގަނޑު ބޮޑުވާނެ އެގޮތަށް. އަނެއްކާ ޓޫރިސްޓުން އިނގޭތޯ މި ބޮޑެތި ގައުމުތަކު، ބޮޑެތި ފަސްގަނޑު އޮންނަ ގައުމުތަކު އެމީހުން މޫދު ހޯދަން ވެސް، ކޯރެއް ހޯދަން އެތައް ވަރަކުން ގޮސް އެ އުޅެވެނީ. އެހެންވީމަ އަޅުގަނޑު ޔުނީކްކޮށް ދުނިޔޭގަ އުޅެން އިނގޭތޯ. ގެތައް ހަދާ، ދެން އަޅުގަނޑު މިހެން ދެންނެވީމަ އެނގިވަޑައިގަންނަވާ ތިބޭފުޅުން ވެސް ގެތައް ހަދާފަ ހުރި ގޮތަށް. މާ ބޮޑު ބޮޑު ރަށްރަށުގަ ނުޖެހޭ ބޮޑެތި ބައިބައި ގެ ހަދާ. އަޅުގަނޑު އަބަދު ވަކާލާތު ކުރާ ކަމެއް ބޮޑެތި ރަށްރަށުން ކީއްވެގެންހޭ ބޮޑެތި ގޯތި ނުދޭންވީ. މިސާލަކަށް 5000 ގޯތި އިނގޭތޯ. އަޅުގަނޑު ޕްރައިމަރީއެއްގަ މަސައްކަތް ކުރިން އިނގޭތޯ މިދިޔަ ފަހަރު. އަޅުގަނޑު އެމީހުންނަށް ބުނެދިނީ އަޅުގަނޑު މަޖިލީހަށް ދެވިއްޖެ އަޅުގަނޑު ކުރާނެ ކަމަކީ، ތިބޭފުޅުންނަށް ބިން ބޮޑު ގައުމެއް، ބިން ބޮޑު ތަނަކަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. އެކަމު ބިން ބޮޑު ތަނެއްގަ އެމީހުންނަށް 5000 އަގު އަކަފޫޓުގެ ގޯއްޗެއް ދީފަ، އެމީހުންނަށް މަޖުބޫރު ވާނެ އެ ގޯތީގަ އެމީހުން ކާބޯ ހާ އެއްޗިހި ހައްދަން 1000 އަކަފޫޓު. 1000 އަކަފޫޓު އެމީހުންނަށް ހެދޭ ކަމަށްވިއްޔާ ގާނޫނީ ގޮތުން ވިޔަފާރި ގާނޫނު ދަށުން އެމީހުން ޖެހޭނެ ޓެކްސް ދައްކަން ވެސް. އިނގޭތޯ، އެމީހުންނަށް އިންކަމެއް ދައްކަން ޖެހޭނެ. އިންކަމަކާއެކު 1000 އަކަފޫޓު މަދުވެގެން އެމީހުންނަށް މި ދަނޑުވެރިކަން ކުރެވޭ ކަމަށް ވެއްޖިއްޔާ، އެމީހުން ޖެހޭނެ ގާނޫނު ތެރެ ވަދެވޭ. މިހާރު އޮތް ގާނޫނު ތެރެ، ވިޔަފާރި ގާނޫނު ތެރެ. އެމީހުން ޖެހޭނެ އޭގެ އެއްޗެއް ދައްކަން ވެސް. އެހެން އެގޮތަށް ބޮޑު ގޯއްޗެއް ދީފި. ދެން އެ ގޯތި އެމީހާ މި ދެނީ ބިން އޮތް ތަނަކުން. ބައްލަވާ މިހާރު އެންމެ ބިން ބޮޑު ތަނުން ވެސް 2000 އަކަފޫޓެއް ލިބެނީ. އެ 2000 އަކަފޫޓުގަ އިނގޭތޯ ތިން ކުދިން ގޮވައިގެން ބޮޑު ކުރަން އުނދަގޫވާނެ. އެތާ އެތެރޭގަ ނޯވޭ ދުވާނެ ތަނެއް ވެސް. މި ހަމަ މާލޭގެ ގޮތް ޕިޗު ބާރުވެފަ. އެ ރަށްރަށް ރާއްޖެ، ރަށްރަށް ތެރޭގަ، އަތޮޅުތަކު ތެރޭ، ރާއްޖެ ތެރޭގަ އަޅުގަނޑު ދެން ރާއްޖެތެރެ ކިޔަނީ އަޅުގަނޑު ކިޔާ ގޮތް އިނގޭތޯ. އެގޮތަކަށް އަޅުގަނޑު ބޭނުން ރާއްޖެތެރެ ކިޔަނީ. ރާއްޖޭގެ އެތެރެ އިނގޭތޯ. އޭގެ މާނައަކީ އޭގެ ދެރަކުރާކަށް ބުނާ އެއްޗެއް ނޫން އެއީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް މި ބަހުގެ މީހުން ވިދާޅު، ބައެއް ބޭފުޅުން ރާއްޖެތެރެ ވިދާޅުވާނެ، ހަމަ ރާއްޖެތެރެ ކިޔަން ޖެހޭނީ އިނގޭތޯ އަޅުގަނޑު. ދެން އެހެންވީމަ، ރާއްޖެ ތެރޭގަ އެ ގެތަކާ އެއްޗެހި ހެދެންވީ ޔުނީކްކޮށް އިނގޭތޯ. އެމީހުން ދިރިއުޅެންވީ ޔުނީކްކޮށް. މާލޭގަ މިއޮތް ގޮތަށް އަޅުގަނޑު ގެއަޅާ، މާލޭގަ މިއޮތް ގޮތަށް ގެތައް ހަދައިގެން، އެމީހުން އެރަށުގަ ފާރު މި ނުފެންނަ ވަރަށް ރާނައިގެން އުޅޭކަށް ނުޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ޔުނީކްކޮށް ހެދީ އަޅުގަނޑު ގެސްޓުން، ޓޫރިސްޓުން އައިސް ބަލަން ބޭނުން އަޅުގަނޑުމެން އުޅޭ ގޮތް. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބަލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑުމެން އަނެއް މި ވަރަށް ބޮޑަށް މާފް ކުރައްވާ. މި އަޅުގަނޑުމެން ކޮމެންޓްތައް ކުރުކޮށްލަން ބޭނުންވާތީ. އެހެންވީމަ އަޅުގަނޑުމެން ކްރިއޭޓިވް ޕްލޭނެއް ހަދާލަން އިނގޭތޯ. އެއީ ކުރުކޮށްލަން. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، މި ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް މި ދަ ޑިމޮކްރެޓްސުން އެކުލަވާލާފަ އޮތް، މިހާރު ތިބޭފުޅުން ވިސްނުން ކިހިނެއްތޯ ލާމަރުކަޒީ ގާނޫނުތަކާ އެއްޗެހި ހަދާ ތިބޭފުޅުންގެ ސިޔާސަތަކީ ކޮބާތޯ، ދަ ޑިމޮކްރެޓްސުންނާ ހިއްސާކޮށްލީމާ މިގޮތަށް ފޯރަމްގަ އަޅުގަނޑުމެންނަށް ކޮމެންޓްސް ދޭން ވަރަށް ފަސޭހަވާނެ. ހަމަ އޮން ޓޮޕް އޮފް އަވަރ ހެޑް މިގޮތަށް ހެދީމާ ވާނެ ގޮތަކީ ދެން ވަރަށް ގިނަ ދިގު ދާނެ ދެއްތޯ ވާހަކަ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ސިޔާސަތުތައް ނޭނގޭތީވެ. ދެން އަޅުގަނޑުމެން ތިބޭފުޅުން ދެއްކި ވާހަކައެއް ބިނާކޮށް އެއްޗެއް ބުނަންޏާމުން އަޅުގަނޑުމެން ހިޔާލަކީ ކުރީގަވެސް 2008ގަވެސް ހަތް ޒޯނަކަށް ބަހާލާފަ ތަރައްގީ ކުރަން މަސައްކަތް ކުރުން ބޮޑެތި ރަށްތައް އިނގޭތޯ. ދެން އަނެއް ކަމަކީ، ދިވެހިރާއްޖޭގަ އޮވޭ މިނިސްޓްރީ އޮފް ޕްލޭނިން ކިޔާ ބައެއް އިނގޭތޯ. ހަމަ ބޮޑު މިނިސްޓްރީއެއް. އެ މިނިސްޓްރީން ވަރަށް ފުޅާކޮށް ދިވެހިރާއްޖޭގެ ޕްލޭނިންތައް ލިޔެ ކަންތައްތައް ކޮށްފަ ހުންނަނީ އިނގޭތޯ ކޮންމެ އަހަރަކު ވެސް. ދެން މި ކޮންމެ ފަހަރަކު ވެރިކަން ބަދަލުވާއިރަށް، ވެރިން ވަޑައިގެން ބޭފުޅުންގެ މެނިފެސްޓޯ ހަދާއިރުގަ މި ސްޓޭކްހޯލްޑަރސްއާ މި ކޮލަބްރޭޓެއް ނުވޭ. އެހެންވީމަ ކިހިނެއްތޯ ދެމެހެއްޓެނިވި ތަރައްގީއެއް ގެނެވޭނީ؟ މި އެކްސްޕަރޓް ޕްލޭނިން ކިޔަވައިގެން ތިބޭ މިނިސްޓްރީތަކުގެ ބޭފުޅުން، އެބޭފުޅުންނާ އަޅުގަނޑުމެން ޖެހޭނެ ވާހަކަ ދެކެވެން. އެބޭފުޅުންގެ ޕްލޭންތައް އަޅުގަނޑުމެންނަށް ފެންނަން ޖެހޭނެ. ކޮންމެ ޕާޓީގެ ބޭފުޅުންނަށް ވެސް ފެންނަން ޖެހޭނެ. އަދި އަތޮޅުތަކުގަ ތިބޭ، އަތޮޅުތަކުގަ ހުންނަ ރިސޯޓުތައް އިނގޭތޯ؟ އެ ރިސޯޓުތައް ވާނެ. އެހެން އެ ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ އިނގޭތޯ ލާމަރުކަޒީ ގާނޫނު. މި ގާނޫނަކަށް ވެސް ވެގެން މިކަން ވާނެ. ކިތައް ޒޯނުތޯ ތިބޭފުޅުން ތަރައްގީ ކުރަން. މުޅި ދިވެހިރާއްޖެ އެއްކޮށް ތަރައްގީ ކުރަން. އެކި ވަރަށް މަދު މީހުން އުޅޭ ރަށްރަށް ވެސް އެބަހުރި ދެއްތޯ. އެއްފަސްކޮށްގެންނާ މިގޮތުން ބަލަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ ތިބޭފުޅުން ތި ސިޔާސަތުތައް ކަނޑައަޅުއްވާއިރުގަ އަޅުގަނޑުމެންނަށް އެ ހިއްސާކޮށްލީމަ އަޅުގަނޑުމެންނަށް މިތަނަށް އައިސް ދެން އެއަށް ކޮމެންޓްސް ދެވޭނެ. އަޅުގަނޑުމެން ވެސް ރިސާޗް ހަދައިގެން އޭރު މިތަނަށް އަންނާނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ޗެއާޕާސަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާފަ ޕާސް ކޮށްލާނަން މައިކް އިނގޭތޯ. މި ސިޔާސަތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލާނެ. އޭގަ ކިޔާދެއްވަން. ދެން މި ޝަކީބް ފާހަގަކުރެއްވި ވާހަކައަކާ ގުޅިގެން މިހާރު ވިލިގިލީގެ ވާހަކަ ވިދާޅުވެއްޖެ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް މި ދަންނަވާލަނީ އިނގޭތޯ. މިހާރު މާލެ ސަރަހައްދު ވިލިމާލެ އިނގޭތޯ. ވިލިމާލޭގަ މި ކައުންސިލްގަ މިހާރު އޮތް ކައުންސިލްގެ މެޖޯރިޓީ، ޕީޕީއެމް މެޖޯރިޓީ ކައުންސިލެއް. ދެން އޭރުގަ މިހާރުގެ ކައުންސިލަށް މިހާރު ޕީޕީއެމް މެމްބަރެއް ނޫން. އެކަމަކު ހުންނެވި އިރުގަ ހަމަ ކައުންސިލަށް ހުށަހެޅުއްވި ވިލިމާލޭގަ އެބޭފުޅާ ވިދާޅުވަނީ ވަރަށް ގިނަ މި ފަރާތްތަކުން އެދޭ 10 ބުރީގެ އެއަށް އިމާރާތް ކުރުމުގެ ހުއްދަ. އެކަން އަޅުގަނޑުމެންނެއް ގަބޫލެއް ނުކުރަން. އެތޯ އަޅުގަނޑުމެން އޭރުގަ އެމްޑީޕީގަ ތިބިއިރުގަ ވެސް އަޅުގަނޑުމެން އެ ކަމަކަށް ތާއީދެއް ނުކުރަން. ދެން އެތަނުގަ ފްލެޓް އެޅުން އެވެސް އަޅުގަނޑުމެން ތާއީދު ކުރާ ކަމެއް ނޫން އިނގޭތޯ. މިހާރު ބިން ބޮޑު ތަންތަނުގަ ފްލެޓް އަޅަންވީ. އޭރުން ވިލިމާލޭގެ މީހާ ވެސް ހަމަ އެ ފްލެޓަށް މި އެހެން މީހުން ކުރިމަތިލާ ގޮތަށް ކުރިމަތިލާފަ އޭނަ އެތަނުން ދިރިއުޅުން ބަދަލު ކުރައްވަންވީ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތަކީ. ދެން އެހެން އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެކަ ރައްޔިތުން ބޮޓޮމް އަޕް އެޕްރޯޗެއް ގޮތަށް އަޅުގަނޑުމެން ދެކެނީ. ރައްޔިތުން އެދެނީއޭ ކިޔާފަ އަންނަ ކަންތައްތައް. އެހެން ވިޔަސް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ސަރުކާރުން ނިންމަވާފަ އޮތީ ވިލިމާލެއަކީ ވަކި ގޮތަކަށް ޑިވެލޮޕް ކޮށްފަ އޮތް ތަނެއްގެ ގޮތުގަ މި އޮތްހާ ދުވަސް އެތަނުގަ ފައިމަގު ގުޅުމާ އެކަހަލަ ކަންތައްތައް. އެހެން އެ ކަންތައްތައް އެގޮތަށް ބޭއްވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެން އެގޮތަށް ކަނޑައެޅީ. ދެން އެ ނޫން ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އެހެން ތަނަކަށް ހަމަ ދާންވީ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. އިނގޭތޯ؟ ދެން އެހެން ވާހަކަތަކަށް މި އަލައިކާ އަދި އިޝާރާތް ކޮށްލައްވާނެ. ޝުކުރިއްޔާ. ނާޒިމާ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރަން. އެ ތަނެއް ޕްލޭން ކުރެވިފަ އިންނަންޏާމު އެ ޕްލޭނަކާ އެއްގޮތަށް އެތަން އާރާސްތު ކުރުން ދެއްތޯ ސުޖާ. ދެން މި އިޝާން ވިދާޅުވިހެން އަޅުގަނޑުމެން ވެސް މިވަގުތު ހަމަ ވިސްނުންތަކެއް އިނގޭތޯ މި ގެންގުޅެނީ. މި އަދި އަޅުގަނޑުމެން މި ސިޔާސަތު އެކުލަވާލަން ވެގެން ތިބޭފުޅުންނާ މި މަޝްވަރާތަކެއް މި ކުރަމުން މި ދަނީ އިނގޭތޯ. އެހެން އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ގެންގުޅޭ ބައެއް ވިސްނުންތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އެގޮތުން އެންމެ ފުރަތަމަ ވިސްނުން އަޅުގަނޑުމެން ދެންމެ މި ހިއްސާކުރީ އެ ގައުމީ ތަރައްގީގެ ދުރުރާސްތާ ޕްލޭނެއް އެކުލަވާލުން އަދި ނެޝަނަލް ޑިވެލޮޕްމަންޓް، އެއީ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނެއް ގޮތުގަ އަދި ނެޝަނަލް ޕްލޭނިން އޮތޯރިޓީ ގާއިމް ކުރުން ދެއްތޯ. ދެން އޭގެ ފަހުގަ މި ނެޝަނަލް ޕްލޭނިން އެކްޓެއް މި ގާއިމް ކޮށްފަ. ދެން އަޅުގަނޑުމެން މި ވިސްނަނީ ޑީކޮންސެންޓްރޭޓް ކުރަން. އެ ޑީކޮންސެންޓްރޭޝަންގެ ސިޔާސަތެއްގެ ތެރެއިން އަރބަން ސެންޓަރުތަކެއް ތަރައްގީ ކުރެވި، ބަޖެޓުގެ އިތުރުން މަސައްކަތާ މީހުންނާއި މުވައްޒަފުންނާއި އިމާރާތްތަކާއި އަދި ބާރުތައްވެސް ބަހާލުން. ޓޯޓަލީ ހަމަ ލާމަރުކަޒީ ކުރުން މި ހުރިހާ ކަމެއް ވެސް. އަދި މާލެއިން ބޭރަށް މި ސަރަހައްދުތަކަށް ހިޖުރަކުރާ ފަރާތްތަކަށް ސެޓަލްމަންޓް އެލަވަންސާއި ހައުސިން ސްކީމެއް ތައާރަފް ކުރުން. އެއީ މިވަގުތު ހަމަ އަޅުގަނޑުމެން ގެންގުޅޭ ވިސްނުމެއް. ދެން އެންމެ މުހިންމު އެއްކަމަކީ އަޅުގަނޑުމެން ބޭނުންވޭ އެބަ ލިވަބަލް ސިޓީސްތަކެއް ގާއިމް ކުރަން ރާއްޖޭގެ އެކި ތަންތާގަ. އެގޮތުން ޑީކޮންސެންޓްރޭޓް ކުރުމަށް އަޅުގަނޑުމެން މިހާރު މި ވިސްނަނީ މިތަން މި ބޭފުޅުން އެނގިލައްވާނެ މިހާރުގެ ހާލަތަކީ މާލެ މިއޮތީ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ. ހުރިހާ ހިދުމަތްތަކެއް މި ލިބެނީ މާލެ. އެހެންވީމަ މިތަން މިހާ ބޮޑަށް ތޮއްޖެހި އަނެއްކާވެސް މިތަނުގެ އިތުރު ވަސީލަތްތައް ގާއިމް ކުރަންޏާމު މިތަން ހަމަ އިތުރަށް ތޮއްޖެހެމުން ދާނެ. އެހެންވީމަ މުޅި މިކަހަލަ ލިވަބަލް ސިޓީސްތަކެއް ގާއިމް ކޮށްފަ ދެންމެ މި ދެންނެވިހެން އިންސެންޓިވްތަކެއް ދީ އެހެން ސަރަހައްދުތަކުގަ މި ސިޓީސްތަކެއް ގާއިމް ކުރުން. ސުޖާ، އެއްވެސް އެއްޗެއް ނުކުރަން. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ލާމަރުކަޒީ ގާނޫނު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިންގޭނީ މީހުންނާ ވަސީލަތްތައް ލާމަރުކަޒު ކުރެވިގެން. މީހުން ލާމަރުކަޒު ކުރުމުގަ އަޅުގަނޑުމެންނަށް މި ގެންގުޅެވެނީ ވީހާވެސް ބޮޑަށް މާލެ މި އޮތް ތޮއްޖެހުން ކުޑަކުރަން، ރާއްޖޭގެ ސަރަހައްދީ ތަރައްގީގެ ޕްލޭންގެ ތެރޭގަ ސަރަހައްދުތަކެއް ކަނޑައަޅާފަ، އެ ސަރަހައްދުތަކަށް ވީހާވެސް ބޮޑަށް މީހުން ދިރިއުޅެން ދާނެ ގޮތްތަކެއް ކަނޑައެޅުން. އެކަމަށް ބޭނުންވާ ވަސީލަތްތަކަކާ، އެކަމަށް މީހުން ބާރުވެރި، އެކަމަށް މީހުން ހިތްޖެހޭނެ ކަހަލަ ކޮންމެސް ކަހަލަ ގޮތްތަކެއް މީގެ ތެރެއިން އަޅުމެން ގެންނަން އެބަޖެހޭ. މީހުން ދިޔައީމަ އެ ސަރަހައްދެއް، ސަރަހައްދެއްގެ ގޮތުގަ މި ހިނގަން ފަށާނެ. ސަރަހައްދެއް ގޮތުގަ ހިނގަން ފެށީމަ ލާމަރުކަޒީ ގާނޫނުގަ މިއޮތް ބާރުތަކުގެ ތެރެއިން އެ ސަރަހައްދުތައް، އެ ސަރަހައްދުގެ ގޮތުގަ ހިންގެން ފެށޭނެ. އެހެންވީމަ މީހުންނާ ވަސީލަތްތަކާ އެއްކޮށް ލާމަރުކަޒު ކުރެވެން ޖެހޭ. އެކަން ކުރެވޭނީ މިދެންނެވި ސަރަހައްދުތައް ތަރައްގީގެ ޕްލޭނެއްގެ ތެރޭ، ގައުމީ ތަރައްގީގެ ޕްލޭނެއްގެ ތެރޭގަ ފާހަގަވި. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރަތަމަ އަޅުމެން ކުރަންޖެހޭ ކަމަކީ، ގައުމީ ތަރައްގީގެ ޕްލޭން ކަނޑައަޅާފަ، އެ ޕްލޭންއާ އެއްގޮތަށް ދެންހުރި ތަރައްގީގެ ވާހަކަތައް ދެއްކުން. އޭގެ ތެރެއިން އެ ސަރަހައްދުތައް ހިންގަން އަޅުމެން މި ކަނޑައަޅާ ވިސްނުން އެ ލާމަރުކަޒު ކުރުމުގެ ވިސްނުމަށް. އެހެންވީމަ، އެ ދެބައި އެކު އެކީގަ ނުދާ ކަމަށް ވަންޏާ ހަގީގީ ލާމަރުކަޒީ ގާނޫނެއްގެ ބޭނުން އަޅުމެންނަށް ނުހިފޭތަން މިދަނީ. މި ފެން އޮތްތަނަށް މަސް ދާނީ ބުނާހެން ހަމަ އެ މާލޭގެ ހުރިހާ ވަސީލަތްތަކެއް މިތަނަށް އޮތީމަ ހުރިހާ އެންމެންވެސް އައިސް މިތަނަށް ތޮއްޖެހި މި ދަނީ. އެ ތޮއްޖެހުން ކުޑަކުރެވޭނެ ގޮތަކަށް ގައުމީ ތަރައްގީގެ ޕްލޭން އެ ސަރަހައްދުތަކަށް ބަހާލައިގެން ތަރައްގީ ކުރުން. ހަމަ މި ކުޑަކުޑަ އެއްޗެއް އަޅުގަނޑު އެދިކޮށްލަން ބޭނުންވޭ. ޝުޖާ ވެސް ވިދާޅުވިހެން ތަނެއް ތަރައްގީ ކުރުމަށްޓަކާ ޕޮޕިއުލޭޝަނެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ދެންމެ އިޝާން ވެސް ފާހަގަކުރެއްވިހެން ބައެއް ރަށްރަށުގަ ހަމަ ވަރަށް މި އިނގިލިން ހަމަ ގުނާލެވޭހާ މި މަދު މީސްކޮޅެއް އެބައުޅޭ. އެހެންވެ އެފަދަ ތަންތަނުގަ މި ވަސީލަތްތައް ގާއިމް ކުރުމަށާ އަދި އެތަންތަން ތަރައްގީ ކުރުމަށް ވަރަށް ބޮޑެތި ޗެލެންޖަސް އެބަހުރޭ. އެހެން އަޅުގަނޑުމެން، ޝުޖާ ވިދާޅުވިހެން ވަރަށް އަހައްމިޔަތުކަން ދޭންޖެހޭ އެއްކަމެއް އެއީ ޕޮޕިއުލޭޝަން އިންކްރީޒް ކޮށްދިނުން އެފަދަ ތަންތާގަ. ދެން އެކަންކަން ކުރާނީ ކިހިނެއްތޯ؟ ދެން އެކަންކަން ކުރުމުގެ އެއް ވިސްނުން އެއީ އެތަންތަނަށް މި މީހުން އާބާދު ކުރުމަށްޓަކާ މި ސަރުކާރުން ވެސް އިންސެންޓިވް ދީ އެތަންތަނުގަ ދިރިއުޅެވޭނެ ގޮތްތައް މީހުންނަށް ހޯދާދިނުން. އޭރުން އެތަނަށް މީހުން އަމިއްލައަށް ހިޖުރަ ކުރަން ދާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެކަހަލަ ވިސްނުމެއް އަޅުގަނޑުމެން ދެއްތޯ؟ އަޅުގަނޑު އެއްކޮށްލާނަން މިހާރު. ޖުމްލަ ގޮތެއްގަ މާލެ ރަށްރަށުން ވެސް މީހުން މި އަންނަނީ ރަށްރަށުން ނުލިބޭ ހިދުމަތްތަކެއް ހޯދަން. މިސާލަކަށް ތައުލީމީ ފުރުސަތުތައް ނޫނިއްޔާމު ވަޒީފާގެ ފުރުސަތުތައް އަދި އޭގެ އިތުރުން ސިއްހީ ހިދުމަތްތައް ވެސް ލިބެން ނުހުންނާތީ މި އަންނަނީ. އެހެންވީމަ މިހާރު އަސްލު މާލޭގަ މި މުކަތާ ވަރަށް ޖަމާވެފަ ތޮއްޖެހިފަ މި އާބާދީ ސިޓީތަކަކަށް ބަދަލުކުރުން ޑިމޮކްރެޓްސްގެ ހިޔާލަކީ. އެހެންވީމަ އެ ތަންތަން އެ ރައްޔިތުން ބަދަލުވެ އެމީހުންނަށް ވެސް ވަރަށް ފަހި ދިރިއުޅުމެއް، ހިތްފަސޭހަ ފަހި ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތެއް މަގުފަހިކުރުން. އެހެންވީމަ އެއީ އަސްލު ވިސްނުމަކީ. އެހެންވީމަ އެތަންތަނަށް ތަޖުރިބާހުރި އިލްމީ އަދި ފަންނީ މީހުން އެތަންތަނަށް ދިޔުމަށް ބާރުއެޅުމުގެ ގޮތުން އިންސެންޓިވްސް ދީފަ ވެސް އަޅުގަނޑުމެންނަށް އެ އާއިލާތަކަށް އެކަހަލަ ފުރުސަތުތައް ހުޅުވާލެވިދާނެ. އެއީ ވިސްނުމަކީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އިރްޝާދު ކުރިއަށް ގެންދަވާ. ޔާ، އަނެއް، މަޑުކޮށްލައްވާ. އޮންލައިންކޮށް ބައިވެރިވާން އެއްވެސް ބޭފުޅަކު ހިޔާލެއް ހުށަހަޅާނަމަ ސުވާލެއް ކޮށްލަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީނަމަ، އަނެއް ހޭންޑް ރައިޒް ކޮށްލީމަ އަޅުގަނޑުމެން މިކޮޅުން ފުރުސަތު އަރުވާލަނީ. ހޭންޑް ރައިޒް ކޮށްލަދެއްވާ އިރު އަޅުގަނޑުމެން ފުރުސަތު އަރުވާލަނީ. ކުރިއަށް ވަޑައިގަންނަވާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކުރަމުން ސުވާލު ޖަވާބު ކުރުމަށް ކޮންމެސް ވަރަކަށް ތަފްސީލް އަޅުގަނޑު ދާން. ފުރަތަމަ އަޅުގަނޑު ސުވާލަކީ، މިހާރު ގާނޫނު އޮއްވާ މިހާރު ހުންނެވި ރައީސް ހަމަ ބޭނުންވާ ގޮތުން ހައްދަވަނީތޯ ވާވާތޯގެ އަނެއް ފަޅަށް ގޮސް ދެއްތޯ؟ އެ ކިހިނެއްތޯ އެކަހަލަ ކަންތައް ހުއްޓުވާނީ؟ ރައީސަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއް މިހާރު އޯވަރރައިޑް ކުރަނީ ކައުންސިލްއާ އަދި އެ ޕްލޭންގެ ގޮތާ ދެކޮޅަށް. މީ އެއް ސުވާލެއް. އެކަން ކިހިނެއްތޯ ހުއްޓުވާނީ؟ އެ ރައީސަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއް މިހާރު ހުންނެވި ބޭފުޅާ އެހެން މިކަން ހައްދަވަނީ. ވާވަތޮޅުގެ ފަޅެއް އޮވެ ވިއްކާލާނެ އަޅުގަނޑުމެންނަށް މި ދެއްތޯ؟ އެކަމު އަނެއް ކައުންސިލްގެ ވެސް އެހެން ނުވޭ. ދެން މި ތަކުރާރު ނުކޮށް ވާނީ. އަޅުގަނޑު ކުރީގެ ފަށަމުން ވެސް ބުނި ގޮތަށް އެންމެ މުހިއްމީ މި ލާމަރުކަޒީ ގާނޫނު ގަބޫލު ކުރާ ސަރުކާރު. އެއީ އެންމެ ފުރަތަމަ ފެށުމަކަށް ވާންޖެހޭ ހިސާބު. ދެން މިހާރު ވާވަތޮޅުގެ ކޭސްގަ އަޅުމެންނަށް މި ފާހަގަވާ މައްސަލަތަކަކީ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ނެތުން. އިނގޭތޯ؟ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އޮތްނަމަ ދުރާލާ އެއްކަލަ ފަޅަށް ވާނެ ގޮތް އޮންނާނީ އެނގިފަ. ދެއްތޯ؟ ނޫނީ ވާވަތޮޅު ތެރެއިން ކޮންމެ ސަރަހައްދެއްގަ މި އެ ވިދާޅުވާ ކަހަލަ މެގަ ޕްރޮޖެކްޓެއް އޮތަސް އޮންނާނީ ކޮން ސަރަހައްދެއްކަން އަޅުމެންނަށް އޮންނާނީ ފާހަގަވެފަ. އެ ތަރައްގީގެ ޕްލޭން ނެތީމަ އެކަން އެގޮތަށް އެ ހިނގަނީ. ހަމަ އެއާއެކު މި ސަރުކާރުގެ ތެރޭގަ ވެސް ނެތީ ޕްލޭނެއް އިނގޭތޯ. މިހާރު މި ސަރުކާރުގެ ތެރޭގަ ވެސް ޕްލޭނެއް ނެތޭ އަޅުން މި ދަންނަވަނީ ވާވަތޮޅުގެ އެ ފަޅުގެ ކަންތަކުގަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ އެއްކޮށް އަޅުމެން އެބަ ކުރަން މަސައްކަތެއް އެ ފަޅު ހިމާޔަތް ކުރަން ކުރާ މަސައްކަތެއް. އެއީ ސަރުކާރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ތެރެއިން ހިމާޔަތް ކުރަން އެކި އަތޮޅުތަކުން ކަނޑައަޅާ ސަރަހައްދުތަކުގެ ތެރެއިން ވާވަތޮޅު ހިމާޔަތް ކުރަން އެ މިނިސްޓްރީން ކަނޑައަޅާފައި ސަރަހައްދެއް އެއީ. ހަމަ އެ ސަރަހައްދު ވާވަތޮޅަށް ގެންނަ މެގަ ޕްރޮޖެކްޓެއް ހިންގަން އަނެއް މިނިސްޓްރީއަކުން ހަމަ އެތަނަށް އެހެން ޕްލޭނެއް މި ހަދަނީ. އެހެންވީމަ މި އުޅެނީ މުޅި ގައުމީ ތަރައްގީގެ ވިސްނުމެއް ނެތީމަ ވިސްނުން ލާހޫރެނީ ދެއްތޯ؟ ރީއްޗަށް ބުނަންޏާ ވިސްނުން ލާހޫރެނީ. މި ބޮޑު ފަޅެއް އޮތީމަ އެއްބަޔަކު ބޭނުންވަނީ އެތަނުގެ ފައިދާ، އަނެއް ބަޔަކު ފައިދާ މި ބޭނުންވަނީ ހިމާޔަތްކޮށްގެން އެ ދިގު މުއްދަތަކަށް ބޭނުންވާ ފައިދާ، އަނެއް ބަޔަކު މި ބޭނުންވަނީ ކުރު މުއްދަތެއްގަ އެ ވިޔަފާރި ބޭނުމަށް އެތަން ވިއްކާލައިގެން ހޯދަން ބޭނުންވާ ފައިދާއެއް ހޯދަން. އެހެންވީމަ އެ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ފުރަތަމަ ކަމަކަށް ހަމަ މިކަހަލަ ކަންތައްތައް ހުއްޓުވޭނީ މިހާރު މި ލާމަރުކަޒީ ގާނޫނުގެ ސިފައެއް ވަރަށް ފުރިހަމަޔަށް މިކަންތައްތައް ކުރަން އޮތް ގޮތެއް ބުނެދީފަ. ތަރައްގީގެ ބޭނުމަކަށް އަތޮޅަކުން ފަޅެއް ފަރެއް ފަޅުރަށެއް ބޭނުންވާ ކަމަށް ވަންޏާ އެ އަތޮޅެއްގެ ކައުންސިލްއާ މަޝްވަރާ ކުރަން. މަޝްވަރާ ކޮށްފަ އެ ރައްޔިތުން ރުހޭ ގޮތަކަށް އެކަން ކުރަން. އެކަމަކު މި ފެންނަނީ އެ ގާނޫނު ހިންގަން ބޭނުންނުވާ ސަރުކާރެއް އޮތީމަ ނޫނީ އެކަހަލަ ލާމަރުކަޒީ ވިސްނުމުގަ އޮތް ސަރުކާރަކަށް މި ސަރުކާރު ނުވާތީވެ އެޔަށް އެހާ ބޮޑަށް ތާއީދު ނުކުރެވޭކަން. އެހެންވީމަ އަޅުން ގަބޫލު ކުރަނީ ފުރަތަމަ ވިސްނުމަކީ ހަމަ މި ލާމަރުކަޒީ ގާނޫނަށް ތަބާވާ ނޫނީ އެ ވިސްނުން ގަބޫލުކުރާ ސަރުކާރެއް ހޯދަން އަޅުގަނޑު ކުރަން ޖެހޭ މަސައްކަތް. އަޅުގަނޑު ދެންވެސް އަޅުގަނޑު ހަމަ އެއްކޮށްލަން ބޭނުންވޭ އެ ވިދާޅުވި ކަމަށް. މިހާރު އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އަތޮޅު ކައުންސިލްތަކުގެ އިހްތިސާސް ވެސް ރަނގަޅަށް ކަށަވަރުވެފަ ނުވާކަން ދެއްތޯ؟ އެހެންވީމަ އެއީ އެއް ހައްލު ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ގެނެސްދެވޭނެ. މިހާރު މިސާލަކަށް ފަޅުރަށްތަކާ، ގުދުރަތީ ވަސީލަތްތަކާ، ދިރިހުރި ހުރިހާ މި ތަކެއްޗެއް މިލްކުވެރިކަން ހަމަ އަތޮޅަށާ ރަށަށާ ލިބިތީ އެކަން ކަށަވަރުކޮށްދިނުން. އޭރު ސުޖާ ވިދާޅުވާހެން މިހާރަށްވުރެ ބޮޑަށް އެކަން ކުރުމަށް މި އަތޮޅުގަ މި ލާހޫރި ދެއްތޯ އެކަން ކުރުމަށް މަގުފަހިވެގެންދާނެ. ދެން އަޅުގަނޑު ސުވާލަކީ މިހާރު ތަރައްގީ ކުރާއިރު ސްކިލް ޓެކްނިކަލް މީހުން އެކޮޅަށް އެޓްރެކްޓް ކުރަން. މިސާލަކަށް ޑޮކްޓަރުން، ނަރުހުން، ޓީޗަރުން. މިހާރު އޮތް ސިސްޓަމްގެ ތެރެއިން ބޭރު ޑޮކްޓަރެއް ދިޔައިމަ ޖޯޑެއް ނޯވޭ. އެ އިންސެންޓިވް ނޯވޭ. އެކަމަށް ދިވެހި ބޭފުޅެއް ވިއްޖެކަ ނޯވޭ. އަދި މިކަމާ އުޅެފި ޑޮކްޓަރަކަށް އެހެން ޓީޗަރަކަށް އެހެން ނަރުހަކަށް ވިއްޖެ ގޯނާ ކުރަނީ ވެސް. އިނގޭތޯ؟ އެކަން ނުކުރަން. އިނގޭތޯ؟ ދެން އެހެންމަ އެކަހަލަ އަނެއް ކަންތައް އެސެސްކޮށް ބަލާ ރަނގަޅު ކުރަން ސިސްޓަމެއް ބޭނުންވާނެ. މާލޭން ބޭރަށް މި ސަރަހައްދުން ބޭރަށް ހިޖުރަކުރާ ފަރާތްތަކަށް ސެޓަލްމަންޓް އެލަވަންސާ ހައުސިން ސްކީމެއް ތައާރަފް ކުރުމޭ މިވަގުތު އަޅުގަނޑުމެން މި ގެންގުޅޭ އެއް ވިސްނުމަކީ ތިކަމަށް. އޭތޯ އޭރު އަޅުގަނޑަށް ހީވަނީ އެކަލަ އެހެން ސިޓީސްތަކަށް މީހުން މޫވް ވާން، ނޫނީ އެހެން ސަރަހައްދުތަކަށް މީހުން މޫވް ވާން މޯޓިވޭޓް ވާން ކަންނޭނގެ. މިވަގުތަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެކަހަލަ ހާލަތް، އެކަހަލަ މި އެއްވެސް އިންސެންޓިވްއެއް ދޭ ތަނެއް. ދެން ހަމަ ނާޒިމާ ވެސް ފާހަގަކުރެއްވިހެން މިތަނަށް އެހެން ރަށްރަށުން އެހެން ސަރަހައްދުތަކުން މީހުން މި ޖަމާވަނީ ހަމަ ވަރަށް މަޖުބޫރީ ހާލަތެއްގަ. އެ ހަމަ ވަރަށް ބޭސިކް ނީޑްސްތަކެއް ފުލްފިލް ކުރުމަށްޓަކާ. އެހެންވެ، އެހެން ތަންތަނަށް މީހުން އާބާދު ކުރުމަށްޓަކާ ހަމަ މި އަޅުގަނޑަށް ހީވަނީ ހަމަ އިންސެންޓިވްސްތަކެއް ދީގެން މި އެބޭފުޅުންނަށް މި މިސާލަކަށް ހައުސިން ސްކީމް ފަދަ މި އެކި ކަހަލަ ސްކީމްސްތައް އެގޮތަށް ތައާރަފް ކުރެވިގެން ގޮއްސިއްޔާމު ތިކަމަށް ހަމަ ހައްލެއް ލިބިގެން ދާނެ. ނާޒިމާ އެބަތަ؟ އެންމެ މުހިއްމު ކަމަކީ އެތަންތަން ތަރައްގީ ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ހޯދުން. އެހެންވީމަ އެކަން ކުރުން އެއީ އަޅުގަނޑުމެން ހިމަނާލަނީ މިހާރު މާލޭ ވިޔަސް މާލޭ މިއޮތީ ވަރަށް ބޮޑަށް ކޮންޖެސްޓެޑް. އެހެންވީމަ މި އަނެއްކާ ވިދާޅުވިހެން ޑީކޮންސެންޓްރޭޝަން ސްކީމެއް ތައާރަފް ކުރަން. އެގޮތަށް އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން މީހުންނަށް މިފަދަ ހިދުމަތްތަކެއް ގާއިމް ކުރެވިގެން ގޮއްސަ ދެން އެ ބޭފުޅުންނަށް އެތަނަށް ހިޖުރަ ކުރެވޭނެ ގޮތްތަކެއް މަގުފަހި ކޮށްދެވިއްޖާމަ އަޅުގަނޑަށް ހީވަނީ މި ކާމިޔާބުވާނެ. ދެން މީކީއަކީ އެންމެ އަހަރެއް ދެ އަހަރަކުން ވާނެ ކަމެއް ނޫން. އެކަމަކު ދުރު ރާސްތާ ޕްލޭނެއް އެކުލަވާލުން މީ އަޅުގަނޑުމެން ހުށަހަޅާނެ ކަމެކޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު އެއްޗެއް އެޑްކޮށްލާނަން. މިހާރު އަޅުމެން މިރޭގަ މި އެކި ސުރުހީތަކަށް ބަހާލައިގެން ވާހަކަ ދައްކާތީވެ އަޅުގަނޑު ފެންނަނީ ދެން އިން މައުޟޫއަށް ނުވަތަ ދެން އިން ޚާއްޞަ ކަންކަން ވާނެ އަޅުގަނޑު މޫވް އޮން ކޮށްލަން. އެއީ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން މި އިޤްތިޞާދު ލާމަރުކަޒު ކުރުން އަދި ސަރވިސް ސެންޓަރުކޮށް، ރަށު ކައުންސިލްތަކުން އަނެއް މާލެއިން ލިބޭ މައިގަނޑު އަނެއް ހިދުމަތްތައް އެ ރަށްރަށުން ނުވަތަ އެ އަތޮޅުތަކުން ލިބޭ ގޮތަށް އަނެއް އިންތިޒާމް ކުރެވިގެން ލިބޭ ގޮތަށް ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުން. މި އަޅުގަނޑު އަނެއް ޕެނަލް އަރުވާލާނަން. އާދެ، ހަމަ ވަރަށް ރަނގަޅު އެއް ވާހަކަ ވިދާޅުވީ. އަޅުގަނޑުމެންގެ އެއް ވިސްނުމަކީ އިޤްތިޞާދު ލާމަރުކަޒު ކުރުން. އެގޮތުން މި ކޮމިއުނިޓީ ޓުއަރިޒަމް ހަމަ މި ބިލްޑް ކުރަން އެއީ އަޅުގަނޑުމެން ގެންގުޅޭ ވިސްނުމެއް. ދެން ހަމަ އެއާއެކީގަ ކޮމިއުނިޓީ ޑިވެލޮޕްމަންޓް ބޭންކުތަކެއް ސަރަހައްދުތަކަށް ބަހާލައިގެން އުފެއްދުން. އަދި ހަމަ އެއާއެކީގަ މި ސަރވިސް ސެންޓަރުތަކަށް ރަށު ކައުންސިލްތަކުން މިސާލަކަށް ރަށު ކައުންސިލްތަކަކީ މިހާރު ދެން ހަމަ ފެންނަނީ ވަރަށް އިދާރީ މަސައްކަތެއް ކުރާ ތަނެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެތަންތަނަކީ ސަރވިސް ދޭ ސަރވިސް ސެންޓަރުތަކަކަށް ބަދަލުކޮށްގެން އެތަންތަން ހިންގުން. ދެން އެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި އަޅުގަނޑުމެން މިވަގުތަށް އެންމެ އަހައްމިޔަތުކަން ދޭ އެއްކަމަކީ އިޤްތިޞާދު ލާމަރުކަޒުކޮށްގެން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެން ދެއްތޯ މި ތި ވިދާޅުވާހެން މި ޑީކޮންސަންޓްރޭޓް ކުރަން ނޫނީ ލިވަބަލް ސްޓޭޓް ސިޓީސްތަކެއް ގާއިމް ކުރެވޭނެ ގޮތަކީ އެއީ. އެއްވެސް ބޭފުޅެއްގެ ހިޔާލެއް؟ މި ދެންމެ ވިދާޅުވެއްޖެ ދެއްތޯ، މި ހިތްފަސޭހަ ދިރިއުޅުމެއް ދިވެހިންނަށް ހޯދާދޭން ދެއްތޯ. ދެން ވަރަށް ބައިވަރު ވަސީލަތްތައް ތި ބުނުއްވާހެން ހަމަ ރަށްރަށަށް ބޭނުންވާނެ އެ ހިތްފަސޭހަ ދިރިއުޅުން ހޯދާދިނުމަށްޓަކާ. އެހެން ނަމަވެސް މިހާރުން މިހާރަށް މި ސިޔާސަތުތައް ކަނޑައަޅުއްވާއިރުގަ މިހާރު ކައިރީގަ އެބަ ތުލުސްދޫ، މާފުށި، ހިންމަފުށި، ގުޅި، ގުރައިދޫ، ކާށިދޫ މިތަންތާގަ ވަރަށް ގިނަ ސަރަހައްދު، ވަރަށް ގިނަ ތަންތަން އެބަހުރި ވިއްކާފަ އިނގޭތޯ ގޯތި ދެވޭ ގޮތަށް ވެސް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، ތިބުނުއްވާ ހުރިހާ ފެސިލިޓީސްތަކެއް ގާއިމްކުރަން ވަގުތު ނަގާނެ. އެހެން ނަމަވެސް ދަތުރުފަތުރުގެ ނިޒާމް ވަރުގަދަ ކޮށްލާ، އެތަނަށް މީހުން، ހަމަ ވަރަށް ގިނަ މީހުން ބޭނުންވާނެ މި ތޮއްޖެހިގެން އޮންނަ މި މާލޭގަ އުޅޭކަށް ބޭނުމެއް ނުވާނެ. އެހެން ނަމަވެސް، ދަތުރުފަތުރުގެ ނިޒާމް ވަރުގަދަ ކޮށްލީމާ، ހަމަ ވަރަށް ގިނަ މީހުން މޫވް ކުރާނެ. އަދި އެ ވަރުގަދަ ކޮށްލީމާ ކުދިން ސްކޫލަށް ގެންނާކަށް މާ ގިނަ ވަގުތެއް ނޫން އެ ނަގަނީކީ. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެންނަށް މިހާރުން މިހާރަށް އަސްލު ކުރެވިދާނެ ކަންތައްތައް. ދެން އެންމެ ފީޒިބަލް ގޮތަކީ ހަމަ މި އަތޮޅުތަކަކަށް ބަހާލައިގެން، ޒޯންތަކަކަށް ބަހާލައިގެން މި ރަށްރަށް ތަރައްގީ ކުރުން. އިނގޭތޯ މީހުން މި މަދު މީސްމީހުން ހަމަ އެއްފަސް ކުރުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ކޮންމެ ރަށަކަށް ހަމަ ހޮސްޕިޓަލެއް، ކޮންމެ ރަށަކަށް ސްކޫލެއް، އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ދެން އެ ރަށުން އެއްފަސް ކުރާ އިރުގަ އެހެން ރަށަކަށް އެ ބޭފުޅުން ގެންނަން ކަމަށް ވަންޏާ، އެ ރަށެއްގެ ބޭފުޅުން ބޭނުންކުރިއްޔާ ގެންދެވޭނީ ދެއްތޯ. އެހެން ވެއްޖެ ކަމަށް އެމީހުން ވެސް ހުންނަންޖެހޭނެ ވަރަށް ބައިވަރު އިންސެންޓިވްސްތަކެއް އެ މޫވް ކުރުމުގެ. ދެން އަނެއްކާ އެ ރަށަކީ އެމީހުން އުޅެފަ އޮތް ރަށެއް ކަމަށް ވަންޏާ، އެ ރަށް ރިވެނިއު ބޭސްކޮށް ހަދަން ޖެހޭނެ. އެ އަތޮޅު ތަރައްގީވާއިރު އެ އެންމެން ގުޅުންވާހެން ކޮމިއުނިޓީ ކޮންމެސް އެއްޗެއް ލިބޭ ގޮތަށް. އޭރުންތާ އެ އެއްބަސް ވާނީ ވެސް ދެއްތޯ. އެމީހުންގެ ޖީބަށް ކޮންމެސް އެއްޗެއް އެ ރަށް ދޫކޮށްލާފަ ދިޔައިމަ އެމީހުންގެ ތަރިކަ މުދަލުން ލިބެން ޖެހޭނެ. އެ މި ގައުމަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ގައުމެއް. އެހެންވީމަ މި ބެހިގެން ދާންޖެހޭ ރައްޔިތުންނަށް ފައިސާ ވަކި ބައެއްގެ ޖީބުތަކެއް ނޫން ކުރަންވީ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް މި އިޤްތިޞާދު ލާމަރުކަޒު ކުރުމުގެ ވާހަކަ ދައްކާއިރު، މި ރާއްޖޭގެ ކޮންމެ އަތޮޅަކީ ވެސް ތަފާތު އަތޮޅެއް. ކޮންމެ އަތޮޅެއްގެ ވެސް މި ތަފާތު ގޮތަކަށް ކުރެވޭނެ ނޫނީ އޮތް ބައިވަރު ފުރުސަތުތަކެއް އެބައޮތް. އެހެންމަ އެ އަތޮޅަކަށް އެ ފުރުސަތުތައް އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނެ ގޮތް ހެދުމަކީ ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ މިހާރު މިއޮންނަނީ ހަމައެކަނި އިދާރީ ގޮތުން ދާއިރާތައް ލާމަރުކަޒު ކުރުން. މިއޮންނަނީ ހިންގުމުގެ ކަންތައްތައް މި އޮފީހަށް މުވައްޒަފުން ނެގުމާ، މި އެ އޮފީހެއްގެ އިދާރީ އޮނިގަނޑު ތައްޔާރު ކުރުމާ، އެ އޮފީހަކަށް ދައުލަތުން އެދޭ ބަޖެޓު ހަރަދު ކުރުމާ، މިކަހަލަ އިދާރީ ކަންތައްތަކެއް މި ހުންނަނީ ލާމަރުކަޒު ކުރެވިފަ. މިވަރަކުންނެއް ލާމަރުކަޒީ ގާނޫނެއް ނުހިނގާ. ލާމަރުކަޒީ ގާނޫނެއް ހިނގާނީ އިދާރީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ވެސް އެ ލާމަރުކަޒީ ބާރުތަކެއް އަތޮޅުތަކަށް ދެވިގެން. އެ އަތޮޅަކަށް އެނގެން ވާނެ އެ އަތޮޅެއްގަ ހުރީ ކޮންކަހަލަ ޕޮޓެންޝިއަލްއެއްކަން. ކޮންމެ އަތޮޅަކީ ލޯކަލް ޓޫރިޒަމްއަށް އެންމެ ބަސްކާ ނޫނީ އެންމެ ފަސޭހައިން ކަން ކުރެވޭނެ އަތޮޅުތަކެއް ނޫން، އަތޮޅަކަށް ވެސް ނުވެދާނެ. އެކަމަކު، ޖެހިގެން އަންނަ އަތޮޅު ވެދާނެ ވަރަށް ރަނގަޅަށް މަސްވެރިކަން ކުރެވޭނެ، މަސްވެރިކަމުގެ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް އޮތް އަތޮޅަކަށް، ނޫނީ ދަނޑުވެރިކަން ވަރަށް ރަނގަޅަށް ކުރެވިދާނެ އަތޮޅަކަށް، ބިން ބޮޑު ރަށްތަކެއް ހުރި އަތޮޅަކަށް ވެދާނެ. އެހެންވެއްޖިއްޔާ އެއީ ކޮންމެ އަތޮޅެއް ތަރައްގީވަމުން އެ އަންނަނީ ހަމަ ތަފާތު ޕްރޮޑަކްޓެއް ގޮތަށް، ތަފާތު ޒޯނެއް ގޮތަށް. އަޅުމެންނަށް އެބަ މިކަމުން އެބަ ފުރުސަތު ހުޅުވަދޭ އިޤްތިޞާދު ޑައިވަރސިފައި ކުރުމަށް ނޫނީ ސިންދަފާތު ކުރުމަށް އަޅުމެންނަށް ބައިވަރު ފުރުސަތުތަކެއް އެބަ ހުޅުވިގެން ދޭ. އެކަމަކު އެކަން އަޅުމެންނަށް ފާހަގަ ވާން މި ޖެހެނީ މިދެންނެވި ގައުމީ ތަރައްގީގެ ޕްލޭން އެ ވިސްނުމަށް އަޅުމެންނަށް ތަރައްގީ ވިސްނުމަށް ގެންގުޅެވޭ ކަމަށް ވަންޏާ. އެހެންނޫނިއްޔަކާ އަޅުމެންނަކަށް އެކަމެއް ނުކުރެވޭނެ. ދެން ލާމަރުކަޒީ ގާނޫނު ހިންގަން މިހާރު އަޅުމެން މި ކުރާ ތަޖުރިބާގެ އެންމެ ބޮޑު ޗެލެންޖަކީ އިޤްތިޞާދީ ބާރުވެރިކަން ކައުންސިލްތަކަށް ނޫނީ އަތޮޅުތަކަށް ލިބިދީފަ ނެތުން. މި އިދާރީ ކަންތައްތައް އެބައޮވޭ ވަރަށް ބައިވަރު މި މިހާރު މި ހިންގަން މި އެ ބާރުތަކަށް އަތޮޅުތަކަށް ދީފަ. އެކަމަކު ފައިސާ ލިބޭ ހުރިހާ ކޮޅުތަކެއް ނޫނިއްޔާ އެ ރިސޯސްގެ އަސްލު ބާރު މި އޮންނަނީ މައި ސަރުކާރަށް. އެހެންވީމަ ކުރިން އިސާކް ފާހަގަކުރެއްވި ގޮތަށް ވެރިޔަކަށް އެ ހުންނަ މީހަކު، އެމީހަކު ބޭނުންވީމަ ބޭނުން ތަނެއް ބޭނުން އިރެއްގަ ވިއްކާ ނަގާ ދީ މިކަން މި ކުރެވެނީ މިދެންނެވި ގޮތަށް މި ބާރުވެރިކަން ދީފަ ނެތުމާ ހަމަ އެއާއެކު މިހާރު ލާމަރުކަޒީ ގާނޫނުގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަވާ އެންމެ ބޮޑު އެއް މައްސަލަ އެއީ، އަތޮޅުތަކުގެ އިހްތިސާސް ގާނޫނުން ކަނޑައެޅިފަ ނެތުން. ރަށްރަށުގެ އިހްތިސާސް އެބައޮވޭ، ސިޓީތަކުގެ އިހްތިސާސް އެބައޮވޭ، އެކަމަކު އަތޮޅުތަކުގެ އިހްތިސާސެއް ގާނޫނުން ކަނޑައެޅިފައި ފާހަގަކޮށްފައެއް ނެތް. އެކަމަކު ލާމަރުކަޒީ ގާނޫނު ހަމަ އެންމެ ފުރަތަމަ މި މާއްދާތަކުގެ ތެރޭގަ ބުނާނެ ލާމަރުކަޒީ ގާނޫނުގެ މަޤްޞަދަކީ، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ ގޮތުން ހިންގުމާ، އަތޮޅެއްގެ، ސިޓީއެއްގެ، ރަށެއްގެ އިހްތިސާސް ކަނޑައެޅުމޭ. އެ އިހްތިސާސް ކަނޑައެޅުމުގެ ބައި ފުރިހަމަ ނުކޮށް، ލާމަރުކަޒީ ގާނޫނެއް ނުހިނގާނެ. އެހެން އަޅުމެން މި ގެންގުޅޭ ވިސްނުމުގަ މިހާރު މިއޮތް ލާމަރުކަޒީ ގާނޫނު ވެސް އެ ގޮތަށް ހިންގަންޏާ ފުރަތަމަ ކުރަންޖެހޭ ކަމެއް ގޮތަށް މި ފާހަގަވަނީ އިހްތިސާސްތައް ހަމަ ސްޕެސިފިކްކޮށް ކަނޑައެޅުން. ކޮބާތޯ އެބައެއްގެ އިހްތިސާސަކީ؟ ރަށެއްގެ ވެއްޖެއްޔާ ރަށުގެ އިހްތިސާސް ކަނޑައަޅާފަ އެއްގޮތަށް، އަތޮޅެއްގެ ވެއްޖެއްޔާ އަތޮޅުގެ އިހްތިސާސް ވެސް ކަނޑައަޅާފަ އެބަޔަކަށް އެ އިހްތިސާސްގެ މިލްކުވެރިކަން ވެސް ދޭން. އެނޫން ގޮތަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ މި ދެންނެވި މި ލާމަރުކަޒީ ގާނޫނުގެ ފުރިހަމަ ބޭނުން އަޅުމެންނަކަށެއް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ ކަމަށް. ސުޖާ، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިހާރު މި ތި ވިދާޅުވާހެން މި ތަރައްގީ ކުރަން ބަލާއިރުގަ މިހާރު، މިސާލަކަށް ދަރަނި އިނގޭތޯ؟ ދަރަންޏަށް ބަލާލި ކަމުގަ ވިޔަސް ތިބޭފުޅުންނަށް ހަމަ އެނގިވަޑައިގަންނަވާނެ އެންމެ ބޮޑަށް މި ދަރަނި ވެރިވެފަ މިއޮތީ މާލެ ސިޓީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެހެން ނަމަވެސް މި މާލެ ސިޓީގެ މި ބޮޑު ދަރަނި މި ދައްކަނީ ހަމަ ހުރިހާ ރަށެއްގެ ހުރިހާ ރައްޔިތުންގެ އަތުން ނަގާ ޓެކްސަކުން. ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދަރަނި ވެސް އެބަ ޖެހޭ ބަހާލެވޭ. މިހާރު މިސާލަކަށް ހއ އަތޮޅު، ނޫނީ ހދ އަތޮޅުގަ ކިހާ ވަރަކަށްތޯ ދައުލަތުން ދަރަނި ނަގައިގެން ޑިވެލޮޕް ކުރަމުން އަންނަނީ، ކޮން ޕްރޮޖެކްޓެއްތޯ ކިހާ ވަރަކަށްތޯ ޑިވެލޮޕް ވެފަ އޮތީ؟ މާލޭގެ ކޮންތަނަކަށް ކިހާ ވަރެއްތޯ ހަރަދު ވެފަ އޮތީ؟ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން އެބަޖެހޭ ދަރަނި ވެސް ބަހާލަން. އެހެންވީމަ މާލޭގެ ޕްރޮޖެކްޓްތަކަށް މާލޭގެ މި ޑިވެލޮޕްމަންޓްސްއަށް މި ނަގާފަ ހުރި ލޯންތައް މާލެ ސިޓީއާ ހަވާލު ކުރުމަށް ފަހު، ރަށްރަށުގެ ވެސް ތަރައްގީއަށް ނޫނީ ޕްރޮޖެކްޓްތަކަށް މި ނަގާފަ ހުރި ލޯނު ނޫނީ އެ ކޮށްފަ ހުރި ހަރަދެއް އެބަޔަކަށް ނަންގަވާފަ، އެ ސިޓީ ކައުންސިލަކުން ނޫނީ އެ ރަށު ކައުންސިލަކުން ނޫނީ އަތޮޅު ކައުންސިލުން ވިޔަސް އެ ނަންގަވާފަ އެބޭފުޅުން އެއަށް ޒިންމާވާ. ދެން ހަމަ މި މިސާލަކަށް މި މާލެއަށް ބަލާނަމަ، މާލޭގަ އަޅުގަނޑުމެންނަށް ހީވަނީ މިހާރު އަޅުގަނޑުމެންގެ އާބާދީއަށްވުރެ ވެސް ލޯނުގެ ހަރަދު މިއޮތީ ވަރަށް ބޮޑުވެފަހެން. އެހެންވެއްޖާ މިކަމަށް އެންމެ ބޮޑު އެއް ހައްލަކަށް ވާނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ލޯނު ރީސްޓްރަކްޗާ ކުރެވިގެން. އޭރުންހެން އަޅުގަނޑުމެންނަށް މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީ ކުރެވޭނެ. ދެން ހަމަ އެއާއެކީގަ މި އަލަށް އާބާދު ކުރަން ބޭނުންވާ ނޫނީ ތަރައްގީ ކުރަން ބޭނުންވާ ތަންތަން މިސާލަކަށް ވާވު އަތޮޅު ކައުންސިލުން ވިޔަސް އެބޭފުޅުން އަމިއްލައަށް އެ ތަންތަން ތަރައްގީ ކުރެވޭނެ ފުރުސަތު ދެއްވާ، އެބޭފުޅުންނަށް ލޯނު ނަންގަވައިގެން އެބޭފުޅުން އެއަށް ޒިންމާވާ ގޮތަށް އެކަން ކުރެއްވީމަ، ހަމަ މާލެއެކޭ އެއްފަދައިން އެހެން އަތޮޅުތައް ވެސް އެހެން ސަރަހައްދުތައް ވެސް މި ތަރައްގީވާން އެ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު ފުރުސަތެއް. އެހެންމަ އެންމެ ފުރަތަމަ އެއްކަމަކަށް ހަމަ މި ލޯނު ވެސް ހަމަ ހުރިހާ ޒޯންތަކަށް ނޫނީ އެ ބަޔަކަށް ހަވާލު ކުރުން. އެއީ އަޅުގަނޑު ހަމަ އެޑްކޮށްލަން ބޭނުން. މި ފަހަތުން ކޮންމެސް ބޭފުޅުން. އަދި މި އެބައިން އޮންލައިންކޮށް ބޭފުޅަކު އެންމެ އޮންލައިންކޮށް އެބަ ފުރުސަތު އަރުވަން. މި އޮންލައިން ބޭފުޅާ. އަހަރެން ބުނި އެއްޗަކީ ކުރިން މި މާލެއިން ކާފިއު އެޑެވިޓްތަކާ ކިޔަން ވަރަށް ހިޖުރަކަން ބޭނުން. އަސްލު އަހަރެން ބަލަންވީ މާލޭ މީހުން ހިޖުރަ ކުރަނީ ކީއްވެގެންތޯ؟ ތަންތަން އިތުރު އެލަވަންސް ނުދިނަސް ތަންތަން ހިޖުރަ ކުރާނެ އަހަރެން ބަލަންވީ. އެ ތާއި ދިރިއުޅޭ ބަޔަކު އެތާއި ދިރިއުޅޭ ބަޔަކު. އަސްލު މާލޭ މީހުން ހިޖުރަ ކުރަނީ ރަނގަޅު ސިއްހަތެއް ނުލިބޭ، ސިއްހީ ފަރުވާ ނުލިބޭ، އެޑިއުކޭޝަން ނުލިބޭ، މި ވަޒީފާ ފުރުސަތު ނުލިބޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ރާއްޖޭތެރޭގެ ރަށްތަކުން ލިބޭނެ މަގު ފަހިކުރީމަ، ހިޖުރަ ކުރާކަށް އަހަރުމެންގެ، އަސްލުގަ އަހަރުމެންގެ ގޭ ނެތިގެނެއް ނޫން މާލޭގައި. އެހެންވީމަ އަހަރުމެން އުޅެވޭނެ. މިތަން ރަށުން ނުލިބެނީ ހިދުމަތްތައް. އެ ހިދުމަތްތައް ރަށަށް ލިބޭނެ ގޮތް ހަދަނީމަ އަހަރުމެން ދާނަން އަހަރުމެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު އެ ވާހަކަ މެންޝަން ވެސް ކޮށްލި މި މާލެއަށް މީހުން ހިޖުރަ ކުރާ ސަބަބުތައް. ދެން އިންސެންޓިވްއެކޭ އަޅުގަނޑު ދެންނެވީ މިހާރު ކުރިން ވިދާޅުވި ފަންނީ މީހުން އެތަނަށް ދާނެ ގޮތެއް އެ ހަމަޖެއްސޭނީ މިސާލަކަށް މީހުންނަށް އެކޮމޮޑޭޝަންއާ އެކަހަލަ ނޫނިޔާމު މިހާރު ކުރިން މި ދެންނެވިހެން އަޅުގަނޑުމެންނަށް މުޅި ތަން ތަރައްޤީކޮށްފަ ދެން މީހުން ގެންދަން އެއީ ވަރަށް ގިނަވެ އެހެންވީމަ އެއްފަހަރާ މި ހުރިހާ ކަމެއް ސިމަލްޓޭނިއަސްލީ ކުރިއަށް ދާނެ ގޮތެއް ހަދަން އަޅުގަނޑު އެހެން ދަންނަވާލީ. އިނގޭތޯ އެ އެލަވަންސެއް ދޭ ވާހަކައެއް. ހިޖުރަ ކުރަންޏާ ތިމަންނަމެން ދޭނަމޭ މިވެނި އަދަދަކަށް ލާރި. އެހެންނެއް ނޫން ކޮންމެހެން. އިނގޭތޯ ޝުކުރިއްޔާ. މައުރޫފް. މި ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން މި ރަށު ފެންވަރުގަ މައްސަލައެއް ކްރިއޭޓް ކުރާ ވާހަކަ އަސްލު މި ބޭކަލުން އަޅުގަނޑު މިދަނީ މި ކޮންކަހަލަ މި ސްޓްރެޓެޖީއެއްތޯ އޮތީ އެ ރަށްތަކުގެ އާބާދީ އިތުރުކުރަން. އެހެން މިދެންނެވި އިޤްތިޞާދެއް އެހެން އަޅުގަނޑުމެންނަށް މި ގެނެވޭނީ އިކޮނޮމިކް ސްކޭލެއް އޮވެގެން. ވާހަކައަކީ އެ ކުރާ ވިޔަފާރިއެއް ކޮން ވިޔަފާރިކޮށް ކަންތައް ކުރާ ބައެއް ރަށު ފެންވަރު ތިބެގެން. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކާއިރު ކޮންމެސް އެއް ލެވަލްއެއް ދައްކަން ޖެހޭ ކަންނޭނގެ. އެ ރަށްތަކަށް އަސްލު މީހުން އިތުރުވާނެ ގޮތެއް އެ ކޮންކަހަލަ ސްޓްރެޓެޖީއެއްތޯ އަސްލު އަޅުގަނޑުމެން ޕޮލިސީ ތެރެއިން އަންނާނީ މިގޮތަށް އިކޮނޮމިކް ސްކޭލް ގެނެވޭނެ ގޮތް ގެންނަން. އެހެން ނޫނީ ވިޔަފާރިތައް ސަސްޓެއިން ނުވާނެ. މީހުންނަށް ނުދާނެ ވިޔަފާރި ކުރާކަށް ނުދާނެ. ދެން އަޅުގަނޑުމެން މި ރަށު ބައެއް ރަށްތަކަށް މި މިސާލަކަށް މިސާލަކަށް އަޅުގަނޑު ދިމާވި މަޑުއްވަރީގެ ގޮތަށް. އެމީހުން އެ މަޑުއްވަރީއަކީ ވަރަށް ހަމަ އާބާދީ ގޮތުން އެހާ ބޮޑު ރަށެއް ނޫން. ދެން އެމީހުންގެ ޝަކުވާ މި ހެލްތް ސެކްޓަރ ތެރެއިން މާބޮޑު މީހުން ކޮޅެއްގަ. އެމީހުންނަށް ސްޕެޝަލިސްޓް ޑޮކްޓަރު ރަށުން ނުލިބޭކަން. އެމީހުން ދާންޖެހެނީ ކައިރި ހުންނަ ރަށަކަށް ދުއްވާ ވަރަށް ބޮޑު އެކްސްޕެންސެއް. އެހެންވީމަ އެފަރާތަށް ބަލި ޖެހިގެން އޭނަ ދުއްވާ ދޭތެރޭގަ ހައެއްކަ ފަހަރު އެބަ ޑޮކްޓަރަށް ދައްކާ ސްކޭންކޮށް އެކަންތައް ކުރަން ޖެހޭ. އެހެންވީމަ ރަށު ފެންވަރުގަ ނުލިބޭ ކަމަށް ވެއްޖިއްޔާމު މައްސަލަތަކެއް އެބަ ނުކުމޭ. އެ މިސާލަކަށް އެކަހަލަ ކަމެއް ވިޔަފާރި ރަށަށް އަންނާނީ ކޮންމެސް ސްކޭލެއް އޮވެގެން ދާނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޕޮލިސީ އަންނައިރު އަސްލުގަ ވަރަށް މުހިންމު ކަމެއް އަޅުގަނޑު ހީވަނީ އެ ސްކޭލް ގެނެވޭނެ ގޮތަކަށް މި ޕޮލިސީ ބައްޓަން ވެގެން ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މަޓާ. އަޅުމެންނަށް މި ވާހަކަ އެބަ ދެކެވޭ މި ލާމަރުކަޒީ ގާނޫނުގެ އެންމެ ފުރިހަމަ ފައިދާ ލިބޭނީ މީހުންނާ ވަސީލަތްތައް އަތޮޅު ތެރެއަށް ދާނެ ގޮތަށް އަޅުމެންނަށް ރޭވިގެންނޭ. އެހެންވީމަ ސަރަހައްދީ ތަރައްގީގެ ޕްލޭނެއް ސަރަހައްދު ތަކަކަށް ރާއްޖެ ބަހައިގެން އަޅުމެންނަށް އެކަން ކުރެވިއްޖެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުމެންނަށް ލިބޭނެ ރަނގަޅު އަދަދެއް ކޮންމެ ސަރަހައްދެއްގަ ވެސް އުޅެން. ދެން ކިތައް ސަރަހައްދުތޯ ސުވާލަކީ؟ ފަސް ސަރަހައްދުތޯ، ހަތް ސަރަހައްދުތޯ، 10 ސަރަހައްދުތޯ؟ އޭތި ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އަޅުމެން މި މިހެން މި ބޭއްވޭ މަޝްވަރާތަކާ އެއްކޮށް ގިނަ ބައެއްގެ ހާއްސަކޮށް މި ކަމުގެ މި ފަންނީ ބޭފުޅުންގެ ބައިވެރިވުމާ އެއްކޮށް ކަންނޭނގެ އެކަހަލަ މި އަދަދުތަކާ ހިސާބަށް ދެވޭނެ. އެކަމަކު އަޅުމެންގެ ހަމަ ބޮޑަށް މި އަޅުމެން މި ގެންގުޅޭ ކަރުދާސްތަކުގަ އަޅުމެންގެ މި ވިސްނުމަކީ ސަރަހައްދުތަކަށް ބަހާލައިގެން ސަރަހައްދުތަކެއް އުފައްދައިގެން ރާއްޖެ ތަރައްގީ ކުރުން، ހާއްސަކޮށް މާލޭ މިއޮތް ތޮއްޖެހުން ވީހާވެސް ބޮޑަށް ލުއި ކުރެވޭނެ ގޮތަކަށް ހިދުމަތްތަކަކާ ވަސީލަތްތަކަކާ އެއްކޮށް އަތޮޅުތަކުގެ ތެރެއަށް ގެންދަން އެ ކުރާ މަސައްކަތް އެއީ އަޅުމެންގެ މި މައިގަނޑު މި ވިސްނުމެއް ގޮތަށް މި ދެކެވޭ ވާހަކަ. ދެން މައުރޫފް ވިދާޅުވި އަޅުގަނޑު އެޑްކޮށްލާނަން. ފާރޫޤް ވިދާޅުވީ މިހާރު މީހުން މާބޮޑުވެގެން މަސައްކަތް ދެވޭ. މިއީ އަޅުގަނޑު ދެއްކި ޕްރައިމަރީ ހެލްތް ކެއާ އަސްލު އައިޑެންޓިފައި ކުރާނެ. އިނގޭތޯ އެމީހުން އައިޑެންޓިފައި ކޮށް އެންމެ ނުވަނަ އެ ޕްރޮޓޮކޯލް އަމަލީކޮށް އެއީ އެތާ ހުންނަ ސެންޓަރު ކޮށްދޭ އެހެން ހުންނަ ސެޓިންގްސް ނެތިފަ. އެހެންވީމަ އޭގެ މާނައަކީ އެމީހުން އެކަމާ ވިސްނާގަންނާނެ ކުރިން އަސްލު ރަށުގެ ކުރިއަރަން ވެދާނެ ބޮޑީ ވަރަށް ދަރާ އިނގޭތޯ. އެހެން އެކަހަލަ އިންޓެލިޖެންސް ކޮށްދޭ. އޭރު މީހުން ހޯދާނެ. ވާހަކަ އެއްކޮށްލާނެ. އަނޫޝާ، އަނެއް އޮންލައިންކޮށް އަތްހިއްލަވާލައްވާފަ. އަމިއްލައަށް އަންމިއުޓް ކޮށްލެއްވީމަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަމިއްލައަށް އަންމިއުޓް ކޮށްލެއްވާ، އަދި ސުވާލު ކޮށްލެއްވާ. އަނޫޝާ އަންމިއުޓް ކޮށްލެއްވާފަ ކުރިއަށް ވަޑައިގަންނަވާ. އަޅުގަނޑު މިހާރު ފުރުސަތު އަރުވާފަ އޮތީ. އަޅުގަނޑަށް ހީވަނީ އަނޫޝާ މި އަޅުމެންނަށް މި ލާމަރުކަޒު ގާނޫނުގެ ތެރޭ މިހާރު މި ހަމަ މި ފާހަގަވާ މައްސަލަތައް ހުރި ގޮތަށް އަޅުމެންނަށް ފާހަގަވާ އަނެއް މައްސަލަޔަކީ، ވަސީލަތްތަކާ ދަރަނި އަޅުމެންނަށް ބޭނުންކޮށްގެން އެ ވަސީލަތްތައް އުފެއްދުމުގެ ބާރުވެރިކަން ކައުންސިލްތަކަށް ނެތުން. ހާއްސަކޮށް މި ރަށެއް، އަތޮޅެއްގަ އޮތް ރަށެއް އާއްމު ވިޔަފާރި މީހާ ބޭނުންކޮށްގެން އޭނަޔަށް އެތަން މޯގޭޖްކޮށް، އޭނަ ނަގަން ބޭނުންވާ ކިތަންމެ ބޮޑު ލޯނެއް ނަގައިގެން ވެސް އެކަން ތަރައްޤީ ކުރެވޭ. އެކަމަކު، ރައްޔިތުން ތަކެއްގެ ނަމުގަ، މިސާލަކަށް ކައުންސިލަކަށް އެތަން މޯގޭޖްކޮށްގެން ލޯނެއް ވެސް ނުނެގޭ. އަޅުމެންނަކަށް އެ ބާރެއް ވެސް ނޯވޭ. އެކަމަކު އާއްމު ފަރުދު ވަކި އިންޑިވިޖުއަލް މީހާޔަށް ކުންފުންޏެއްގެ ނަމުގަ އެ ބާރު ލިބި އޭނައަށް އެބަ ބޭނުން، އެތަން އެބަ ބޭނުން ކުރޭ. މީވެސް އަޅުމެންނަށް މި ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން ގެންނަން ޖެހޭ ބަދަލެއް ގޮތަށް އަޅުމެންނަށް މި ފާހަގަވަނީ ދަރަންޏަށް ޒިންމާވުމުގެ ފުރިހަމަ އިހްތިޔާރު ކައުންސިލްތަކަށް ދޫކުރަން ވެސް އެބަޖެހޭ. އަޅުމެންގެ ވަސީލަތްތައް ހުރިކަމަށް ވަންޏާ އެ ވަސީލަތް މޯގޭޖް ކޮށްގެން އަޅުމެންނަށް އެ ދަރަނި ނެގޭނެ ގޮތް އެ ބާރު އޮންނަން ޖެހޭ. އެ ބިން އާއްމު ވިޔަފާރިވެރިޔާ ބޭނުންކޮށްގެން އޭނައަށް އެތަން މޯގޭޖް ކޮށްގެން އޭނައަށް ވިޔަފާރި ކުރެވޭ ކަމަށް ވަންޏާ ހަމަ ކައުންސިލްތަކަށް ވެސް ހަމަ އިހްތިޔާރު ދޭންވީ ނޫންތޯއޭ އެކަން ކުރަން. އެއީވެސް މި ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން އެ މާލީ ބާރުވެރިކަން ކައުންސިލްތަކަށް ހޯދެން. މިހާރު މި ގާނޫނަށް ގެނެވޭނެ، ގެނެސްފިއްޔާ އޭގެ ރަނގަޅު ނަތީޖާތަކެއް ނިކުމެދާނެ ކަމެއް ގޮތަށް އަޅުމެންނަށް ފާހަގަވާ ކަމެއް. ހަމަ އެއާއެކު ދަރަނި ނެގުމުގެ އުސޫލާ މިންގަނޑުތައް ގާނޫނުއަސާސީގަ ބަޔާންކޮށްފަ ނެތުން. މިހާރު އޮންނަނީ ކައުންސިލްތަކަށް ލޯނު ނެގިދާނެ ކަމަށް. އެކަމަކު އޭގެ ނެތް އެއްވެސް އުސޫލެއް ގާނޫނެއްގެ ވެސް އެއްވެސް ގަވާއިދެއްގެ ތެރޭގަ ވެސް ކަނޑަނޭޅިފަ. އެހެންވީމަ މިވަނީ ނުވާ ކަމަކަށް، ކުރެވެން ނެތް ކަމަކަށް. މީވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ލާމަރުކަޒީ ގާނޫނާ ޑިމޮކްރެޓްސުން ގެންނަން ޖެހޭ ބަދަލުތަކުގެ ތެރޭގަ މުހިއްމު ކަމެއް ދީގެން އެ ގެންނަން ޖެހޭ ބަދަލެއް ގޮތަށް އަޅުގަނޑަށް ފާހަގަ. އަލީކާ އިތުރު އެއްޗެއް ނުކޮށްލަން. މި ޝުޖާތު ވިދާޅުވިހެން ކުރިން ވެސް އަޅުގަނޑު ވެސް ފާހަގަކޮށްލިން ދަރަނި ޑީސެންޓްރަލައިޒް ކުރާ ވާހަކަ. އެގޮތުން މިހާރު މިއޮތް ގޮތުން އަތޮޅު ސިޓީ އަދި ރަށުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދަރަންޏަށް ޖާމިނުވެ، ތަރައްގީގެ ހަރަކާތްތައް ފައިސާ ހޯދުމުގެ ބާރާ ފުރުސަތު ކައުންސިލްތަކަށް ނެތް ވާހަކަ މި ޝުޖާތު ވިދާޅުވި. ދެން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިހާރު މިކަން ހައްލުކުރުމަށްޓަކާ ކުރެވިދާނެ އެއްކަމަކީ، ދަރަންޏަށް ޒިންމާވުމުގެ ފުރިހަމަ އިހްތިޔާރާ ބާރު ދޫކޮށްލުން. ދެން ހަމަ އެގޮތަށް މި ގާނޫނު އަސާސީގަ އެފަދަ އުސޫލުތައް ކަނޑައަޅާދިނުން ދެއްތޯ. މިހާރު އެކަ މި ޖީޑީޕީގެ 75% އާ ހަމަޔަށް ސޮވެރިއަން މި ޑެޓްއަށް ދެވޭނެ ފުރުސަތު އެބަ އޮވޭ. އެހެން ނަމަވެސް މިހާރަކު އެގޮތަކަށް އަމަލު ކުރާ ތަނެއް ނުފެނޭ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި ގާނޫނު އަސާސީގަ ވެސް އަދި އެހެން ގާނޫނެއްގެ ދަށުގަ ވެސް މިކަހަލަ އުސޫލެއް ހެދިފަ ނެތީމަ މި އެފަދަ ޗެލެންޖަސްތައް މި އަންނަނީ. މިހާރުގެ މި ދަރަނީގެ ނިސްބަތަށް ބަލާ ނަމަ، 113% މިއޮތީ ދަރަނި މި އުފެދިފަ އޮތް ތަންތަނަށް މި ބަހާ، މިހާރުގެ ދަރަނި ހުރި ނިސްބަތް އެ ދަރަނި އުފެދިފަ އޮތް ތަންތަނަށް ބަހާލުން. ކުރިންވެސް އަޅުގަނޑު ދެންނެވި މިސާލަކަށް މާލެ ކިހާ ވަރަކަށްތޯ ދަރަނި ބޭނުންކޮށްފަ މިއޮތީ، ކޮން ޕްރޮޖެކްޓަކަށް ކިހާ އަދަދެއްތޯ، ކޮން ރަށަކަށް ކިހާ ވަރަކަށްތޯ އެ ރަށެއްގެ ބަނދަރު ހަދަން ވިޔަސް ނޫނީ އެހެން ކަމަކަށް ވެސް ދަރަނި ނަގާފަ އޮތީ. އެގޮތަށް ބަހާލެވިގެން އެކަންކަން ކުރާ ކަމަށް ވާނަމަ ސުޖާ ވިދާޅުވި އަދި ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މި ތާއީދު ކުރާ ކަމެއް އެއީ. އަމިއްލަ ފަރުދަކަށް ވެއްޖާ ތި ވިދާޅުވާހެން އެބަ ލިބޭ ލޯނުވެސް ނެގޭ. އެހެންނަމަވެސް ކައުންސިލްތަކަށް އެކަން ކުރެވޭނެ ގޮތެއް ނުވެއްނެ. އެހެންވީމަ މި ތަރައްގީ ކުރަން އެބަ ވަރަށް އުނދަގޫ އެ ބޭފުޅުންނަށް ފައިސާ ލިބުމުގެ ދަތިކަން ހުރީމަ. އެހެންވީމަ ޑެޓް ޓު ޖީޑީޕީ ރޭޝިއޯ 75%ަށް ވުރެ ބޮޑު ނުވާ ކޮންމެ އަތޮޅަކަށް ދަރަނި ރީސްޓްރަކްޗާ ކުރުމުގެ ފުރުސަތު ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ހަމަ މި އެ ފުރުސަތު ދިނުމަކީ މިކަމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެއްކަމެއް. އެއްވެސް ބޭފުޅަކު މިކަމަށް އެއްޗެއް ވިދާޅުވެލަން ބޭނުން؟ މި ސިޔާސަތެއް ނޫން އިނގޭތޯ، މި އަޅުގަނޑުމެން ގެންގުޅޭ ވިސްނުންތަކެއް. ދެން ހަމަ ތިބޭފުޅުންނަށް ތީ ވަރަށް އިންޓްރެސްޓިން ކަމެއްވީމާ ތީ ވިސްނުންތައް އަޅުގަނޑުމެންނާ ޝެއާކޮށްލީމާ، އާދެ. އަޅުގަނޑުމެން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ފުރިހަމަ އިންޕުޓް ތިޔަށް ދޭން ބޭނުން. އެއީ ދިވެހި ރާއްޖޭގެ ތަރައްގީ އަސްލު ބިނާކުރެވޭނީ ލާމަރުކަޒީ ކޮށްގެން ކަމަށް ވާތީ ތީ ވަރަށް މުހިއްމު ކަމެއްވީމަ އަޅުގަނޑުމެން ބޭނުންވޭ ތިބޭފުޅުންގެ ވިސްނުމަކީ ކޮބާތޯ ބަލަން. އަޅުގަނޑުމެންނަށް ދެވޭނީ ކޮންކަހަލަ އިންޕުޓެއްތޯ ބަލާލަން. އެ އަޅުގަނޑުމެން އިޝާނާ ތިކަން ހިއްސާ ކޮށްލާނަން. ދެން މި އަޅުގަނޑު ދެން އޮތް ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު މި ކައުންސިލްތަކުގެ ތަރައްގީ ޕްރޮގްރާމްތަކަށް ފައިނޭންސް ހޯދޭނެ މަގެއް މިވަގުތު ނެތް ދެއްތޯ ސުޖާ؟ އަޅުގަނޑު ހަމަ ވަރަށް އިނގޭތޯ މި ނާޒިމާއަށް ވެސް އަދި ސުޖާވެސް ވަރަށް ބޮޑަށް މިކަންކަން ވަމުންދާ ގޮތް އަދި މިކަމުގެ ހުރި ޗެލެންޖަސްތައް ވަރަށް ބޮޑަށް މި އެނގިލައްވާނެ ކަންނޭނގެ ދެއްތޯ މިހާރު މިކަން ހުރި ހުރިހާ ދަތިތަކެއް. އަން ކުރީގަސް މި ފާހަގަކުރި ގޮތަށް މި ކައުންސިލްތަކުގެ އިހްތިސޯސެއް އެބައޮވޭ. އެކަމަކު އިހްތިސޯސް ބޭނުންކޮށްގެން ވިޔަފާރި އުފެއްދޭނެ އެ ފުރުސަތު ނެތި. އިނގޭތޯ މި ހަމައެކަނި އަދި ބިމެއް އޮތަސް ފައިސާއެއް ނުލިބޭ. ފައިސާއެއް އެ ބިން ބަދަލު މި ކުރެވެނީ އެ އިހްތިޔާރާ އެ ގަވާއިދުތަކުގެ ތެރެއިން އެ ބާރުވެސް ކައުންސިލްތަކަށް ލިބެގެން. އެކަން ނެތި. މިހާރު އަޅުމެންނަށް މި ލިބެނީ ދައުލަތުގެ ބަޖެޓުން ކައުންސިލްތަކަށް ހިލޭ އެ އަހަރެއްގެ ދައުލަތުގެ އާމްދަނީ 5% މި ބަހާލަނީ ހުރިހާ ކައުންސިލްތަކަށް. ހުރިހާ ކައުންސިލްތަކަށް ބަހާލީމަ ދައުލަތުން މި ލިބޭ 5% ކުދި އާބާދީތަކަށް، ހާއްސަކޮށް ވާވައްދޮޅު ކަހަލަ ކުދި އާބާދީތަކަށް ބެހިގެން އަންނަ އިރުގަ މި ލިބޭ އާމްދަނީ އެ ރަށެއްގެ އިންތިހާބުވެފަ އޮންނަ ކައުންސިލެއްގެ 12 މަސްދުވަހުގެ މުސާރަ ވެސް ނުދެވޭ. 12 މަސްދުވަހުގެ މުސާރަ ނުދެވޭ. ދެން ކައުންސިލަކުން ފޯރުކޮށްދޭން ޖެހޭ ރަށްވެހިކަމުގެ އެހެން ހިދުމަތްތައް، ފޮޅާ ސާފުކުރުން، މަގުތައް ކުނިކަހާ، ކުނިކެހުން، ހަމައެއާއެކު މަގުތައް ދިއްލުން، ބަނދަރު ބެލެހެއްޓުން، މި އެއްވެސް ކަމެއް ކުރާނެ އެއްވެސް ފައިސާއެއް ނޯވޭ. މިދެންނެވި ފޯމިއުލާގަ އަތޮޅުތަކަށް ފައިސާ، ރަށްރަށަށް، ރަށު ކައުންސިލްތަކަށް ފައިސާތައް ބެހިގެން ދާއިރު. އެ އަޅުމެންނަށް މި ދެކެވޭ ވާހަކައަކީ އެ ލިބޭ އަދަދު ނޫނީ ކައުންސިލްތަކަށް ފޯރުކޮށްދޭ އަދަދު ދައުލަތުން މިހާރު ކަނޑައަޅާފައި 5% އެއަށްވުރެ ބޮޑުކުރަން އެބަޖެހޭ. މީ ވާނެ އަދަދަކަށް ހަދަން އެބަޖެހޭ. ނުވާވަރުގެ އެއްޗެއް ދިނީމަކަ ކައުންސިލްތަކެއް ނޫން. ދެން ފައިސާ ލިބޭނެ އިތުރު ގޮތެއް ނޯވޭ. ތަރައްގީގެ ޕްލޭނެއް، ލޭންޑް ޔޫސް ޕްލޭނެއް ހެދިގެން އެ ލޭންޑް ޔޫސް ޕްލޭން މިނިސްޓްރީން ފާސްކޮށް ދިނީމަ، މި ބައެއް ކައުންސިލްތަކެއް އެބަހުރި މި ލޭންޑް ޔޫސް ޕްލޭން ފާސްކުރަން ހުށަހަޅައިގެން އުޅޭތާ 6 މަސް ދުވަސް، 8 މަސް ދުވަސް، އެއް އަހަރު ވެފަ ހުރި ކައުންސިލްތައް ވެސް އެބަހުރި. އަޅުމެން މި ދައުރުގަ މިހާރު މި ދެވަނަ އަހަރު ކަޑަތު ކުރަމުން ދާއިރުގަ މި ފުރަތަމަ އަހަރު ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުވެގެން ދާއިރުގަ އެއް އަހަރު ދުވަހުގަ އޮންނާނީ އެމީހުންނަށް އެ ކައުންސިލެއްގެ އެއްވެސް ހަރަކާތެއް ނުހިންގި. ލާރި ލިބޭ ހަމައެކަނި ވަސީލަތަކަށް މި އޮންނަނީ ދައުލަތުން ކޮންމެ އަހަރެއްގެ ބަޖެޓުން މި ފޯރުކޮށްދޭ މި ފައިސާކޮޅު. އެކަމަކު އެ މުޅި ރާއްޖޭގެ ކައުންސިލްތަކަށް ކޮންމެ ކައުންސިލެއްގެ ވެސް އެ ކައުންސިލެއް ހިންގޭނެ އެންމެ މިނިމަމް އަދަދެއް އަޅުމެންނަށް އެބަ އެނގެން ޖެހޭ. ރަށެއްގަ ވެއްޖިއްޔާ ކިތައް ކައުންސިލަރުންތޯ މި ތިބެނީ؟ ކިތައް އަންހެނުން ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންތޯ މި ތިބެނީ؟ އޮފީހެއްގަ ވެއްޖިއްޔާ އިދާރީ މިނިމަމް ކިތައް މުވައްޒަފުންތޯ މަސައްކަތް ކުރަން މި ޖެހެނީ. މިސްކިތެއްގަ ވެއްޖިއްޔާ މުދިމަކު އެބަ ހުރޭ ކަމާ، މަސައްކަތު މީހަކު އެބަ ހުރޭ ކަމާ، މި ހުރިހާ އެންމެންނަށް މުސާރަ ދޭންޖެހޭ ކަމާ، މި ދޭ އަދަދަކީ މި އެންމެންނަށް އެކަށޭނެ އަދަދެއްތޯ މި ދެވެނީ. މިއެއްވެސް އަޅުމެންނަކަށް ނުބެލޭ. އެކަމަކު ހަމައެކަނި ގާނޫނުން މި ކަނޑައަޅާފަ އޮންނަ 5%. ދެން އޭގެ ތެރޭގަ މި ހުންނަ މި ފޯމިއުލާއަކުން މި ބަހާލާ ގޮތަކަށް ކައުންސިލްތަކަށް ބަހާލީމަ، ވާވަތޮޅު ކަހަލަ އާބާދީ ކުދި، މާލެއާ ކައިރި، ބިން ކުޑަ އަތޮޅުތަކަށް މިއޮންނަނީ ހަމަ ގެއްލޭ ކޮޅު. އެކަމަކު، އިޤްތިޞާދެއްގެ ތެރެއިން އެންމެ ގިނަ ޓެކްސް ނިސްބަތުން ދައުލަތަށް ފޯރުކޮށްދޭ އަތޮޅަކަށް އެބަވޭ ވާވަތޮޅު. އެންމެ ކުދި އާބާދީ އޮތް ރަށްރަށް މިސާލަކަށް ބުނާނަމަ ވާވު ތިނަދޫ ކަހަލަ ރަށްރަށަކީ ނިސްބަތުން އެންމެ ބޮޑު އާމްދަނީއެއް ދައުލަތަށް ދައްކާ ރަށްރަށް. އެ ރަށްރަށަށް ސަރުކާރުން އަނބުރާ މިދޭ އެތި މިދެންނެވި ހާލަތު 12 މަސްދުވަހުގަ ކިރިޔާ މިދެވެނީ ކައުންސިލަރުންގެ މުސާރަ. ނޫނީ ކައުންސިލްގެ އެ އިދާރީ ހިންގުމުގެ މި ހަރަދު އަޅުމެންނަށް މި ދެވެނީ. އެހެންވީމަ މީ އަޅުމެން ހަމަ މި ޑިމޮކްރެޓުންގެ ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ގެންނަން ޖެހޭ ބޮޑު ބަދަލެއް ކަމަށް އަޅުމެންނަށް މި ހުށަހަޅަނީ. މިހާރު ދައުލަތުން މި ދޭ އާމްދަނީ ކައުންސިލްތައް ހިންގޭނެ، ބާރުވެރި ކުރުވޭނެ ގޮތަށް އެ މާލިއްޔަތު ބެހިގެން ދާނެ ގޮތަކަށް މިކަން ކުރުން. ދެން ހަމަ އެއާއެކު ބްލޮކް ގްރާންޓް އަޅުމެން މި ހުށަހަޅަނީ ގާތްގަނޑަކަށް 10%އަށް ވުރެ ކުޑަ ނުވާ މިންވަރެއް. މިހާރު މިއޮތީ 5%. އެންމެ މަދުވެގެން 10%އަށް ވުރެ ކުޑަ ނުވާ އަދަދެއް ކައުންސިލްތަކަށް ދޭށޭ. އޭރުންނޭ ކައުންސިލްތައް ހިންގޭނެ، އޭރުންނޭ ފުރިހަމަ ލާމަރުކަޒީ ގާނޫނެއްގެ ބޭނުން ރައްޔިތުންނަށް އަޅުމެންނަށް ފޯރުކޮށްދޭ. ދެން ހަމަ އެއާއެކު މި ސެކްޓޯރަލް ގްރާންޓް ކަށަވަރުކޮށްދިނުން. މިހާރުވެސް އޮންނާނެ ބައެއްކަހަލަ މަޝްރޫއުތައް ކައުންސިލްތައް މެދުވެރިކޮށް ހިންގަން ގާނޫނުގަ ލިޔެފަ. މިސާލަކަށް 5 މިލިއަންއަށް ވުރެ ދަށުގެ ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ހިންގާނީ ކައުންސިލްތަކުންނޭ އޮންނާނީ. އެކަމަކު އެކަމެއް ވެސް ނުކުރެވޭ. މި މިނިސްޓްރީތަކުން މި ކުރާ ކަމަކީ ދެތިން ހަތަރު ރަށެއްގެ މަޝްރޫއު އެއްކޮށްލާފަ، އެއްކޮށްލީމަ އެއްކަލަ މަޝްރޫއުގެ އަގު އެބަ އަރާ 5 މިލިއަނަށް ވުރެ ބޮޑުކޮށް. އެހެންވީމަ މި ދެން މި ބުނަނީ ތީ ކައުންސިލްތަކަށް ދެވޭ ވަރަށް ވުރެ ބޮޑު މި އަދަދެއް. އެކަމަކު އަޅުމެން މި ބުނަނީ އެ ކައުންސިލަކަށް ކަނޑައަޅާފަ ހުންނަ، އެ ރަށަކަށް ދައުލަތުން ކަނޑައަޅާފަ ހުންނަ މަޝްރޫއެއް 5 މިލިއަނަށް ވުރެ ކުޑަވެއްޖިއްޔާ، މިހާރު ގާނޫނުގަ އެ ގޮތަށް އެބަޔަކަށް ދިނީމަ އެއީ ހިންގުމުގެ ތެރެއިން ވެސް އެ ކައުންސިލަކަށް ބައިވަރު މި ތަޖުރިބާތަކާ ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމެކޭ. އެކަން އެގޮތަށް ކުރާށޭ. ދެން ހަމަ އެއާއެކު މިހާރުވެސް އޮންނާނީ ދައުލަތުގެ ވުޒާރާތަކުން ކައުންސިލްތަކުގަ، ކައުންސިލްތައް މެދުވެރިކޮށް ދޭ ހިދުމަތްތައް ފޯރުކޮށްދޭން ޖެހޭނީ ބަޖެޓާ ވަސީލަތްތައް ވެސް ދީފައި. މިސާލަކަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ކައުންޓަރެއް ރަށެއްގެ ރަށު ކައުންސިލްގަ، އަތޮޅެއްގެ އަތޮޅު ކައުންސިލްގަ ބަހައްޓާ ކަމަށް ވަންޏާ، ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެކަމަށް ކަނޑައަޅާ، އެ ނިސްބަތުން އެކަމަށް ކަނޑައަޅާ އާމްދަނީއަކާ ވަސީލަތްތަކެއް އެ ކައުންސިލަކަށް އެބަޖެހޭ ދޭން. އެކަން ވެސް ކުރެވޭނެ ނޫނީ، އެ ކުރާ ތަނެއް އަޅުމެންނަކަށް ނުފެނޭ. އެކަމަށް އަޅުމެންނަށް އެބަ ޖެހޭ މިކަންތައްތައް މިހާރު މި ގާނޫނުގެ ތެރެއިން ލިޔެފައި އޮތްގޮތަށް ކަށަވަރު ކުރާނެކަން އަޅުމެންގެ މި ސަރުކާރެއްގަ މީހުންނަށް ޔަގީންކޮށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި އަޑުއިވެނީ، ލާމަރުކަޒީ ގާނޫނެއް އޮތަސް ވެސް އެ ސެންޓްރަލް ގަވަމަންޓުން ހުރިހާ ބާރުތަކެއް ހިފައިގެން ވާހަކަ. އަދި އެ މަންޒަރު އަޅުގަނޑަށް ފެންނަނީ ވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ދެކަމެއް ފާހަގަކޮށްލަން. ދެން މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރިޔާސީ ނިޒާމެއްގަ މިކަންތައް ވާ އަޅުގަނޑުމެން ގައުމު. އެ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާ މި ހުރިހާ ބާރުތަކެއް ހިފަހައްޓަނީ އަދި ގާނޫނުގަ ބުނި އެއްޗެއް ވެސް. އަނެއްކާ ޕާލަމެންޓްގެ ވެސް މި ހުރިހާ ޕަވަރެއް އެ މެޖޯރިޓީ ނަންގަވައިގެން އަޅުގަނޑުމެން ފެންނަނީ. އެހެންވީމަ މި ބަދަލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން މީގެ ސޮލިއުޝަނެއް ބޭނުންވޭ، ހައްލެއް ބޭނުންވޭ. މި އެހެންވީމަ ބަރުލަމާނީއަކަށް މި ހިންގާ ސިސްޓަމް، ގައުމު މި ހިންގާ ސިސްޓަމް، ސަރުކާރު ހިންގާ ސިސްޓަމް ފުރޮޅާލާނެ. އެއީ ހައްލަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބޭނުންވަނީ ފެޑެރަލް ބަރުލަމާނީ ސިސްޓަމެއް. ފެޑެރަލް ބަރުލަމާނީ ސިސްޓަމް. އެހެން މި ކަން އެ ޑިމޮކްރެޓްސުން ވަޑައިގެން އެ ސަރުކާރެއްގަ މި ކަން، މި ސިޔާސަތު ގާއިމްކޮށްދެއްވި އަޅުގަނޑު. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކީ މި ރަށްރަށުގެ ޤުދުރަތީ ރީތިކަމާ ވަސީލަތް ހަލާކު ކޮށްފަ މި ކައުންސިލްތަކުން މި ތަރައްގީއޭ ކިޔާފަ ތަރައްގީ ގެންނަ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަ މުޅި އެ ކޮންސެޕްޓް ބަދަލުކޮށްލި ތަރައްގީ މި ރަށްރަށުގެ ވެސް އަތޮޅުތަކުގެ ވެސް މި މި ޑިފައިން ކުރަނީ ކޮންކްރީޓް. މި މާލޭގަ މި އޮތް ގޮތަކީ ތަރައްގީ. މަގުތައް ކޮންކްރީޓް ކުރީމަ، މި ބޮޑު ސިނގާ ކޮންކްރީޓް ބިލްޑިންތައް އެޅީމަ އެއީ ތަރައްގީ. އެކަމަކު އަޅުގަނޑު މި ކޮންސެޕްޓް ބަދަލުކުރަންޖެހޭ. އެއީ ނޫން ތަރައްގީއަކީ. އެއްކަލަ ދިވެހި ރާއްޖެ ރީތި ނަލަ ގުދުރަތީ ވަސީލަތް، ގުދުރަތީ ރީތިކަން އަދި އެހާމެ ނާޒުކު. އެއް އެއްޗިހި ހަލާކުވެއްޖިއްޔާ ދެން އަލުން އިއާދަ ނުކުރެވޭ. އެ އަލުން ނުގެނެވޭ. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ގަވާއިދުތަކާ ގާނޫނުތަކެއް އެ އެލްޖީއޭއިން ނަމަވެސް، ނުވަތަ ކޮންމެ ކައުންސިލަކަށް ކަނޑައަޅާފަ ބާއްވަން މުޅި ކައުންސިލްތަކަށް އެ ރަށެއްގެ އެ އަތޮޅެއްގެ ގުދުރަތީ ރީތިކަމާ ވަސީލަތްތައް އެކުލަވާލައިގެންނޭ އެ ގެންނަ ތަރައްގީއެއް ގެންނަން ވާނީ. އެ ހަލާކުކޮށްގެން ނުވާނެ. ޝުކުރިއްޔާ މުނާ، ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑު ހަމަ ތިޔަ ކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވީ. ފުރަތަމަ ވިދާޅުވި ވާހަކަފުޅަށް މިހާރު ވަރަށް ބޮޑު ތެދުފުޅެއް މި ޕްރެޒިޑެންޝަލް ސިސްޓަމެއްގަ ނޫނީ ރިޔާސީ ނިޒާމެއްގަ ބާރުތައް ވަރަށް ބޮޑަށް އެއްކުރެވިފަ ހުންނަނީ. މިހާރު ތިބޭފުޅުން މި ވިސްނާވަޑައިގަންނަވާ އިނގިލައްވާނެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ކަމަކީ ރައްޔިތުން އަމިއްލައަށް މިނިވަންވުން. ރައްޔިތުންގެ އަމިއްލަ ބާރުވެރިކަމުގަ ހަމަ އިސްކޮޅަށް ތެދުވުން. އިނގޭތޯ؟ އެކަން އަޅުގަނޑުމެންނަށް މި ކޮށްދެވޭ. އެކަން އެބަ ހިނގަމުން އެބަދޭ. އަދި މި ކަހަލަ ގޮންޖެހުންތައް ހުރި ކަމުގަ ވިޔަސް، މި ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ތި ވިދާޅުވާހެން ހަމަ މި ސެންޓްރަލައިޒް ނިޒާމެއް އޮތީމަ، އަދި މި ނިޒާމުގަ އެކި ކަހަލަ ގޮންޖެހުންތައް ހުރީމަ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ފައިސާ އިނގޭތޯ، ފައިނޭންޝަލް ސިސްޓަމް މިއޮތީވެސް ވަރަށް ބޮޑަށް ސެންޓްރަލައިޒް ކުރެވިފަ. ޑީސެންޓްރަލައިޒް ކުރެވުނީ ރުޝްދާވެސް ވިދާޅުވިހެން ބައެއްކަހަލަ މި މުއައްސަސާއެއްގެ އިދާރީ މަސައްކަތެއް. މުޅި އެހެން ނިޒާމު ޑީސެންޓްރަލައިޒް ވެފައެއް ނެތް. އެހެންމަ މުނާވެސް ވިދާޅުވިހެން އަޅުގަނޑުމެން ރައްޔިތުން ހަމަ މިވަގުތު އެންމެ ބޮޑަށް ވިސްނާވަޑައިގަންނަވަންޖެހޭ އެއްކަންތައް ކަންނޭނގެ އެއީ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ނިޒާމު ރަނގަޅު ކުރެވޭނެ. މިހާރު ތި ވިދާޅުވާހެން ފެޑެރަލް ނިޒާމް، ބަރުލަމާން ނިޒާމް މި ބަހާލެވޭ ބާރުތަކެއް. އިނގޭތޯ ވަސީލަތްތަކާ، ބާރުތަކާ އަދި އެހެނިހެން ކަންތައްތައް ވެސް މި ބަހާލެވިގެން މިދަނީ. އެހެންވީމަ ތި ވިދާޅުވާހެން ރައްޔިތުން އެކަމަށް ވަރަށް ބޮޑަށް މި ބޭނުންތެރިވޭ ކަންނޭނގެ މިކަން މިހެން ހިންގުމަށްޓަކާ ނިޒާމު ބަދަލުކުރުން ވެސް. ދެން ހަމަ މި އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ނިޒާމުގަ މިވަގުތު މި ޑީސެންޓްރަލައިޒްކޮށް ހިންގުމަށް އަޅުގަނޑުމެންނަށް އެންމެ ދަތިވާ އެއްކަންތައް އެއީ ފައިސާގެ ދަތިކަން. އިނގޭތޯ؟ މިސާލަކަށް އާއްމު ހިދުމަތް ދެއްވާ އިރުގަވެސް 90% ހިދުމަތް މި ދޭން ޖެހެނީ ކައުންސިލްތަކުން. އެހެންނަމަވެސް ކައުންސިލް ހިންގަން ގާނޫނުގަ އެމީހުންނަށް ލާޒިމްކޮށްފައި ކަންތައްތަކު ތެރެއިން ވެސް ކުޑަ ޕަސެންޓެއްގެ ފައިސާކޮޅެއް މިދެނީ މި ކައުންސިލްތައް ހިންގުމަށް. އެމީހުންގެ މުސާރަޔާ، ޔުޓިލިޓީޒާ އެހެނިހެން ކަންކަން ކޮށްފަ ދެން އަސްލު ނޯވޭ އެމީހުންނަކަށް އިތުރު ހިދުމަތެއް ފޯރުކޮށްދެވޭނެ ގޮތެއް. އަދި ސުޖާވެސް އެ ވިދާޅުވި ދަރަނިވެސް ނެގޭނެ ގޮތެއް ވެސް ނޯވޭ. ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަ ހުރޭ. ދެން ގުދުރަތީ ވަސީލަތެއް ބޭނުންކުރެވޭނެ މާކަ ބޮޑު ގޮތެއް ނޯވޭ. އެހެންމަ މި މައި ސަރުކާރަށް ވަރަށް ބޮޑަށް ބަރޯސާ ކުރުވާފަ މި އޮންނަނީ މިހާރު. އިނގޭތޯ؟ އެހެންމަ ގާނޫނަށް ބަދަލު ގެނެސްގެން މި މައި ސަރުކާރަށް ބަރޯސާ ނުކުރުވާ މިކަންކަން ހިނގާ ކަމަށް ވެއްޖާމަ އަޅުގަނޑަށް ހީވަނީ މި ނިޒާމު ވަރަށް ބޮޑަށް ވެސް ފުރިހަމަ ވެގެން ދާނެހެން. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިސާލަކަށް ރަށުން ނަގައި ގްރީން ޓެކްސް. އިނގޭތޯ؟ މި ގްރީން ޓެކްސްގެ 100% އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އެ ރަށަށް ލިބިދޭން ޖެހޭ އެއްޗެއް ކަމަށް. އަދި އަތޮޅުން ނެގޭ ގްރީން ޓެކްސް އެ އަތޮޅަކަށް މަދުވެގެން 50% އެ އަތޮޅަށް ދެއްވަންވީއޭ. އެ މި ސެންޓްރަލައިޒް ކޮށްގެން އެ ފައިސާ މައި ސަރުކާރުގަ ނުބަހައްޓާ ދެއްތޯ؟ މީ އަޅުގަނޑުމެންނަށް އެ މި ރަށްތައް ތަރައްގީ ކުރުމަށް ބޭނުން ކުރެވިދާނެ އެއްގޮތް ކަންނޭނގެ. ދެން ހަމަ އެގޮތަށް އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ބިމު ކުލިއާ ބެހޭ ގޮތުން. މިހާރު 40%އިން 50%އަށް ބަދަލު ކުރުން. އިނގޭތޯ؟ މިހާރު ބިމު ކުލި އެ ނަގަނީ 40%. އެހެންމަ އެ ބިމު ކުލީގެ ޕަސެންޓް ވެސް 50%އަށް މި މައްޗަށް ޖައްސާލާފަ ދެން އެރަށުން ނަގާ ޓެކްސްތަކުގެ 50% އެ ރަށަކަށް ދިނުން. މިހާރު އޭތިވެސް މި އަންނަނީ ހަމަ ސެންޓްރަލް ގަވަމަންޓަށް. އެހެންމަ މި ރަށްތައް ތަރައްގީ ކުރަން އެ ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް އުނދަގޫވެފަ މި އޮންނަނީ ދެއްތޯ؟ ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރަށާ އަތޮޅުގެ ކުނި މެނޭޖްކޮށް ހިތްފަސޭހަ ދުޅަހެޔޮ ވެއްޓެއް ހޯދާދިނުމަކީ ވެސް އެއީ ހަމަ މިހާރަށް ވެސް އަޅުގަނޑުމެން ހަމަ ކުރަން ވަރަށް މުހިއްމު އެއް ކަމެއް ކަމަށް. ދެން މިއާއެކީގަ އަޅުގަނޑު މި އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލަމެން ކުރިންވެސް އަޅުގަނޑުމެން ފާހަގަކުރިހެން މި މުނިސިޕަލް ހިދުމަތްތައް މުޅިންހެން ވެސް ހަމަ ރަށު ކައުންސިލްތަކަށް ދިނުން، އެބޭފުޅުން ލައްވާ އެކަން ކޮށްފަ، ހަމަ މި ނެގޭ ޓެކްސް ވެސް އެބޭފުޅުންނާ ހަވާލު ކުރުން. އޭރުން އެ ފައިސާއިން އެބޭފުޅުންނަށް އެ ރަށް ތަރައްގީ ކުރަން އެ ލިބެނީ ފުރުސަތެއް މާ ސަރުކާރަށް ބަރޯސާ ނުވެ. މިހާރު މި އޮތް ގޮތުން ވެއްޖާމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ރަށްތަކުން އައިސް މާ ސަރުކާރުގެ ސަލާން ޖަހަން މި ޖެހެނީ. މިސާލަކަށް ގޯއްޗަށް މި ލޭންޑް ޔޫސް ޕްލޭން ހަދަން ޖެހުނު ކަމުގަ ވިޔަސް ހަމަ މި ފެންނަނީ މި ޕްލޭން ހަދާނެ ވަރަށް މޮޅަށް. އެހެން ނަމަވެސް ހަމަ މާ ސަރުކާރުގަ ސަލާން ޖަހަން ޖެހޭތާ ދެއްތޯ؟ އެހެންވީމަ މި ސުޖާވެސް ނާޒިމާވެސް ކުރިން ފާހަގަކުރެއްވިހެން މި ވަގުތަށްވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލުން. އޭރުން އެކަލަ މި ލާހޫރޭހެން ވިއްސިވިހާލިވެގެން ނުދާހެން ގައުމު އެކި އެކެއްޗެއްގެ ގޮތުގަ މި ތަރައްގީވެގެން ދާއިރުގަ މި ރަށު ޕްލޭނާ، އަތޮޅު ޕްލޭންތަކާ އަދި ގައުމީ ޕްލޭނާ އިންނާނީ އެލައިން ވެފަ. އެކަތި އަނެކައްޗާ. މި ދެން ކޮންމެ ފަހަރަކު ސަރުކާރެއް އަންނައިރަށް ނޫނީ ކައުންސިލް ބަދަލުވާއިރަށް އެ ޕްލޭންތައް ބަދަލު ނުވެ. މި އެ ބައިވަރު ރައްޔިތުންގެ ހިޔާލާ އެކީގަ ޑިވެލޮޕް ވަމުންދާ ޕްލޭންތަކެއް ދެއްތޯ؟ ޝުކުރިއްޔާ. އަނެއް އަނޫޝާ ލަތީފް އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގެން އަނެއް ބޭފުޅާ. މިހާރު އަންމިއުޓް ކޮށްލެވޭނެތޯ؟ އަންމިއުޓް ކޮށްލެވޭ ކަމުގަ ވަންޏާ އަންމިއުޓް ކޮށްލައްވާފަ އަނެއް ހިޔާލު ނުވަތަ ސުވާލު ހުށަހެޅުއްވުމަށް އެދެން. އަޅުގަނޑުގެ އަޑު އިވޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އަޑު އިވޭތޯ؟ އާދެ، އަޑު އިވޭ، ކުރިއަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަނެއް ތަންކޮޅެއް ކުރިން އަޅުގަނޑަށް މި ޓެކްނިކަލް އެރަރަކާ ހެދި ދެން ޖޮއިން ނުވެވުނީ އިނގޭތޯ. ދެން މި ލާމަރުކަޒުގެ ވާހަކަ ދައްކަމުން ދާއިރު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ތިން ވަރަކަށް ޕޮއިންޓްސް އިނގޭތޯ. އެއީ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ މި އޮންނަނީ ހެދިފަ ބަރުލަމާނީގެ ސިފަތަކެއް އެކުލެވޭ ގާނޫނު އަސާސީއެއް. އެކަމަކު އަޅުގަނޑުމެންގެ މި ވެރިކަން މި ހިނގާގެން މިދަނީ ރިޔާސީ ނިޒާމަކަށް. އެހެންވެގެން މި މައްސަލަ މިއުޅެނީ މިހާ ބޮޑަށް ޖެހިގެން. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކުރާނީ ނިޒާމީ މައްސަލައެއް ކަމަށް. އެހެންވީމަ ކުރިން އެހެން ބޭފުޅުން ވެސް ވާހަކަ ދެއްކި ފަދައިން ބަރުލަމާނީ ނިޒާމަކަށް ފެޑެރަލް ނިޒާމެއްގެ ދަށުން މިކަން ބަދަލުކޮށްގެން ނޫނީ ނެތް އަޅުގަނޑުމެންނަކަށް މި ލާމަރުކަޒީ ނިޒާމުގެ މި ފޮނިމީރުކަމެއް ލިބޭކަށް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ތަންކޮޅެއް ކުރިން އަލައިކާ ވެސް ފާހަގަކޮށްލައިފި ދަރަނި ރީސްޓްރަކްޗަރ ކުރުން. އިނގޭތޯ މިސާލަކަށް ކައުންސިލްތަކަށް މި ބާރުތަކާ އެއްޗިހި ދޭއިރު، ނުވަތަ ޕްރޮޖެކްޓް ހިންގާއިރު، ކިހިނެއްތޯ އެ ދަރަނި ރީސްޓްރަކްޗަރ ކުރާނީ؟ މިސާލަކަށް ޕްރޮޖެކްޓެއް ރަށަކުން ނުވަތަ ކައުންސިލް ގްރޫޕަށް ނަގައިގެން، އަޅުގަނޑުމެން އެބަ ބަލަންޖެހޭ އާމްދަނީ އިތުރު ކޮށްގެން މި ދަރަނި އަދާކުރެވޭނެ ވަސީލަތްތަކެއް ވެސް ބަލަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ ލައިޓް އިންޑަސްޓްރީއެއް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ކުރީގަ އައްޑޫގަ އިންނާނެ ގާމަންޓް އިންޑަސްޓްރީއެއް ވެސް. ހަމަ އަޅުގަނޑުމެންނަށް ޓެކްސްޓައިލްސް، ގާމަންޓް އިންޑަސްޓްރީ ރާއްޖެއަށް ހަމަ ގެނެވޭނެ ފެކްޓްރީތަކާ އެއްޗެހި ގެނެސްގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވޭނެ. މި ބުނާހެން އާބާދީ ބޮޑެތި އަތޮޅުތަކުގެ އިނގޭތޯ މިކަން ކުރެވިދާނެ. އޭރު އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ އިތުރު އިންކަމްއެއް. ލައިޓް އިންޑަސްޓްރީ ގެނެވިދާނެ. މިސާލަކަށް ޓިޝޫ ނުވަތަ މި އެކި އެކި ލައިޓް އިންޑަސްޓްރީ، ހެވީ ނޫނަސް ލައިޓް އިންޑަސްޓްރީ ގެނެވިދާނެ ރާއްޖެއަށް ހަމަ. މިކަން ކުރެވޭނެ އިނގޭތޯ. އެކަން މިކަން ކުރެވޭނީ ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ މި ދަރަނި ރިސްޓްރަކްޗަރ ކުރެވޭ އިރު މި މިއަށް އަނެއް ފަސޭހަވާނެ އިނގޭތޯ. ދެން އިން ކަމަކީ އަޅުގަނޑު އަނެއް ހަމަ އެކްސްޕީރިއަންސެއް ކިޔާލަދޭން. އަޅުގަނޑު ބާ އަތޮޅަށް ކުރި ކެމްޕޭން ޓްރިޕެއްގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ ބާ އަތޮޅު ގޮއިދޫ، ބާ ގޮއިދޫގަ ވަރަށް ބިން ބޮޑު ރަށެއް އެއީ. އެ ބިން ބޮޑު ރަށުގަ ޖެހިގެން އޮވޭ ފުޅަދޫ. އިނގޭތޯ؟ ފުޅަދޫން އެބަ އާދޭ، ގާތްގަނޑަކަށް 100 ވެސް ހަމަ ނުވާނެ އެތާ އާބާދީ އަޅުގަނޑަށް އޭރު މައުލޫމާތު އެއްގޮތުގަ. އެކަމް އެބަ އާދޭ އެރަށުން ކޮންމެ ދުވަހަކު މި ގޮއިދޫގަ މި އިންނަ ސްކޫލަށް ކުޑަކުޑަ ޑިންގީ ގަނޑެއްގަ ނޫނީ ލޯންޗެއްގަ އެބަ އާދޭ ކޮންމެ ދުވަހަކު ސްކޫލް ކިޔަވާ އެތައް ކުދިންތަކެއް. އެކަމް މިހެން ނަހަދާ އެ ރަށުގަ އެހާ މަދު އާބާދީއެއް އޮތް ކަމަށް ވަންޏާ ގޮއިދޫގަ ވަރަށް ބިން ބޮޑު އެތައް ސިނާއީ މަސައްކަތެއް ވެސް ކުރާ ތަނެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އެއްފަސް ކޮށްލާފަ މި ބުނާ ވަސީލަތްތައް މި ގޮއިދޫގަ ގާއިމް ކޮށްދެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އެއްކަލަ މި ދެންނެވިހެން އޭގެ އެޑްވާންޓޭޖެއް ދެއްތޯ މި ލިބެނީ. ހަމަ އެ ހުރިހާ ވަސީލަތްތައް ގާއިމް ކޮށްދީފަ، އެ އަދި ސިއްހަތް ވިޔަސް، ތައުލީމް ވިޔަސް، އަދި އެހެން ކަމެއް ވިޔަސް. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑަށް އެބަ ހީވޭ މިގޮތަށް މަސައްކަތް ކުރަން ވަރަށް ފެނޭހެން، ރަށު ލެވެލްގަ ވެސް، ކައުންސިލް ލެވެލްގަ ވެސް، ދެންމެ އަލައިކާ ވިދާޅުވިހެން މި ބުނާހެން މި އިންނަ ލެވެލްތަކަށް އެލައިން ކުރެވެން އެބަޖެހޭ. އެހެންވީމަ މި އެކްސްޕީރިއަންސުން އެބަ އެނގޭ މިކަން ކުރަން އެބަ ޖެހޭކަން. މިސާލަކަށް ފާއަތޮޅު ގޮއިދޫ ކައިރީގަ އެބަ ވަރަށް ބައިވަރު ރިސޯޓުތައް އިނގޭތޯ. ހަމަ މީ އެ ގޮއިދޫގެ ރައްޔިތުން ދެއްކި ވާހަކަ އަޅުގަނޑު ކައިރީގަ. އެ މިސާލަކަށް ކީއްތޯއޭ ވާނީ، މިސާލަކަށް މި ޔޮޓް ނުވަތަ މި ޖެޓް ޕްލޭންސް އެއްޗިހި ޕާކް ކުރެވޭ ކަހަލަ ގޮތެއް، އަނެއް އެ ވަސީލަތް ގާއިމް ކޮށްދިނިއްޔާމު އޭރުން ހަމަ އެ ލިބޭ، އަނެއް ލިބޭ މި ޓެކްސާ އަދި އެ ލިބޭ އާމްދަނީ ހަމަ ރަށު ކައުންސިލަށް ދެއްތޯ ލިބޭނެ. އޭރުން އެބޭފުޅުންނަށް އެބޭފުޅުންގެ މުސާރަޔާ އެ ކުރަންޖެހޭ ތަރައްގީއަށް ކުރަންޖެހޭ މަސައްކަތްތަކާ ހެލްތް އެ ކަންތައްތައް ވެސް ހަމަ މި ފައިސާއިން ބެލެހެއްޓޭނެ ދެއްތޯ. މި ދެންނެވިހެން ޑީސެންޓްރަލައިޒް ކޮށްލީމަ، މި މައި ސެންޓަރަށް ނުވަތަ މި މާލެއަށް މި ބަރޯސާވެފަ އޮންނަ އޮތުން އެބަޖެހޭ ހަމަ މުޅިން އެއްކޮށް ބަދަލުވާން. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކެއް އަނެއް އަޅުގަނޑުމެން ހޯދައިގެން އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ހަމަ އިންޓަރނޭޝަނަލް ބްރޭންޑްސް ވެސް ރާއްޖެއަށް ގެނެވޭނެ. މިސާލަކަށް ޓެސްލާ ވެސް ގެނެވިދާނެ. އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ މިސާލަކަށް ގޫގަލް ވެސް އިނގޭތޯ، އިންފޮމޭޝަން. އަޅުގަނޑުމެންނަށް މި ގެނެވެން ހުރި އެއްޗެއް އަޅުގަނޑުމެންނަށް ނުވާނީކީ ނޫން އިނގޭތޯ. އެކަމަކު މިއަށް ޖެހޭނެ ހަމަ ކުޑަ މަސައްކަތެއް އަޅުގަނޑުމެން ކޮށްލަން. ހަމަ މިކަހަލަ ކަންތައްތައް މި ދެންނެވިހެން ހިމަނާ ދެއްވައިފިއްޔާމުން އަޅުގަނޑު ހަމަ ވަރަށް އެޕްރިޝިއޭޓް ކުރާނެ އިނގޭތޯ. ތެންކް ޔޫ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނޫޝާ. ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވާހެން. މި ދަރަނި ރީސްޓްރަކްޗަރ ކުރުމުގަ އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެ މުހިއްމު ކަންތައްތަކެއް ތި ފާހަގަ ކުރެއްވީ. ދެން އަޅުން މި ދަރަނި ރީސްޓްރަކްޗަރ ކުރުމުގެ ވާހަކަ އަޅުންމެން މި އޭރުގަ މި ފާހަގަކޮށްލީ އެކަލަ ބައެއް ސިޓީސްތަކުގަ، މިސާލަކަށް މާލެ ސިޓީގަ މިއޮތީ 75%ަށް ވުރެ ބޮޑުވެފަ ދަރަނި. އެހެންމަ މިފަދަ ތަންތާގަ އިތުރު ޑިވެލޮޕްމަންޓަކަށް ދިޔުމަށް ވުރެ، އޭގެ ރައްޔިތުންނަށް ވެސް ބުރަނުވާނެހެން މި ދަރަނި ދެއްކޭނެ އެއް ގޮތަކީ، ދަރަނި ރީސްޓްރަކްޗަރ ކޮށްގެން ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އެ ވާހަކަ މި ދަންނަވާލީ. ދެން އަޅުންމެން މި ހަމަ ލާމަރުކަޒީ ނިޒާމާ ބެހޭ މި ސެޝަން ކުރިއަށް ގެންދާއިރު، އަޅުން ހަމަ ހިތުން މި ނާޒިމާ ވެސް އަދި ސުޖާ ވެސް މި ކައުންސިލްގެ ދެބޭފުޅުން ކަމުގަ ވާތީ އަޅުން ހިތަށް އަރާ މި ޔުޓިލިޓީގެ ހިދުމަތްތައް މީ މިވަގުތު ހަމަ ކައުންސިލްތަކަށް ކުރިމަތިވެފައި ވަރަށް ބޮޑު ޗެލެންޖެއް. މިވަގުތު ޑިމޮކްރެޓްގެ ފަރާތުން މި އަޅުގަނޑުމެން މި ގެންގުޅޭ ވިސްނުމާ އަދި ތިބޭފުޅުންނަށް މި ކުރިމަތިވާ ދަތި މި ރައްޔިތުންނަށް ހިއްސާކޮށްލުމަށް އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް. ކޮބާތޯ މި ވާވު އަތޮޅުގަ މިވަގުތު ސުޖާ އެންމެ ދަތި ކަމަކީ މި ޔުޓިލިޓީ ހިދުމަތް ދިނުމުގަ ރައްޔިތުން ކުރާ އެންމެ ބޮޑު ޝަކުވާއަކީ؟ މި އަޅުމެންނަށް މި ލާމަރުކަޒީ ގާނޫނުގަ މިހާރުވެސް މި ފާސް ކުރެވި އަމަލު ކުރަމުންދާ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން، އާއްމު ހިދުމަތްތަކުގެ ތެރެއިން ފެނާ، ކަރަންޓާ، ނަރުދަމާޔާ، ކުނިއުކުމުގެ މި ހިދުމަތްތަކަކީ ކައުންސިލްތަކުން ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތަކެއް ގޮތަށް މި އޮންނަނީ. އެކަމަކު ކޮންމެ އަތޮޅެއްގަވެސް މި ހިދުމަތް ފޯރުކޮށްދެމުން މި ދަނީ ދައުލަތުގެ ކުންފުންޏަކުން. މި ކުންފުނިތަކުން ފޯރުކޮށްދެމުން ދާއިރުގަ ރަށްރަށުގެ ބިން އެބޭފުޅުންނަށް ދީފަ މި ބާއްވަނީ އެއްވެސް ކުއްޔަކާ ނުލާ. އެކަމަކު، އެ ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގަ އަތޮޅުތަކާ ވެރިކަން ކުރާ ރަށަށް ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. ހާއްސަކޮށް ކުދި އާބާދީތަކުން މި ވަސީލަތްތަކަށް ހޭދަކުރާ އަގު ފުދޭވަރަކަށް ބޮޑު، ނިސްބަތުން ހަމަ ވަރަށް ބޮޑު އަގެއް އަޅުމެން ހަމަ އެބަ ދައްކަން. ދެން ހަމަ އެއާއެއްކޮށް، މީ ހަމައެކަނި ތެލަށް ބަރޯސާ ވެގެން، ޔުޓިލިޓީ ހިދުމަތްތައް ހާއްސަކޮށް ކަރަންޓު މީ ތެލަށް ބަރޯސާ ވެގެން ދޭންޖެހޭނެ ހިދުމަތެއް ކަމަށް އަޅުމެން ގަބޫލެއް ނުކުރަން. ރިނިއުއެބަލް އެނަޖީ އުފެއްދޭނެ އެފަދަ ގުދުރަތީ ބައިވަރު ސިފަތަކެއް އަޅުމެންގެ މި ގައުމުގަ އެބައޮތް. އެކަމަކު، މިހާރު ގާނޫނުގަ މިއޮތް ފުރުސަތުވެސް ކައުންސިލްތަކަށް ބޭނުން ކުރެވޭނެ ގޮތެއް ނެތް. ދައުލަތުގެ ކޮންމެސް ވަރުގަދަ ކުންފުންޏަކުން މި އޮންނަނީ އެ ރަށެއްގަ އެ ހިދުމަތް ގާއިމްކޮށްފަ. އެހެންވީމަ، މައި ސަރުކާރަކުން ވެސް ބޭނުމެއް ނުވޭ، ކައުންސިލަކަށް އިތުރު ކަމެއް ތަޖުރިބާ ކުރަން ވެސް އެ ފުރުސަތު ދޭކަށެއް. މިސާލަކަށް ބުނާނަމަ، މި ސޯލާ މި ޕެނަލް ބަހައްޓައިގެން އެ ރަށެއްގަ ބޭނުންކުރާ ކަރަންޓުގެ ކޮންމެސް ނިސްބަތެއް ކައުންސިލަކުން އުފައްދަން ފަށަން އެ ފުރުސަތު ދޭކަށެއް ވެސް ބޭނުމެއް ނުވޭ. ހަމަ އެއާއެއްކޮށް ކުނި އުކުމާ، ފެނާ ނަރުދަމާގެ މި ހުރިހާ ކަމެއް ވެސް ބެލެހެއްޓުން ވެސް ހަމަ މި ދޭން ޖެހެނީ އެ ޔުޓިލިޓީ ދައުލަތުގެ އެ ކުންފުންޏަކަށް. އެކަމަކު މީ ލާމަރުކަޒީ ގާނޫނުގަ މިހާރު ލިޔެފައި މި އެއްގޮތުން މީ ކައުންސިލް ތަކުން ފޯރުކޮށްދޭން ޖެހޭ ކަމެއް. އެހެންވީމަ މިއަށްވެސް އަޅުމެން އެބަ ގެންނަން ޖެހޭ ކޮންމެސް ކަހަލަ ހައްލެއް، ޔުޓިލިޓީ ހިދުމަތްތައް ކައުންސިލް ތަކުން ފޯރުކޮށްދޭ ކަމަށް ލާމަރުކަޒީ ގާނޫނުގަ މި ލިޔެފަ ވާ ކަމަށް ވަންޏާ، ކޮން ލެވެލްއެއްގަ ކިހާ ވަރަކަށްތޯ އެ ފުރުސަތު ކައުންސިލްތަކަށް އަޅުމެން ދޭނީ. ހާއްސަކޮށް ކަރަންޓު އުފެއްދުމުގެ ދާއިރާއިން ވަކި ކަހަލަ ކޮމްޕޯނަންޓްތަކެއް ނޫނީ ވަކި ކަހަލަ ދާއިރާއިން އަޅުމެންނަށް ދެވިދާނެ ކައުންސިލްތަކަށް. މިސާލަކަށް ބުނާނަމަ ސޯލާ ބަހައްޓައިގެން ދޭ ކަރަންޓެއް ވެއްޖިއްޔާ ކައުންސިލްތަކަށް ފޯރުކޮށްދެވިދާނެ. މީވެސް އަޅުމެންނަށް މިހާރު ގާނޫނުގެ ތެރެއިން ކައުންސިލްތަކަށް ދެވިދާނެ ފުރުސަތެއް. ހަމަ އެއާއެކު މިކަމުން ކައުންސިލްތަކަށް އަޅުމެންނަށް މި ކުރީގަ މި ދެކެވުނު ވާހަކަ، ހާއްސަކޮށް މާލީ ގޮތުން ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް އިތުރު ފުރުސަތެއް ވެސް ހަމަ ހުޅުވާ ދެވިދާނެ މި ފުރުސަތެއް އަޅުމެން މި ފާހަގަވަނީ. ދެން ހަމަ އެއާއެކު މި ރަށްރަށުގަ އަޅުމެންނަށް މި ފެންނަނީ، ހާއްސަކޮށް މި ދިރާގު، އޫރިދޫ މިއިން ކޮންމެ ކުންފުންޏަކަށް ވެސް އެބަޖެހޭ އެންޓަނާއެއް ޖަހަން ބިމެއް ދޭން. އެހެންމަ ކުދިކުދި ރަށްރަށުގަ ދެ ކޮޅުގަ ބޮޑު ސިންގަހަ އެންޓަނާ ޖަހައިގެން މިކަމެއް އެބަ ކުރޭ. އެޔަށްވުރެ މާ އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންމެސް އެއް ސަރަހައްދެއްގަ ކައުންސިލް ނިސްބަތްވާ އެންޓަނާއެއް ބޭނުން ކުރެވޭ ގޮތް ހަދާ، އެ ސަރވިސް ޕްރޮވައިޑަރސުން އެ އެންޓަނާ ބޭނުންކޮށްގެން އެޔަށް ކުލި ދައްކައިގެން ބޭނުން ކުރެވޭނެ ގޮތެއް ހަދައިފި ކަމަށް ވަންޏާ، މީވެސް އަޅުމެންގެ ބިންތައް މިއަށްވުރެ ރަނގަޅަށް ބޭނުން ކުރެވިދާނެ މި ގޮތެއްކަމަށް އަޅުމެންނަށް ފާހަގަވޭ. ހަމަ ކުޑަކުޑަ އެއްޗެއް އަޅުން އެޑް ކޮށްލަން ބޭނުން. މިހާރު ޔުޓިލިޓީގެ ހިދުމަތްތައް މި ގާއިމް ކޮށްގެން ދާނެ. މި ޔުޓިލިޓީގެ ހިދުމަތްތަކުގެ ވާހަކަ ދައްކާ އަޅުގަނޑު ހަމަ ފާހަގަ ކުރެވުނު މި ދާދި އިހަކަށް ދުވަހު އަޅުގަނޑު ދަތުރުކުރި ރަށެއްގަ އެބޭފުޅުން މި ވިދާޅުވަނީ ބައެއް ރަށްރަށުގަ ހަމަ މި ޔުޓިލިޓީ ހިދުމަތް އެބަދޭ އާއްމު ފަރުދުން އިނގޭތޯ ނޫނީ އާއްމު ކުންފުންޏަކުން. އެހެން ދޭތީވެ ދެން އެބޭފުޅުންނަކަށް މި ސަރުކާރުން މި ދެއްވާ ސަބްސިޑީ ވެސް ނުލިބޭ ވާހަކަޔާ އަދި އޭގެ އިތުރުން އެކަލަ ހިދުމަތުގެ އަގު ވަރަށް ބޮޑަށް ބޮޑުވެގެން ދާތަން އިނގޭތޯ. އެހެންމަ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ޔުޓިލިޓީ މި އަސާސީ ވަރަށް ބޮޑު ހިދުމަތެއް. މި ސުޖާ ތި ވިދާޅުވިހެން ރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް މިސާލަކަށް އަވި، މި ލޮނު، މިފަދަ ތަކެތި ބޭނުންކޮށް އަދި ކުނި ބޭނުންކޮށް ވެސް އަޅުމެންނަށް ކަރަންޓު އެބަ އުފެއްދޭ. މިގޮތަށް އުފައްދައިގެން މި ތަކެތި މި ކަރަންޓު މި ގްރިޑްތަކަށް ބަހާލައިގެން ރައްޔިތުންނަށް މި ހިދުމަތް މިހާރަށްވުރެ ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވޭނެ ސިޔާސަތެއް އަޅުގަނޑުމެން އެބަ އެކުލަވާލަން ޖެހޭ. ދެން ހަމަ އެއާއެކީގަ ޔުޓިލިޓީގެ ހިދުމަތް ފޯރުކޮށްދޭ ސަރުކާރުގެ ކުންފުނިތައް ވެސް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ސަރަހައްދީ ލެވެލްގަ ބަހާލެވެން އެބަ ޖެހޭ. އޭރުން މިހާރަށްވުރެ ބޮޑަށް މި ހިދުމަތް މި ލޯ ބަޖެޓެއްގަ ދެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި އެދިލައްވަނީ ޕެނަލްއަށް މި ކުރިއަށް ދެން މިއޮތް ދެ މައުޟޫ އެއީ ކައުންސިލްތަކުގެ މަސައްކަތް ލަސްވުމާއި ހިދުމަތް ހޯދުމަށް ދަތިވުން އަދި ކައުންސިލާއި މުވައްޒަފުން ގުޅުން ކުޑަވުން. އެއީ ކައުންސިލަށް މުވައްޒަފުން ނަގާ ވަކިކޮށް ކުރިއެރުން ދިނުމުގެ ބާރު ކައުންސިލްތަކަށް ދިނުމާ ބެހޭ ގޮތުން އަލިއަޅުވާލުމަށް. ދެން އަނެއް މި އަލިއަޅުވާލުމަށް ފަހުގަ އަޅުގަނޑު މުހައްމަދު އިމްތިޔާޒް އޮންލައިންކޮށް ބައިވެރިވެލައްވާ ބޭފުޅާ ހޭންޑް ރައިޒް ކޮށްލައްވާފަ އިނީމަ ފުރުސަތު އަރުވާލާނަން. ފުރަތަމަ ޕެނަލްއަށް މި ފުރުސަތު އަރުވާލަން. މިހާރު އަޅުމެންނަށް މި ކައުންސިލްތައް ހިންގުމުގެ ތެރޭގަ މި ކައުންސިލާ މުވައްޒަފުންނާ ގުޅުން ކުޑަވުމުގެ މި ކަންތައް މި ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. މި ކައުންސިލް އިދާރާގެ މި ބައެއް ގޮތަކަށް ނޫން ކައުންސިލްގެ މުވައްޒަފުން މި ވަނީކީ. ކައުންސިލް މުވައްޒަފުންނަށް މި ޒިންމާވަނީ ސިވިލް ސަރވިސް ކޮމިޝަނުން. މަގާމް ދިނުމާ، މަގާމް އުފެއްދުމާ، މި ހުރިހާ ބައިބައި ވެސް މި އޮންނަނީ ސިވިލް ސަރވިސް މި ކޮމިޝަންގެ މި މެންޑޭޓުގެ ތެރޭގަ. އެހެންވީމަ މި އެބޭފުޅުންނާ ކައުންސިލްތަކާ، ހާއްސަކޮށް މި ދެންނެވި މުވައްޒަފުންނާ ކައުންސިލްތަކާ މި އޮންނަންވާ ގުޅުން އެންމެ ރަނގަޅަކަށެއް ނުބޭއްވޭ. ސިވިލް ސަރވިސްއަށް އޮވޭ އެމީހުންގެ މި ސިވިލް ސަރވިސް އެ މުވައްޒަފުންނަށް ކަނޑައަޅާފަ އޮންނަ ވަކި ކަހަލަ މި ގަވާއިދުތަކެއް، ވަކި ކަހަލަ އުސޫލުތަކެއް. ދެން މުވައްޒަފުން އެ މަސައްކަތުގެ ޖާމިން ކުރެވޭނެ މާބޮޑު ބާރެއް ކައުންސިލްތަކަކަށެއް ނޯވޭ. އެމަ މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މިއޮތް ނިޒާމުގެ ތެރެއިން އަޅުމެންނަށް މި ފާހަގަވާ ކަމެއް. ދެން ކޮންމެ ކަމެއްގަވެސް ހަމަ މި އެންމެ ކުޑަ، މި އެންމެ އާދައިގެ މުވައްޒަފު ނެގުމާ ހިސާބަށްވެސް މި ހުރިހާ ބާރުތަކެއް މި އޮންނަނީ މި ސިވިލް ސަރވިސް ކޮމިޝަންގަ. އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެސް އެއް ލެވެލްއަކުން ފަށަން ވިޔަސް ނިސްބަތުން އެންމެ ކުޑަމިނުން އަތޮޅުތަކާ ހިސާބަށްވެސް ސިވިލް ސަރވިސްގެ މަސައްކަތްތައް އެބަ ޖެހޭ ބަހާލެވެން. މިސާލަކަށް ބުނާނަމަ، އަތޮޅުތަކަށް ދޭންވީ ނޫންތޯއޭ ފުރަތަމަ ސިވިލް ސަރވިސްގެ މިހާރު ކުރަމުންދާ މަސައްކަތް އެ އަތޮޅެއްގެ ހުރި ހުރިހާ ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މަސައްކަތް އެ އަތޮޅަކުން މެނޭޖް ކުރެވޭނެ ގޮތަށް މި އެ ބަލަހައްޓަން. ދެން އޮންނަ މަރުހަލާއެއްގަ މި އެ ކައުންސިލްތައް އުފެދި މުސްތަޤްބަލުގަ ވެދާނެ ފަހަރެއްގަ އަދި ކުރިއަށް އޮތް 10 އަހަރު ނޫނީ 15 އަހަރު އެ ހިސާބުން ކަމަށް އެ ކައުންސިލް އިދާރާ ތެރެއިން ކައުންސިލްއަށް އެ ފުރިހަމަ ބާރު ލިބެން. އެކަމަކު މިހާރު މި އޮތް ގޮތަށް ހުރިހާ ބާރުތަކެއް މައި އިދާރާއެއްގެ ތެރޭގަ މާލޭގަ މިހެން އޮތީމަ މީ މި ނިޒާމް ހިންގަން ވަރަށް ބޮޑު ލަސްކަމެއް އަންނަ ކަމެއް. މިކަން އަޅުމެންނަށް ބޮޑަށް ފާހަގަވަނީ ހަމަ ނިޒާމް ވަރަށް ބޮޑަށް ލަސްވެގެން ދޭ. ސިވިލް ސަރވިސް ކޮމިޝަންގެ ތެރޭގަ މުވައްޒަފުންނާ ގުޅޭ ހުރިހާ ކަމެއް މިހެން އޮތީމަ. އެންމެ ކުޑަމިނުން މުވައްޒަފަކު އިތުރުކުރުމާ ނެގުމާ މިބައިބައި ދޫކޮށްލަން އެބަޖެހޭ އަތޮޅުތަކާ ހިސާބަށް ވެސް މިހާރު. އެހެންނޫނީއަކަށް އަޅުމެންނަކަށް މި ބޭނުންވާ އަވަސް ހިދުމަތެއް އެންމެ ބޭނުންވާ ގޮތަކަށެއް އެ ކައުންސިލަކުން ބޭނުންވާ ގޮތަކަށް ބައްޓަމެއް ނުކުރެވޭ. ދެން އަޅުމެންނަށް މި ފެންނަނީ މިދެންނެވި މި ހުރިހާ ކަމަކާ އެއްކޮށް ކައުންސިލްގެ މަސައްކަތްތައް ލަސްވެގެން އައީމަ މުޅި މި ނިޒާމަށް އާއްމުން މި ކުރާ އެ އިތުބާރު ނޫނީ މުޅި މި ނިޒާމަށް އާއްމުން ދެކޭ ގޮތް ވަރަށް ބޮޑަށް އެބަ ބަދަލުވެގެންދޭ. ހަގީގަތުގަ އިންތިހާބީ ކައުންސިލަރުންތައް ކުރާ މާބޮޑު އިދާރީ މަސައްކަތެއް ނޯވޭ. އިދާރީ ހުރިހާ މަސައްކަތްތަކެއް ވެސް މި ކުރަނީ އެ އިދާރާއެއްގަ ތިބޭ އިދާރީ ސިވިލް ސަރވިސް މުވައްޒަފުން. އެހެންވީމަ އެމީހުންގެ މަސައްކަތް، އެމީހުން ކައުންސިލްތަކަށް އިތުރު ކުރެވޭނެ ގޮތްތަކެއް، އެމީހުން މަސައްކަތްތަކަށް އަހުލުވެރި ކުރެވޭނެ ގޮތެއް، އެ ކައުންސިލެއްގެ އަތްމަތީގަ އެ ބާރުތައް ނޯންނަ ކަމަށް ވަންޏަކާ، ލާމަރުކަޒީ ނިޒާމް އެ އެންމެ ބޭނުންވާ ގޮތަކަށް ނުހިންގޭނެ ކަމަށް އަޅުމެންނަށް މި ފެންނަނީ. ކޮންމެ ކައުންސިލެއް ވެސް އެމީހުންގެ އެ ތަރައްގީގެ އެ ވިސްނުން ތަފާތު. އެ ރަށަކަށް އެ ފާހަގަކޮށްފަ އޮންނަ ތަރައްގީގެ ހަރަކާތްތައް ވެސް ތަފާތު. އެހެންވީމަ އެ ކައުންސިލަކާ ގުޅޭ ގޮތަށް މިހާރު އެބައޮވޭ އަޅުމެންނަށް އެ އިދާރީ އޮނިގަނޑު ނެގުމުގެ ހެދުމުގެ އިހްތިޔާރެއް ދީފަ. އެކަމަކު މަގާމްތައް އިތުރެއް ނުކުރެވޭ މިދެންނެވި ސިވިލް ސަރވިސް ކޮމިޝަނަށް ނޫނިއްޔަކާ. އެހެންވީމަ މި އެކަން ބަދަލު ކުރެވިގެން ނޫނިއްޔަކާ އަވަސް ކައުންސިލްތަކަށް، އަވަސް ހިދުމަތްދޭ ކައުންސިލްތަކަކަށެއް، ފުޅާ ދާއިރާގެ ރައްޔިތުން ބައިވެރިކޮށްގެން ހިދުމަތްދޭ ކައުންސިލްތަކަކަށެއް، ކައުންސިލްތަކުގެ މަސައްކަތްތަކެއް އަޅުމެންނަކަށެއް ނުހެދޭ. އެކަން އަޅުމެންނަށް ފާހަގަވޭ. ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުވެސް މި މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ކައުންސިލުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ މި ހިދުމަތްތައް ވީހާވެސް ފުޅާކޮށް މި ގަވަނަންސް ރަނގަޅު ކުރެވޭތޯ. އިނގޭތޯ؟ އެގޮތުން މިހާރުވެސް އަޅުގަނޑުމެންގެ ކައުންސިލަށް ހުށަހަޅާ މައްސަލަތައް ހަމަ ސީދާ ކައުންސިލްގެ ވެބްސައިޓްގެ ޕޯޓަލްއަކަށް ހުށަހެޅޭނެ. އަދި އޭގެ އިތުރުން ވެސް މިހާރުވެސް ކައުންސިލުން މަސައްކަތް ކުރަމުންދަނީ މި ޑިޖިޓަލައިޒްކޮށް، ޑިޖިޓަލް އެޕެއް، ފޯނު އެޕެއް ބޭނުންކޮށްގެން ވެސް، މިސާލަކަށް މާލެ ތެރޭގަ މިހުރި މައްސަލަތައް ހަމަ ހުށަހެޅޭނެ ގޮތަކަށް ވީހާވެސް އަވަހަށް އެކަން ގާއިމް ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުންދަނީ. ދެން އޭގެ ސަބަބުން އޭރުން ޒަމާނީ ވަސީލަތްތައް މެދުވެރިކޮށް ކައުންސިލްގެ ހިދުމަތްތައް ވީހާވެސް ކާރިން ލުއިފަސޭހަކޮށް ރައްޔިތުންނަށް ލިބޭނެ ގޮތް މަގުފަހި ކުރުން އެއީ މަޤްޞަދަކީ. އެހެންވީމަ، އަދި އޭގެ އިތުރުން އިދާރީ ހިންގުން ހަރުދަނާވެ، އެންމެނަށްވެސް އެ ފަހި މައުލޫމާތު ލިބޭނެ ގޮތަކަށް. މިސާލަކަށް، ތިބޭފުޅުން ޕޯޓަލްއަށް ލޮޖް ކުރައްވަނީ މައްސަލައެއް. މަގުމަތިން ތިބޭފުޅުންގެ ގޭ މަގުގެ މައްސަލައެއް. އެ ކައުންސިލުން އެ ޕޯޓަލުން ފެނިވަޑައިގަންނަވާނެ. މިސާލަކަށް، އެ ކިހާ ހިސާބެއްގަތޯ އެ މައްސަލަ އިނީ. މިސާލަކަށް ތިބޭފުޅާގެ މައްސަލަ ކުރިއަށް އަދި އޮތީ ކިތައް މައްސަލަތޯ، ފަހަތަށް އޮތީ ކިތައް. އެހާވެސް ރަނގަޅަށް މިކަން ހިންގޭނެ ނިޒާމެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މިދެންނެވީ އަޅުގަނޑުމެން ކައުންސިލުން މިހާރު ކުރާ މަސައްކަތް. އަދި އޭގެ އިތުރުން މި ސިޔާސަތުގަ ވެސް މިއޮތީ، އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ ވެސް މިއޮތީ ކައުންސިލްތައް ހިންގުން ޑިޖިޓަލްކޮށް އޯޕަން ގަވަނަންސް ނިޒާމެއް. އެއީ އެކަމާ ގުޅުންހުރި ވާހަކައެއް ވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލީ. ޝުކުރިއްޔާ. އައްޗާ، ނާޒިމާ ތި ފާހަގަކުރީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އަޅުގަނޑުވެސް ހަމަ އަޅުގަނޑުގެ މި މަސައްކަތު މާހައުލުގަ ދިމާވި ހަމަ ބައެއް ތަޖުރިބާ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މި ކައުންސިލްތަކުގަ އެކަންޏެއް ނޫން ދެއްތޯ، ހަމަ ސަރުކާރު ވުޒާރާތަކުގަ ވެސް އެއް ސަރުކާރުން އަނެއް ސަރުކާރަށް ބަދަލުވެގެންދާނެ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަމެއް މި ރިޖިޑް ވުން ހަމަ މި ސިވިލް ސަރވިސް ބޭފުޅުން. އަދި މި ހަމަ އެއާއެކީގަ ބައެއް ފަހަރު މި އެޕޮއިންޓް ކުރެވޭ ބައެއް ސިޔާސީ ބޭފުޅުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ގޮތްދޫ ނުކުރައްވާތަން އެބަ ފެނޭ. ދެން އަޅުގަނޑުގެ ތަޖުރިބާ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މިކަން އެންމެ ބޮޑަށް މި ހިނގަނީ ހަމަ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް ނޯންނާތީވެ. އިނގޭތޯ؟ މި ކޮންމެ މީހަކު ވެސް އައިސް ކުރިން ޕްލޭން ކުރި މީހާ ނޫނީ ކުރިން ހިދުމަތް ދެމުން ދިޔަ މީހާ ކުރި ކަންތައް ފަސްއަޅާލާފަ އޭނަޔަށް ކްރެޑިޓް ނުދޭން ވެގެން އަނެއްކާވެސް އެހެން ކަމެއް މި ކުރަމުން މި ދަނީ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް އެއީ، މި ސިޔާސީ ގޮތުން މި ހޮވޭ ބައެއް ބޭފުޅުން ނޫނީ، އެޕޮއިންޓްވާ ބައެއް ބޭފުޅުން ނޫނީ، އިލެކްޓްވާ ބައެއް ބޭފުޅުންގެ މި ތަޖުރިބާ ނޫނިއްޔާމު އިލްމީ ފެންވަރު ސިވިލް ސާވިސްގެ ގޮތުގަ ހިދުމަތް ކުރައްވާ ބޭފުޅުންނަށްވުރެ މި ތަފާތު ބޮޑުވުން އިނގޭތޯ. މިކަމުގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު ޗެލެންޖެއް އެބަ އާދެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ މި އެއްބަސް ނުވުމުގަ. އެހެންމަ މީ މިހާރުވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދޭންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިފަދަ މި ޓްރޭނިންތަކާ އެއްޗެހި ދީގެން ރައްޔިތުން ވަރަށް ބޮޑަށް އެވެއާ ކުރުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް. ދެން މި ލާމަރުކަޒު ކުރުން ނޫނިއްޔާމު ކައުންސިލްތައް ހިންގުން މީ ކީއްކުރަން އަޅުގަނޑުމެން ކުރާ ކަމެއްތޯ؟ މީ ވަރަށް މުހިއްމު ކަމެއް ތިބޭފުޅުން އަމިއްލަ ވެސް ވިސްނާލުން. އެގޮތުން މި އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި ހިދުމަތް ލާމަރުކަޒު މި ކުރަނީ ރައްޔިތުންނާ ވީހާވެސް ގާތުން އެ ހިދުމަތްތަކެއް ދިނުމަށްޓަކާ. އެހެންމަ އެ ރައްޔިތުންނަށް ފަސޭހަކޮށްދޭން. މިހާރު ޒަމާން މިއޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީ ގޮތުން ވަރަށް ބޮޑަށް ވަރަށް ބައިވަރު ކަންކަން އެބަހުރި ކުރެވެން. އާއްމުގޮތުގަ މި އާއްމު ހިދުމަތްތަކަށް އެދެން އަންނަ މީހާ ގޭގަ ހުރެގެން ވެސް އެ ހިދުމަތަށް އެދެވޭނެ ގޮތް އެބައިން ހަދާދެވެން. ކޮންމެހެން ނުޖެހޭ ފިޒިކަލީ ގޮސް ޕްރެޒެންޓް ވާކަށް، ހިދުމަތް ހޯދާކަށް، އެތައް ގަޑިއިރުތަކެއް ވަންދެން އެ ކައުންސިލް ދޮރުމަތީ ތިބޭކަށް ނޫނީ މާލެ އަންނާކަށް ވެސް. ވަރަށް ބައިވަރު ހިދުމަތްތައް އަޅުގަނޑުމެންނަށް އެބަ ވާޗުއަލްކޮށް ކުރެވެން. ހަމަ އޭގެ ފަސޭހަ އެބަ އާދެ މިސާލަކަށް މި މާބަނޑު އަންހެނުންނަށް ވެސް ނޫނީ އަންހެނުންނަށް ވެސް އަދި ހަމަ އެގޮތަށް ގޭގަ ތިބެގެން މަސައްކަތް ކުރެވޭ ބޭފުޅުންނަށް ވެސް އެ ވާޗުއަލްކޮށް މިކަން ހިންގެން އެބަ ހުރި. އެހެންމަ މި އަޅުގަނޑުމެންގެ މި ވިސްނުމެއް ހަމަ މީކީއެއް މި ކައުންސިލްތަކުގެ ހިންގުން ހަމަ ވީހާވެސް ޑިޖިޓަލް އޯޕަން ގަވަނަންސް ނިޒާމެއް ނާޒިމާ ފާހަގަކުރެއްވިހެން ގާއިމް ކޮށްދިނުން. އެއީ ވީހާވެސް ލުއިފަސޭހަ ގޮތެއްގަ މިކަން ކުރުން. ދެން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މިހާރަކު ނޯވޭ މި ކައުންސިލަރުން ރީކޯލް ކުރެވޭނެ ގޮތެއް. އެހެންމަ އެ ކައުންސިލަރު ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ކުރިޔަސް އެކަން މިހާރަކު ނޯވޭ ރަނގަޅު ކުރެވޭކަށް. އެހެންމަ އަޅުގަނޑުމެންގެ އެއް ވިސްނުން އެއީ ކައުންސިލަރުގެ ރީކޯލް ވޯޓެއް ނެގޭނެ ގާނޫނީ ޖާގައެއް އުފެއްދުން، އެ ގާއިމް ކުރުން. އެއީ މިހާރު މި ކައުންސިލްތަކުގެ މަސައްކަތްތައް ލަސްވުމާ ހިދުމަތް ފޯރުކޮށްދިނުމުގެ ދަތިކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މި ގެންގުޅޭ ބައެއް ވިސްނުންތަކީ. ދެން އަދި ހަމަ މި ކައުންސިލްތަކުގެ އާމްދަނީއާ ހަރަދުތަކާ ކައުންސިލްތަކުގެ ބައްދަލުވުން ވީހާވެސް އޯޕަންކޮށް ޓްރާންސްޕޭރެންޓްކޮށް ފެންނާނެހެން ލައިވްކޮށް ކުރިއަށް ގެންދިޔުން. އޭރުން އެކަ ލޯކަލް ކޮރަޕްޝަން އިންޑެކްސް މި ކުޑަވެގެން ދާނެ ހަމަ މި އެކަން ހަމަ ފެނިގެން ދާނެ. ތިބޭފުޅުންގެ އެއްވެސް ހިޔާލެއް މިކަމަށް އޮތިއްޔާމު އަޅުން ވަރަށް އެޕްރިޝިއޭޓް ކުރާނަން އެކަމަށް. އާދެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ހުސެން ރަޝީދު. އާދެ، އަޅުގަނޑު ދެންމެ އަލައިކާ ފާހަގަކުރެއްވި ވަރަށް ބޮޑަށް މި ހަމަ ލާމަރުކަޒީ މި ގާނޫނުގަވެސް އަޅުގަނޑުމެން ބޮޑަށް މި ބަލަނީ ވީހާވެސް ރައްޔިތުންނާ ގާތުން މި ހިދުމަތް ދެވޭނެ މަގު ފަހިކޮށްދިނުން. އެހެންވީމަ، އެގޮތަށް މަސައްކަތް ކުރާއިރުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުން އަޅުގަނޑުމެން މި ޑިމޮކްރެޓްސްގެ ސަރުކާރެއްގަ ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާފަ އޮތީ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ލާމަރުކަޒުކޮށް ސަރުކާރު ހިންގާއިރުގަ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން ކަންކަން ކުރުން. މިހާރު އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް ފެންނަމުންދާ ކަމެއް ނޫން މިކީއެއް. އަދި ހަމަ އެއާއެކީގަ އެ ރަށެއްގަ އޮންނަ އެ ދާއިރާއަކަށް މި ލިބިފައިވާ ރިސޯސަސް ބޭނުން ކުރުމުގަ ވެސް ވީހާ ބޮޑަކަށް ރައްޔިތުންގެ ލަފާ ހޯދައިގެން އެ ދާއިރާއެއްގެ ކަންކަން މި އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑު ހީވަނީ އެއީ ވަރަށް ބޮޑަށް ލާމަރުކަޒީ، މި ލާމަރުކަޒު ކުރުން ތައާރަފް ކުރުމުގަ ވެސް އައިސް އޮތް ބައެއް ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޑިމޮކްރެޓް ސަރުކާރެއްގަ ކިހިނެއްތޯ މިކަން ކުރިއަށް ގެންދަން ރާވާފަ އޮތީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލް މެމްބަރެއް ވީމަ މި ހަގީގަތުގަ އަޅުގަނޑުމެން މިރޭ މި ހުށަހަޅަނީ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް. އެކަމް ދެންމެ ވިދާޅުވި ވާހަކަޔާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މާލެ ސިޓީ ކައުންސިލްގެ ރައްޔިތުންގެ ބައްދަލުވުން ހަމަ ބަރާބަރަށް ކުރިއަށް ދާނެ އިނގޭތޯ. އަހަރަކު ދެ ބައްދަލުވުން ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރަނީ. އެހެންވީމަ ހަމަ އެ މިހާރު ކައުންސިލަށް 2 އަހަރު ވީއިރުވެސް ހަމަ ރަނގަޅަށް އެކަން ގޮއްސަ އޮންނާނެ. ޖެނުއަރީގެ ބައްދަލުވުމެއް ޖުލައިގެ. މި ޖުލައި 31 ވަނަ ދުވަހު އޮންނާނެ އަޅުގަނޑުމެންގެ ބައްދަލުވުން. ދެން މައުލޫމާތު ލިބެން ނުގޮތް އޮތްކަމަށް ވަންޏާ ވަރަށް ދެރަ. އެކަމަކު މިފަހަރު އަޅުގަނޑުމެން އެކަން ރަނގަޅުކުރަން މަސައްކަތް ކުރާނަން. އެކަމް އަޅުގަނޑުމެންގެ މި ސިޔާސަތުގަ، އަޅުގަނޑުމެން މި ހުށަހަޅާ ސިޔާސަތުގަވެސް މިއޮތީ ވީހާވެސް ބޮޑަށް ރައްޔިތުންނާ ކައިރިން، ރައްޔިތުންގެ ހިޔާލާ އެކީގަ މިކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަން މިހާރު މި ދާ ގޮތަށްވުރެ ވެސް ރަނގަޅު ކުރެވިދާނެކަން އަޅުގަނޑުމެންގެ ޑިމޮކްރެޓްސްގެ މި ސިޔާސަތުތަކަށް އެކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެކޮމޮޑޭޓް ކުރާނަން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ މި ދެންމެ ތިބޭފުޅާ ވިދާޅުވި، ނާޒިމާ ވިދާޅުވި، މިހާރު ގާނޫނުގަ ލާޒިމް ކުރޭ ދެ ބައްދަލުވުމެއް އިނގޭތޯ. އެހެންނަމަވެސް ފާހަގަ ކުރެވޭ ހަމަ ބައެއް ކައުންސިލްތަކުން އެގޮތަށް އެހެން ނުކުރާކަން. ދެން އަދި ހަމައެކަނި ބައްދަލުވުމެއް ނޫން ތި އަޅުގަނޑަށް ގަބޫލުކުރަން ތި ވިދާޅުވަނީ ރައްޔިތުންގެ ބައިވެރިވުން، ރައްޔިތުންގެ ޚިޔާލު ހޯދުން ދެއްތޯ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މި ކައުންސިލަރުންގެ ބައްދަލުވުންތައް މާލެ ސިޓީން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ހަމަ އެގޮތަށް ވަރަށް ބޮޑަށް ލައިކް ކުރެވިގެން ހިނގާ ބައްދަލުވުންތައް. އަދި އަޅުގަނޑު އެހެން ބައެއް ކައުންސިލްތަކުން ވެސް ހަމަ އެގޮތަށް ހިނގާތަން ފެނޭ. އެގޮތަށް މި ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދަން ވީހާވެސް ފްރީކުއެންޓްކޮށް ހުޅުވާލެވިގެން، ރައްޔިތުންނާ ގުޅުން ހުރި ހިދުމަތްތައް ދޭއިރު، ރައްޔިތުންނަށް އެ ހިދުމަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ފޯރުކުރެވޭނެހެން މި ނިޒާމު ގާއިމްކުރަން މަސައްކަތް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަންޖެހޭނެ ކަމެއް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން ދެންމެ އިޝާން ވެސް ވިދާޅުވި، އަޅުގަނޑުމެން މި ގެންގުޅޭ ވިސްނުން ވެސް އެބޭފުޅުންނާ ހިއްސާކުރިނަމަ މިއަދު ތިބޭފުޅުންނަށް މިއަށްވުރެ ރަނގަޅު އައިޑިއާސްތަކެއް އަޅުގަނޑުމެންނަށް ދެވުނީސް. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ޕްރޮސެސް ކުރިއަށް ދާއިރުގަ މި ދަސްވަމުން ކުރިއަރަމުން އަންނާނެ ކަންތައްތައް. އެހެންވީމަ މި ތި ވިދާޅުވި ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބަލާނަން އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ މި އެކުލަވާލެވޭތޯ. ދެން، މިހާރު އެބަ އޮންލައިންކޮށް މުހައްމަދު އިމްތިޔާޒް ފުރުސަތަކަށް އެދިލައްވާ. މުހައްމަދު އިމްތިޔާޒް، އަނެއް މައިކް އަންމިއުޓް ކޮށްލަދެއްވާ ކުރިއަށް ވަޑައިގަންނަވާ. އައްސަލާމު ޢަލައިކުމް. މި ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާދޫ ކައުންސިލްގެ ރައީސް. ދެން މައިގަނޑު ގޮތެއްގަ ހަމަ ތިބޭފުޅުން ތި ދެއްކެވި ހުރިހާ ވާހަކަތަކަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ދެން މި ނެޝަނަލް ޕްލޭނެއް އޮތުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ މިހާރު ހުރި ހުރިހާ ގުދުރަތީ ވަސީލަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރެވި ހިމާޔަތްކުރެވޭނެ ގޮތްކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އެހެން މިހާރު އައިޑެންޓިފައި ވާން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން މި ހިންގަން ބޭނުންވަނީ ނެޝަނަލް ކޮން ޕްރޮގްރާމްތަކެއްތޯ. ހަމަ އެއާއެކު މި އަނެއް އޭގެ ތެރެއިން މިންގަނޑުތަކެއް އަޅުގަނޑު ކަނޑައެޅުން ކުރިން މި ސުޖާގެ ވާހަކައިގެ ފާހަގަކުރައްވާފަ މި ސާވިސް ޕްރޮވައިޑަރސްގެ މި އެންޓަނާތަކެއް ޖެހުމާ މިހެން ހުންނަ ކަންތައްތަކެއް. ދެން މި އަޅުގަނޑު އެބަ އުޅެން ކައުންސިލްގަ އިޔާދަކުރަނިވި ހަކަތަ 50 އިންސައްތައަށް މި ރަށުގަ ކުރިއަށް ގެންދޭ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް އެ ނެޝަނަލީ އޭތި ވެއްދޭނެ ގޮތެއް ނުވެ ނެތް އެއްވެސް ދާއިރާއެއްގެ ތެރެއަކަށް. އެއީ މިހާރު މި ހުރިހާ ޕޮލިސީތަކެއް ކޮންޓްރޯލް ކުރައްވާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ މި ނޯމެޓިވް ރެގިއުލޭޝަންއޭ މި ކިޔާ އެތީގެ ތެރެއިން ސާވިސް ޕްރޮވައިޑަރު. ދެން ޔުޓިލިޓީ ރެގިއުލޭޝަން އޮތޯރިޓީގެ ފާހަގައެއް ނުކުރެވޭ އަޅުގަނޑަށް ކޮބާކަމެއް އެބޭފުޅުންގެ މެންޑޭޓަކީ. މިހެން މި ދަންނަވަނީ މިހާރު ރަށްރަށުގަ މި ކަރަންޓުގެ ޚިދުމަތް މިސާލަކަށް މި ރަށުގަ މިދަނީ ސްޓެލްކޯއިން ދޭއިރުގަ މި އެޓްލީސްޓް މި ބިމުއަޑީގެ މި ވިއުގާގަ މި މިންގަނޑުތަކެއް ޔުޓިލިޓީ ރެގިއުލޭޝަން އޮތޯރިޓީގެ ނެތް ކަނޑައެޅިފަ. އަޅުގަނޑު މިހާރު އަޅުގަނޑު ރަށުގެ ފަސްގަނޑުގެ ދަށުގަ ވާނެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުން ކޮންމެ ފަހަރަކު ކަރަންޓު މި ބަދަލު ކޮށްލާއިރު ގާތްގަނޑަކަށް މި ތިން ހަތަރު ކޭބަލް ވާނެ މި އޭގެ ދަށުގަ. އެހެންވީމަ މި ޔުޓިލިޓީ ރެގިއުލޭޝަންގެ މި ރޯލެއް އަޅުގަނޑަށް ފާހަގައެއް ނުކުރެވޭ. އެހެންވީމަ ނެޝަނަލް ޕްލޭނިން މިންގަނޑުތަކެއް ކަނޑައަޅޭއިރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަންތައްތަކަކީ އަންނަން ޖެހޭނެ ކަންތައްތަކެއް. ދެން ހަމަ ތިބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ފަދައިން އެންމެ ބޮޑު ޗެލެންޖަކަށް އަޅުގަނޑުމެން ވެފަ މި އޮންނަނީ ލާމަރުކަޒު ކުރުން ހަމައެކަނި މި އެއް ބަޔަކުން ކުރެވިފަ އޮތުން، އެ އެޑްމިނިސްޓްރޭޓިވްލީ ލާމަރުކަޒު ކުރެވިފަ އޮތުން، ފިސްކަލީ ނުވެ ނެތް ހަގީގަތުގަ ލާމަރުކަޒު ކުރެވިފައެއް. މި ދަންނަވަނީ މިހާރު އަޅުގަނޑު މި ހަމަ ކުރިން ތިބޭފުޅުން ފާހަގަކުރެއްވިހެން ވަރަށް ގިނަ ރެސްޕޮންސިބިލިޓީތަކެއް، އެކްސްޕެންޑިޗާ ރެސްޕޮންސިބިލިޓީތަކެއް ކައުންސިލަށް މިވަނީ ހަވާލު ކުރެވިފަ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް އަންނަން ޖެހޭ މި ހަމަ އިކުއިވެލެންޓްކޮށް އެ ރިސޯސްތައް ބޭނުން ކުރެވޭނެ ގޮތްތަކެއް. މައިގަނޑު ގޮތެއްގަ ހަމަ މި ބޭސިކް ހަމަ ވެލިއުބަލް ހުރިހާ ޓެކްސަސްތައް މި ކޮންޓްރޯލް މި ކުރަނީ ސެންޓްރަލް ގަވަރންމަންޓުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މި ސްޕެންޑިން ޕަވާއިން ހަގީގަތުގަ ނުވެއް ނެތް. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް ޚިދުމަތްތަކެއް ފޯރުކޮށްދެވޭނެ ގޮތެއް ނެތް. އެކަމު އާޚިރުގަ މި ހުރިހާ ކަމެއްގެ މި އަނެއް ހުރިހާ ބަދުނާމެއް އަޅުގަނޑުމެން ކައުންސިލަރުން މި ޖެހެނީ ނަގަން. ދެން ތިންވަނަ ކަމަކަށް މި ސިވިލް ސާވިސްގެ ވާހަކަ ތިބޭފުޅުން ދެންނެވީމަ، އަޅުގަނޑުވެސް ބޭނުންވޭ ހަގީގަތުގަ ހަމަ ވަރަށް ފުރިހަމަ ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް ފޯރުކޮށްދޭން. ހަމަ މިހާރު އަޅުގަނޑުގެ މި ހާލަތަކީ އަޅުގަނޑު މި ގޮވައިގެން މި އުޅެން ޖެހެނީ ވަރަށް ކުރީގެ މުވައްޒަފުންތަކެއް ސިވިލް ސާވިސްގެ ތެރެއިން. ދެން ހަމަ އެގޮތަށް އެބޭފުޅުންގެ މި މުސާރަތަކާ މި ހުރިހާ އެއްޗެއް މި ކަނޑައެޅިފަ ހުންނަ ގޮތުން އަޅުގަނޑު ބޭނުންވާ ފެންވަރުގެ މީހާ ކައުންސިލްތަކަކަށް ނެގޭ ގޮތެއް ނުވޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ކައުންސިލްތަކަށް އެ ބާރު އެބަ ލިބިދޭން ޖެހޭ. އެހެން މިހާރު އަޅުގަނޑުގެ މި ދެ އަހަރާ ބަޔަކަށް ދާއިރު އަޅުގަނޑަށް ހަމަ މި ކުރެވެނީ ހަމަ ސީދާ އިދާރީ މަސައްކަތްތަކެއް މި ތަނުގަ. އެހެންވީމަ މި ނޫން ގޮތަކަށް މިކަން ފަހިކުރެވޭނެ ގޮތަކަށް ހުރިހާ ސިޔާސަތުތަކެއް ތިބޭފުޅުން ވެސް މި ޑިސެންޓްރަލައިޒޭޝަން އެކްޓުގެ ތެރެއަށް ވެސް ނޫނީ ތިބޭފުޅުންގެ ހުރިހާ އެހެން ހުރިހާ ދާއިރާގެ ތެރެއަށް ވެސް މި ލައްވައިގެން މި ކުރިއަށް ގެންދެވޭނެ ގޮތެއް މި ފަހިވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ރަށްތަކާ ހަމަ އަތޮޅުތަކާ މުޅި ރާއްޖެވެސް ކުރިއެރުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ބާރެއް ގޮތުގަ ފާހަގަކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ، އިމްތިޔާޒް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި ޚިޔާލަށް. ހަމަ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރާނަން ތިބޭފުޅާ ތި ދެއްވި ޚިޔާލަށް އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް އެކުލަވާލާއިރު އިންކޯޕަރޭޓް ކުރެވޭތޯ. ދެން މިރޭގެ އެންމެ ފަހުގެ ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކުރަން މިއޮތް ކަމަކީ، ރަށާ ސިޓީގަ ދިރި ނޫޅޭ މީހުންގެ ނުފޫޒު ރަށުގެ ތަރައްގީއަށް އޮތުމާ، ހިޖުރަކޮށް ދިރިއުޅޭ މީހުންނަށް ތަރައްގީއާ ރަށްވެހި ހިދުމަތް ދިނުމާ މެދު ބަސް ނުބުނެވުން. މީ އަޅުގަނޑަށް ހީވަނީ މިހާރުވެސް ވަރަށް ބޮޑު ގޮންޖެހުމެއްހެން ދެއްތޯ ދިމާވެގެންދާ. އެގޮތުން ހަމަ މި އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދެތިން ކަމެއް. އަދި އަޅުގަނޑު ޕެނަލްއަށް ފުރުސަތު ދޭނަން ދެ ބޭފުޅުންނަށް ފާހަގަކުރޭ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ރަށެއްގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބު ކުރުމަށް ވޯޓު ދިނުމުގެ ހައްގު ލިބެނީ ދާއިމީ ގޮތެއްގަ އެރަށުގަ ވަޒަންވެރިވެ ތިބޭ ދިރިއުޅޭ ބަޔަކަށް ކަމުގަ ހެދުން. މިހާރު ހަމަ އަޅުގަނޑުމެން ޑަބްލިއުޑީސީ ފިޔަވާ އެހެން ހުރިހާ އިންތިހާބީ މަގާމުތަކަށް ހަމަ ކޮންމެ ރަށެއްގެ ކޮންމެ މީހަކަށް ވެވޭހެން. އޭގެ ބަދަލުގަ އެ ރަށެއްގަ ދިރިއުޅޭ ބަޔަކަށް، ވަޒަންވެރިވެ ދިރިއުޅޭ ބަޔަކަށް އެ ފުރުސަތު ދިނުން. މިހާރު އަޅުގަނޑަށް ހީވަނީ ކޮންމެ ރަށަކަށް ނިސްބަތްވާ މީހަކަށް ހެން އޮންނަނީ. އޭގެ ބަދަލުގަ އެ ރަށެއްގަ ދިރިއުޅޭ މީހަކަށް ދެވިއްޖާމު މި މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެ. އަދި ރަށުން ދެވޭ އެންމެހާ ހިދުމަތްތަކާ އެ ރަށެއްގެ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށް ފޯރުކޮށްދިނުމަށް ގާއިމްކޮށްފައިވާ އިދާރާތަކުގެ ހިންގުމުގެ ކައުންސިލްގެ ދައުރު ހިމެނުން. އަޅުގަނޑަށް ހީވަނީ ސުޖާ ކުރިން ވެސް މި ވާހަކަ ފާހަގަ ކޮށްލިހެން ދެއްތޯ؟ މި އަޅުގަނޑަށް ކުރީގަ ވެސް މި އަލައިކާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ރަށްރަށުގެ ކަންތައްތައް ގިނަ ފަހަރަށް މި ނިންމަނީ މިހާރު މި ގަވާއިދު ރޭވިފަ މިއޮތް ގޮތުން ރަށުގަ ދިރި ނޫޅޭ ރަށަށް ނިސްބަތްވާ މީހުން. ރަށުގަ ދިރިއުޅޭ ބަޔަކަށް ރަށެއްގެ ކަންތައްތައް ނިންމުމުގަ ބައިވެރިވުމުގެ މާބޮޑު ބާރެއް ވެސް ނޯވޭ. މިސާލަކަށް، ރަށަކަށް ނިސްބަތް ނުވާ މީހަކު ވެދާނެ އެ ރަށެއްގަ ފުދޭވަރެއްގެ ބޮޑު ވިޔަފާރީގެ ހަރަކާތެއް ހިންގާ މީހަކަށް. އެ ރަށުގެ މުޅި މި އާބާދީއަށް ބަލާފި ނޫނީ މުޖްތަމަޢަށް ބަލާފިއްޔާ ވަރަށް ބޮޑު އިންޓަރެސްޓެއް އޮންނާނެ އެ މީހާ ކުރަމުންދާ މަސައްކަތަކާ ގުޅިފަ. އެކަމަކު، ތަރައްގީ ރޭވުމުގަ އޭނަގެ އެއްވެސް ބައިވެރިވުމެއް ހޯދަން ޖެހޭ ގޮތަކަށެއް ނޫން މިހާރު އަޅުމެންނަށް މި އަމަލުކުރަމުންދާ މި އުސޫލުތަކުގެ ތެރޭގަ މި އޮންނަނީ. އެކަމަކު މީ އަޅުން ދެކޭ ގޮތުގަ މި ވަރަށް ބޮޑަށް އަޅުމެން ވިސްނާ ބަދަލުކުރަން ޖެހޭ ކަމެއް. އެމީހާ އެ ކުރާ ވިޔަފާރިއެއްގެ ފައިދާ އެބަ ކުރޭ މުޅި ރަށަށާ ހަމަ ކައިރީގަ މިހުރި މި ރަށްތަކަށް. އެހެންވެއްޖިއްޔާ އެ ރަށެއްގެ ތަރައްގީގަ ބަސްބުނުމުގެ އެ ފުރުސަތު އެ މީހަކަށެއް ހަމަ މި އޮންނަންވާނެ. ހަމައެއާއެކު އެތަނަށް އެ އިންތިހާބު ކުރެވޭ ކައުންސިލެއް އިންތިހާބު ކުރުމަށް ވެސް އެ މީހަކަށް ކޮންމެސް ކަހަލަ މި ބާރެއް އޮންނަން ޖެހޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަވަނީ. ރަށެއްގަ ބަނދަރު ހަދަން މި ސަރަހައްދު މި ނިންމަނީ ރަށަށް ނުގޮސް ދިރިއުޅޭތާ 20 30 އަހަރުވެފަ ތިބި ބަޔަކު ލާ ވޯޓުން ކަމަށް ވެއްޖިއްޔާ، އެ ބަނދަރަކީ މި އެ ރަށުގަ ދިރިއުޅޭ މީހުންނަށް އެންމެ ފައިދާ ވާގޮތަށް ހެދިގެންދާ ބަނދަރަކަށެއް ނުވޭ. އެއީ އަޅުމެން މިހާރު މިއޮތް ނިޒާމުގެ ތެރޭގަ ހަމަ އެއޮތް ވަރަށް ބޮޑު މި ލޫޕް ހޯލެއް ގޮތަށް އަޅުމެންނަށް ފާހަގަވޭ. އެކަން ރަނގަޅު ކުރަން ޖެހޭ. އެހެންނޫނިއްޔާ އެ ރަށްރަށުގެ ތަރައްގީގަ މީހުންގެ ބައިވެރިވުން އަޅުމެންނަށް ހޯދޭނެ ގޮތް ވަރަށް ދަތިވޭ. އެ ރަށެއްގަ ދިރިއުޅޭ ބައެއްގެ ބައިވެރިވުން ތަރައްގީގަ ބަސްބުނުމުގެ ފުރުސަތު އޮތްކަމަށް ވަންޏާ، އެމީހުން ތަރައްގީގަ ކައުންސިލްގެ މަސައްކަތްތަކުގަ ބައިވެރިވާން ބޭނުންވާލެއް ވެސް ބޮޑުވާނެ، އެމީހުންގެ އިންޕުޓް ވެސް އަޅުމެންނަށް ލިބޭނެ. އެކަމް މިހާރު މިއޮތީ ވަރަށް އެހެން ކަހަލަ އަޅުމެން އެމީހުން ކައިރީގަ ގޮސް އަޅުމެން ބޭނުންވާ ކަންތައްތައް ބުނާއިރުގަ އެބޭފުޅުންނަށް އަޅުމެންގެ މި މަސައްކަތަށް ނޫނީ އެބޭފުޅުން ބޭނުންވާ ގޮތަށް ރަށުގެ ކަމެއްގަ ބަސްބުނުމުގެ ބާރެއް ނޯވޭ. އެ ބައިބައި އަޅުމެން އެބަ ޖެހޭ ރަނގަޅު ކުރަން. ދެން ހަމަ އެއާއެކު އަޅުމެންނަށް މި ފާހަގަ ވަނީ ހަމައެކަނި މި ކައުންސިލްތަކުގެ މަސައްކަތް މި ލަސް މި ވަނީކީއެއް އިދާރީ މުވައްޒަފުންގެ މި މައްސަލަޔަކުން ވެސް ނޫން. ކައުންސިލަރުން ވެސް މަސައްކަތް ނުކުރީމަ މަސައްކަތްތަކެއް ލަސްވެ އެބަދޭ. އެހެންވީމަ މި ދެކޮޅަށް ވެސް މި ބެލެންސް ވާ ގޮތަކަށް އެބަ އޮންނަން ޖެހޭ. ޒިންމާ އަދާ ނުކުރާ ކައުންސިލްތައް ކިހިނެއްތޯ އަޅުމެން އަމަލު ކުރާނީ؟ ކިހިނެއްތޯ އެމީހުން އިތުރަށް ޒިންމާ އަދާ ކުރަން އަޅުމެންގެ މި އުސޫލުތަކުގެ ތެރެއިން ބަދަލުތައް ގެންނާނީ؟ ކޮންކޮން ދާއިރާތަކަށްތޯ ކިހިނެއްތޯ؟ މިވެސް ހަމަ ވާހަކަ ދައްކަން މުހިއްމު ކަމެއް ގޮތަށް އަޅުން ފާހަގަކުރަން. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އެރި ދެންމެ މި ފަރާތުން ކޮށްލި ސުވާލެއް މި ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ވީހާވެސް ގިނަ މީހުން ބައިވެރި ކުރާނީ އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މި ގެންގުޅޭ އެއް ވިސްނުމަކީ ސްޓޭންޑިން ކޮމެޓީތަކެއް އެކުލަވާލުމުގެ ފުރުސަތު ދީގެން އެބޭފުޅުންގެ ބައިވެރިވުމާ އެކީގަ މި ވީހާވެސް ގިނަ މީހުން ބައިވެރި ކޮށްގެން ކައުންސިލް އަނެއް ހިންގޭނެ ގޮތެއްގެ ނިޒާމެއް ގާއިމް ކުރުން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު ކައުންސިލްތައް ހަރުދަނާ ގޮތެއްގަ ހިންގުމަށްޓަކާ މިހާރު ކައުންސިލަރުންނަށް ވެސް އަދި އިދާރީ މުވައްޒަފުންނަށް ވެސް މި ގާނޫނުން ކައުންސިލްތައް އެއްކޮށް މަސައްކަތް ކުރެވޭނެ ނޫނީ އެޑްވޮކޭޓް ކުރެވޭނެ ބޮޑީއެއް މި ގާއިމް ކުރުން. މިސާލަކަށް ފެޑެރޭޝަނެއް، ކައުންސިލް ފެޑެރޭޝަނެއް ކަހަލަ އެއްޗެއް ހެދީމަ، ސުޖާ ތި ވިދާޅުވާހެން އެކަލަ ކައުންސިލަރުން ޒިންމާދާރު ވުމަށް ވެސް އަދި އެބޭފުޅުން މި އެވެޔާ އެމީހުންގެ ޒިންމާއެއް އެމީހުންގެ މި މަސައްކަތަށް އަހުލުވެރި ކުރުމަށް ވެސް އަޅުގަނޑަށް ހީވަނީ މި މަސައްކަތުގަ ބާރުވެރި ވާނެ ކަންނޭނގެ އެފަދަ ނިޒާމެއް މީގެ ތެރޭގަ އުފެދިގެން ގޮއްސިޔާމު. އާދެ، ސުވާލު. މިހާރު މި އަނެއް ސުޖާ ބުނި އެއްޗަކަށް އަޅުގަނޑު އެއްޗެއް ފާހަގަކޮށްލަން. މިހާރު ހުރިހާ ރަށެއްގައި ހުންނަ މިސާލަކަށް އެ ވިޔަފާރި ކުރާ މީހާ ވިޔަސް އެ ފުރުސަތުތަކެއް ދީގެން މިހާރު އަޅުގަނޑަށް ފެނޭ އަޅުގަނޑު މިސާލެއް ނޫން އަޅުގަނޑު ނަގަން ހަގީގަތް މާމިގިލި. މާމިގިލީގެ ކައުންސިލަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް ބުރުމާ ގާސިމް ބޭނުންވާ ގޮތަކަށް ނޫނީ. ހަމަ ކޮންމެ ކަމެއްގަސް ބުރުމާ ގާސިމްގެ ސޭއިން އިންނަން ޖެހޭ. އޭނަ މިސާލަކަށް މި ބުނަނީ ގޯތި ދޭން އުޅެންޏާ އޮހޯ، ތި ގޯތި ދެވޭނީ މިވެނި ތަނަކުން މަށަށް މިވެނި ވަރަކަށް ބަހައްޓާފަ. އެހެންވެއްޖެ އެގޮތަށް. އެހެންވީމަ މިހާރު މާމިގިއަށް ގޯތި ނުދެވޭތާ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ވެދާނެ. ތިބުނާ ގޮތަށް ވަކި ވިޔަފާރި ކުރާ ބަޔަކަށް އެ ފުރުސަތު ދީފިއްޔާ، މިކަހަލަ ނޭދެވޭ އަސަރުތަކެއް އުފެދުން ހަމަ ނުއުފެދިޔަސް ދާނެ. އެކަމް މީ އެއްތަނެއްގަ ވާކަމެއް ވީމަ. ދެން ދެވަނަ ކަމަކަށް މި އަނެއް ޑިމޮކްރެޓްސްގެ ސިޔާސަތެއްގެ ދަށުން ނޫނީ ޑިމޮކްރެޓްސްގެ ވެރިކަމެއްގެ ދަށުން އަޅުގަނޑަށް އެބަ ފެނޭ މި ދައުރުގަ ކައުންސިލަރަކުން ކައުންސިލް އެއްކޮށް ހިޔާނާތް ވީމަ އެ މައްސަލަ ނުބަލާ މާފު ދިނީ. އެކަހަލަ ހާލަތެއްގަ ޑިމޮކްރެޓްސްގެ ސަރުކާރަކުން ކިހިނެއްތޯއޭ އަމަލު ކުރޭ؟ ރައްޔިތުންގެ ލާރިއަށް މި އަނެއް ހަރާން ކުރުވަނީ އަނެއް ބުނަންޏާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ހީވަނީ ދެންމެ ހަމްދާން ތި ފާހަގަކުރެއްވި ކަންތަކު ޝުޖާ އެ ވިދާޅުވީ މުޅިން ރަނގަޅު ސާފު ނުވީހެން. ޝުޖާ ވިދާޅުވީ މިސާލަކަށް ދިރިއުޅޭ ފަރާތެއް، ހުޅުމާލޭގެ ދިރިއުޅޭ ފަރާތެއް ވިޔަފާރިކޮށް، އެކަމަ އޭނަގެ ރަޖިސްޓްރީ މިއޮންނަނީ އައްޑޫގަ. އެކަމަކު އޭނަ ދިރިއުޅެނީ ހުޅުމާލޭގަ، އޭނަގެ ވިޔަފާރިވެސް މިއޮތީ ހުޅުމާލޭގަ. އެހެންވީމަ އޭނައަށް ހުޅުމާލޭގެ އެ ވޯޓުގަ ބައިވެރިވެ، ހުޅުމާލޭގެ ތަރައްގީއަށް ނޫނިޔާމު އެކަމަށް ބަހެއް ބުނުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. އޭގެ މާނަޔަކީ ތިގޮތަކަށް ތި ވިދާޅުވީހެން އަޅުގަނޑުމެންގެ ޑިމޮކްރެޓްސްގެ ވިސްނުމެއް ނެތް އެކަހަލަ ގޮތަކަށް ވަކި ބަޔަކު ބާރުވެރި ކުރުވާ، ވަކި ބަޔަކު ބޭނުންވާ ގޮތަށް އެމީހުންނަށް މަންފާވާ ގޮތަށް ކަންތައް ކުރުމަށް. އިނގޭތޯ؟ ދެން އަނެއް ވާހަކައަކަށް ވިޔާ އެއްސެވީ ހިޔާނާތްވި ކަންތައް. އަޅުގަނޑުމެން މި އެސްޓަރިސްކެއް ޖަހާފަ ނުކުތީ ކީއްވެގެންތޯ އެމްޑީޕީން؟ އަޅުގަނޑުމެން ނުކުތީ މިކަންތައްތައް ގަބޫލު ނުކުރާތީ. ނުކުމެ ތިބި މީހުން މި ދަ ޑިމޮކްރެޓްސްއަކީ. އެހެންވެ ތީ އެއްގޮތަކަށް ވެސް އައްސަވަން ވެސް ވާނެ ސުވާލެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތަކެއް ބަލައެއް ނުގަންނާނެ. ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑު މި ކުޑަކޮށް އެއްޗެއް އެޔަށް އެޑްކޮށްލަން ބޭނުންވޭ. މިހާރު އަޅުގަނޑުމެންގެ އެއް ވިސްނުމަކީ މިސާލަކަށް ހިޖުރަކޮށްގެން ދިރިއުޅޭ މީހުންގެ ބަސް ރަށުގެ ނިންމުންތައް ނިންމުމުގަ ވޯޓު ނުވަތަ ބަސް ބުނުމުގެ ހައްގު ދިނުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން މި ބޭނުންވާ އެއްކަންތައް. ނާޒިމާވެސް އެ ފާހަގަ ކުރެއްވިހެން، ސުޖާވެސް ވިދާޅުވިހެން މިހާރު އެ ރަށެއްގަ ދިރިއުޅޭ ބަޔަކު ނޫން މިހާރު މިއޮތް ގޮތުން ވޯޓު ވެސް ލަނީ، އެކަމް މި ބައިވެރިވެސް ވެވެނީ. އެހެންމަ އެއީ ކަންނޭނގެ ތި ހަމްދާން ތި ފާހަގަ ކުރެއްވި އެންމެ ބޮޑު އެއް އިޝޫއަކީ އެތަނުގަ ދިރި ނޫޅޭ ބަޔަކު އެތަނަށް ނުފޫޒު ފޯރުވުން. އެހެންމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެތަނުގަ ދިރި އުޅޭ ބަޔަކަށް އެކަން ފޯރުކޮށްދިނުން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އެކަން ކުރެވިދާނެ އެއް ގޮތަކީ، ކައުންސިލްތަކުގަ ހަމަ ރަޖިސްޓްރީއެއް ބޭއްވިދާނެ، އެ ރަޖިސްޓްރީއެއް ބެލެހެއްޓިދާނެ ކޮން ބައެއްތޯ އެ ވޯޑެއްގަ، އެ ރަށެއްގަ ދިރި އުޅެނީ. އެހެން ވެއްޖާމުން އެ ކައުންސިލުން އިނގިފަ އެހެން ރަށަކަށް ބަދަލު ވެވޭނީ. މިހާރު ބައެއް މި ގައުމުތަކުގަ އަޅުގަނޑު މި ދިރިއުޅުނު ބައެއް ގައުމުތަކުގަ އޮވޭ މިހާރު އަޅުގަނޑުމެން އެއް ސިޓީން އަނެއް ސިޓީއަށް ބަދަލު ވަންޏާމު ކައުންސިލަށް އިނގެންޖެހޭނެ އަޅުގަނޑުމެން ހުންނަ ގެ ދޫކޮށްލާ ކަމަށް ވެއްޖާމު. އަދި އަޅުގަނޑުމެން ގޮސް އެހެން ގެއެއް ކުއްޔަށް ހިފައިގެން ހުރިންޏާ ކުލީގެ އެގްރިމަންޓް ހަދާދޭނީ ވެސް ކައުންސިލްގަ ރަޖިސްޓްރީ ވުމަށްފަހު މި މިސާލަކަށް ޓެމްޕަރަރީ ރެޒިޑެންޓެއް ހޯދައިގެން. އެހެން ވެއްޖާމުން ކައުންސިލްތަކަށް އަސްލު ބެލެހެއްޓޭނެ ކޮން ބައެއްތޯ އެތާ އުޅެނީ، ކޮން ބަޔަކަށްތޯ ވޯޓް ލެވެނީ ވެސް. އެކަހަލަ ނިޒާމެއް ގާއިމް ކުރެވިއްޖެ އަޅުގަނޑަށް ހީވަނީ މި ތި ވިދާޅުވާ މައްސަލައަށް ވަރަށް ބޮޑަށް މި ހައްލެއް ލިބިގެންދާނެ. މުނާ އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. މިހާރު ސުޖާ ތި ފާހަގަކުރެއްވި ނުކުތާ އިނގޭތޯ މި އަލައިކާ ވެސް. ތި ވިދާޅުވި އަޅުގަނޑު އެއް މިސާލެއް ނަގާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ކްލަބް ހައުސްގަޔާ އެކި ތަންތާގަ ވަރަށް ބޮޑަށް ކުރި ކެމްޕޭނެއް މި އައްޑުއަތޮޅު އަޅުގަނޑުމެން މި ނަގަނީ އިނގޭތޯ މިސާލަކަށް. މި އައްޑުއަތޮޅުގެ ހުޅުދޫއާ މީދުއާ އޮންނަނީ އައްޑުއަތޮޅުގެ އެހެން ރަށްތަކާ މުޅިން ވަކިން އިނގޭތޯ. ދެން ހުޅުދޫ މީދޫ ވަކިން އޮންނާތީވެ އެހެން ހުރިހާ ރަށްތައް މިސާލަކަށް ފޭދޫ، މަރަދޫ، ހިތަދޫ، ގަން މި ހުރިހާ ރަށްތަކެއް އެއްކޮށް އެއްފަސްގަނޑަކަށް އޮންނާތީވެ މި ހުޅުދޫ މީހުން، ހުޅުދޫ މީދޫ މީހުން މި އޮންނަނީ މުޅިން ވަކިވެފަ ދެން އޮތް ރަށްތަކާ. ދެން އަނެއްކާ އެ ރަށުގަ، އެ ދެ ރަށުގަ ދިރިއުޅޭ އާބާދީ އެހެން ހުރިހާ ހިދުމަތްތައް ހޯދާ، އަދި ކައުންސިލްގެ ހިދުމަތް ވިޔަސް އިނގޭތޯ، މި ހިތަދޫގެ ހުންނަނީ މާ ކައުންސިލް، އެ ހިދުމަތްތައް ހޯދަން ވިޔަސް، އަދި ބޭސްފަރުވާގެ ހިދުމަތް ހޯދަން ވިޔަސް، އަދި އެއާޕޯޓަށް ދާން ވިޔަސް، ވަރަށް ދަތި އުނދަގުލުގަ އުޅެނީ. އެއީ ގަވާއިދުން އެ ދުއްވާ ފެރީ އެއްޗެހި ނޯވޭ، ދެން އަދި ކަނޑުގަދަވެއްޖެޔާމު އުނދަގޫވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކެމްޕޭނެއް ހިންގީ ހުޅުމީދޫއާ ދެން އޮތް ރަށްތަކާ ގުޅުވާލަން ބްރިޖެއް އަޅަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެ ކެމްޕޭން ހިންގީމަ ހަމަ އައްޑޫ އަތޮޅަށް ނިސްބަތްވާ ބޭފުޅުން ބައެއް ބޭފުޅުން، އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުންނެއް ނޫން. އެކަމަކު އައްޑޫގަ ދިރި ނޫޅެ، މާލޭގަ ދިރިއުޅެ ބޮޑުވި ބޭފުޅުން އެކަމާ ދެކޮޅު ހެއްދެވި. އިނގޭތޯ؟ އެކަމަ މި ދިރިއުޅޭ، ހުޅުމީދޫގަ ދިރިއުޅޭ ރައްޔިތުން ބޭނުންވެގެން ކުރި ކެމްޕޭނެއް. އަޅުގަނޑު އޭގަ ބައިވެރިވިން. އަޅުގަނޑާ މި އައްޑޫ އަތޮޅާ އަޅުގަނޑަށް ވަރަށް ގާތްވާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އެ ކެމްޕޭން ހިންގިއިރުގަ މިކަންތައް މިހެން ދިމާވީމަ، އެކަ އެހާ ބޮޑަށް ދެކޮޅުވެ، އަދި މާލޭގެ ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ ހިމެނުނު ވަދެގެން އެކަމާ ދެކޮޅު ހަދަން. އެއްކަލަ ހުޅުދޫ، ހުޅުމީދޫގެ ރައްޔިތުންނަށް އެ ލިބިޔަ ނުދެން. އިނގޭތޯ؟ އެ ލިބުނަ ނުދޭން ވެގެން އެމީހުން ހަމަ ވަރަށް ގަދަޔަށް ދެކޮޅަށް މި މަސައްކަތް ކުރީ. އެކަމަ އެ ހުޅުމީދޫގެ ރައްޔިތުން އެ އުޅޭ ހާލަތު އެނގޭނީ ހަމަ އެ ދިރިއުޅޭ ރައްޔިތުންނަށް ނޫންތޯ؟ ދެއްތޯ؟ އެހެންވީމަ މީގަ އަސްލު އެ ދެން ޑިމޮކްރެޓްސްގެ ސަރުކާރެއް މި އަންނަ އިރުގަ ދިރިއުޅޭ ރައްޔިތުންގެ އެ ދިމާވާ އުނދަގޫތަކާ އެ ރައްޔިތުންނަށް ބޭނުންވާ އެކަހަލަ ކަންކަމުގަ ރައްޔިތުންގެ އަޑު ތި ވިދާޅުވިހެން އައްސަވާފަ އެކަހަލަ ތަރައްގީތައް، އެކަހަލަ ލުއިފަސޭހަތައް ގެނެސްދެވުން އެ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެ ސަރުކާރެއް އޮތަސް، ކޮންމެ ޕާޓީއެއް ވިޔަސް، ކޮންމެ މީހަކު ވިޔަސް އެންމެ ބޮޑަށް ބަލަން ޖެހެނީ ރައްޔިތުންގެ އަޑު. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޕާޓީން ހަމަ އަޅުގަނޑުމެން ޔަގީންކަން ދެން އަޅުގަނޑުމެން މިހާރު މި އެކުލަވާލާ ސިޔާސަތުތައް ވެސް އެކުލަވާލަން މި ދަނީ ވީހާވެސް ބޮޑަށް ރައްޔިތުން ގާތުން ރައްޔިތުން ބޭނުންވާ ފަދައިން ރައްޔިތުންގެ އަޑު އަހައިގެން ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން އެ ސިޔާސަތުތައް އެކުލަވާލެވޭތޯ. މުނާ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބާރުއަޅާނަން ރައްޔިތަކު އެކަމެއް ރައްޔިތުން ތަކެއް ވަކި ގޮތަކަށް ވަކި ކަމެއް ކުރަން ބޭނުންވެއްޖާމު އެބަޔަކަށް އެ ފުރުސަތު ދީގެން އެކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަންނަވަނީ އެކަން ސްޓޭންޑިން ކޮމިޓީތަކެއް ހަދައިގެން އެބޭފުޅުންނަށް އެ ފުރުސަތު ދެއްވައިގެން އެކަންކަން ކުރުން. އެހެންވީމަ މިކަންކަމަށް ހުރި ޗެލެންޖަސްތައް އަޅުގަނޑުމެން ދެންމެ މި ދެންނެވި ވަސީލަތްތައް ނެތުމާ، ފައިސާ ނެތުމާ، މި ސެންޓްރަލައިޒް ވުމާ މިފަދަ ކަންތައްތައް. އެހެންވީމަ މިކަންކަމަށް އަޅުގަނޑުމެންގެ އޮތް މި ހިޔާލުތައް ދެން މި ފާހަގަކުރީ. ދެން މި ހަމަ މީގެ އިތުރުން ދެން އަޅުގަނޑުމެން ނިންމާލުމުގެ ކުރިން އަދި ބައެއް ކަންކަން ހަމަ އެބަހުރި ކޮންމެ ބޭފުޅަކު ވެސް ފާހަގަކޮށްލަން. އެގޮތުން އަޅުގަނޑު ހަމަ މި ފާހަގަކުރަން ބޭނުންވާ އެއްކަމެއް އެބައޮވޭ މިހާރު މި އިތުރު ބޭފުޅަކު އިންތޯ ސުވާލެއް ކުރަން؟ އަޅުގަނޑު މި ދެ ބޭފުޅުން ފުރުސަތު އަރުވާ. އަލައިކާ. ސުވާލަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު އަނެއް ދަންނަވާލަން ބޭނުން މި އަޅުމެންގެ މި ލާމަރުކަޒު ކުރުމުގެ މި މައުޟޫޢެއް ނިންމާފަ އެބައިން އަޅުމެންގެ މި ގާނޫނު އަސާސީ އެކުލެވިފަ އެއްގޮތަށް ގެންނަ ބަދަލު މި މަޖިލިސް މެމްބަރުންނަށް، މަޖިލިސް މެމްބަރުންގެ އަދަދަށް މި ގެންނަ ބަދަލު އަނެއް ދަ ޑިމޮކްރެޓްސްގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުން މި ޕެނަލުން ކުޑަކޮށް ޚިޔާލުދިނުން. އެހެންވީމަ އެވެސް އޮންނާނެ. އެހެން ފުރަތަމަ ސުވާލު ކޮށްލެވުން. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް ސުވާލުވެސް ޖަވާބުވެސް ވަރަށް ކުރުކޮށްލަ ދެއްވުން ވަގުތު ކުޑަވީމަ. އަޅުގަނޑު އަބްދުﷲ ޝަކީބް އިނގޭތޯ. އަޅުގަނޑު ދަންނަވަން ދެންމެ ދެއްކޭ ވާހަކަ ބެހޭގޮތުން މި ރަށަކުން އިނގޭތޯ، ރަށަކަށް އައިސް އުޅެ ހިޖުރަ ކުރި މީހަކު ވެއްޖިއްޔާ މިހާރު އަޅުގަނޑުމެންނަށް އަދި ސަރވޭ ހެދިގެން އަޅުގަނޑު ދަންނަ ހުރިހާ އެންމެން ވެސް މާ ރަނގަޅަށް އެމީހުންގެ ދިރިއުޅުން ވެސް ރަނގަޅު. އަދި ރަށަކުން ރަށަކުން އެހެން ރަށަކުން ރަށަކުން ބަދަލު ކުރި ކަމުގަ ވިޔަސް އެމީހުންގެ ހާލަތު ރަނގަޅު. އެހެންވެ އެމީހުން އެ ތަނެއްގަ އުޅޭ ބަޔަކު އެތަނަށް ވޯޓު އަޅުގަނޑު ހީވަނީ ހުރިހާ ވޯޓެއް ވެސް އެހެންހެން ހަދަން އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. ހަލޯ، ދެންމެ ދެއްކެވި ކަލާ އަނެއް އެރަށެއްގެ ދިރިއުޅޭ ބަޔަކަށް ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރެވޭ ގޮތަށް ދެއްތޯ؟ މި އަޅުން ބޭބެއަކީ އެމެރިކާގަ އުޅޭ ޑޮކްޓަރެއް އިނގޭތޯ. އެކަމް އޭނަ ރަށްވެހިކަން އަނެއް ރާއްޖެ، މާލެ އޭނަ ކެލާސް ބަދަލު ކުރީ. އޭނަ ބޭނުންވި ތާ ދިރިއުޅެން ހަމަހަމަ އެކޮޅު އުޅެ ހަމަހަމަ މިކޮޅަށް އަންނަން. ދެން އޭނަ ގޯތި ގަނެ ހުރިހާ ކަމެއް ކުރޭ. ދެން އޭނަ ވަރަށް ބޮޑަށް ބޭނުންވޭ މީގަ ތި ވިދާޅުވާހެން ކައުންސިލެއް ނަގާ ޑިސިޝަންތަކުގަ އޭނަވެސް ބައިވެރިވާން. އެއީ މިހާރު ވިސްނާލަ، އެހާ ޑިވެލޮޕް ކަންޓްރީއަކު ހުރެފަ އޭނަ އައިޑިއާ ވެސް ދެވޭ، ޕްލަސް އަނެއްކާ އޭނަ އިންވެސްޓް ވެސް ކުރޭ. އެހެން މިހެން އޮންނަ ހިނދެއްގަ އެވެރިންނަށް ކޮންކަހަލަ އިންސެންޓިވްސް އޯ ކޮންޓްރިބިއުޝަނެއްތޯ ދެވޭނީ ކައުންސިލްތަކުގެ ޑިސިޝަން މޭކިން؟ އިސާ ތި އެއްސެވީ މި އެ ރަށަކަށް ނިސްބަތް ނުވާ މީހަކަށް ކައުންސިލްގެ މަސައްކަތްތަކަށް އެ ވާހަކަ ދެއްކެވުން ދެއްތޯ ދެންމެ. އެކަމް އަޅުން ބޭބެއަކީ އަސްލު މާލެ މީހެއް. އެކަމް އޭނަ އުޅެނީ އެމެރިކާގަ ދިރިއުޅެނީ، އޭނަ ފެމިލީސް އުޅެނީ އެކޮޅުގަ. އޭނަ މަސައްކަތް ކުރަނީ އާމްދަނީ ހޯދަނީ އެކޮޅުގަ. އެކަމް އޭނަ ބޭނުންވީ ކެލާއިން އޭނަ ރަށްވެހިކަން ބަދަލުކޮށްފަ އޭނަ ގޯތި ގަނެ އެކަން ކޮށްފި އޭނަ. ދެން އެތާގަ ހަމަ އެމެރިކާގަ އުޅެފަ އަނެއްކާ ހަމަ ކެލާގަ އުޅޭ. މާލޭގަ އޭނަ އުޅޭ ހިތެއް ނުވޭ. އެހެންވީމަ، އޭނަގެ މިހާރު ތި ވިދާޅުވި ގޮތުން އޭނަ ބޭނުންވޭ އަސްލު ކައުންސިލްގެ ނަގާ ޑިސިޝަންތަކަށް ކޮންޓްރިބިއުޝަންގެ އޭނަގެ އައިޑިއާސްއާ އެއީ އެހާ ޑިވެލޮޕް ކަންޓްރީއަކު އަނެއްކާ އޭނަ އިންވެސްޓް ވެސް ކުރޭ. އިނގޭތޯ؟ ކެލާ ކުރާއިރު އެ ކިހާ ރަނގަޅު އަނެއް މި ޗާންސެއް ނޫންހޭ ކެލާ އާބާދީއަށް. އެހެން އެބޭފުޅުންނަށް އެގޮތަށް ކޮންޓްރިބިއުޓް ކުރެވޭ ގޮތަށް ކައުންސިލްގެ މީޓިންތަކާ އެއްޗެހި އެގޮތަށް ހެދޭނެތޯއޭ. މުޅިން ހަމައެކަނި ރަށްވެހި އެ ރަށުގަ އުޅޭ މީހުންނެއް ނޫން. އެ އަޅުން ދަންނަ މިއުޅެނީ އެ ބޭބެ އެހެރީ ވަރަށް ބޮޑު ޑިސިޝަން ނަގާ މާލެ ރަށްވެއްސަކަށް ދޫކޮށްލާ ގޮސް އަދި ކެލާއަށް ވެސް ގޮސް. އަޅުމެންގެ މި ވިސްނުމުގެ ތެރޭގަ އެބަ ގެންގުޅެން މި ކައުންސިލުން މި ސްޓޭންޑިން ކޮމިޓީތަކެއް އުފައްދާ ގިނަ ބަޔަކު މި ބައިވެރި ވެގެން ކައުންސިލްގެ މި ކަންކަމުގަ ބަސް ބުނެވޭނެ ގޮތްތަކެއް ހަދާ. އަޅުގަނޑަށް ހީވަނީ މި އެފަދަ މި ފަރާތްތަކަށް މި ފުރުސަތު މި ސްޓޭންޑިން ކޮމިޓީއެއްގަ ބައިވެރިވެގެން އެމީހާގެ ބަސް ހޯދޭނެ ގޮތް، މި ވަކިވަކި ފަންނުގެ ހާއްސަ ބޭފުޅުންގެ ބަސް އަޅުމެންނަށް ހޯދަން ފަސޭހަވާނެ. މި ކައުންސިލްތަކުގަ ސްޓޭންޑިން ކޮމިޓީތައް އުފައްދާ އެ ކޮމިޓީތަކަކީ އަޅުމެންގެ އެ މެންޑޭޓުގަ ބުނާ، މި ޔަގީން ކޮށްދޭ ކޮމިޓީތަކެއް ކަމަށް ކައުންސިލްތަކުގެ ތެރޭގަ، އިދާރާތަކުގެ ތެރޭގަ ޔަގީން ކޮށްދެވިއްޖިއްޔާ. ހަމަ އަޅުގަނޑު މި އެއަށް އެޑްކޮށްލަން ބޭނުން މިހާރު ސްޓޭންޑިން ކޮމިޓީތަކަށް މި ފުރުސަތު ދީ އަދި ބައްދަލުވުންތައް އޮންލައިން ކުރުން ވެސް. And there is no harm ހަމަ އެކްސްޕަޓައިޒް އޮންނަ ފުރުސަތު ދިނުން ވެސް. އެ ހަމަ މިހާރުވެސް ކައުންސިލްތަކަށް ކުރެވިދާނެ ކަމެއް ކޮންމެ ގާނޫނަކުން އެކަން ކަށަ ނޭޅި ނަމަވެސް. ނަމަވެސް އަޅުގަނޑުމެން މި ހުށަހަޅާ އެއް ކަމަކީ ސްޓޭންޑިން ކޮމިޓީސްތަކެއް ހަމަ މި އެކުލަވާލުމުގެ ފުރުސަތު ދީ އެކަންކަން އޮންލައިން ކުރުން. އޭރުން ތި ވިދާޅުވާ ފުރުސަތު ވަރަށް ބޮޑަށް ފުޅާވެގެންދާނެ. އާދެ އިޝާން. އާދެ، މި އިޝާގުވެސް ވިދާޅުވިހެން ދެން އަލައިކާވެސް ދެންމެ ތި މެންޝަން ކޮށްލިހެން ހަމަ ތިންކް ޓޭންކް ބޭނުންވޭ، ތިންކް ޓޭންކެއް އިނގޭތޯ، ރިނިއުބަލް އެނަޖީ، ޕްލޭނިން އެކްސްޕަރޓްސް، ލޭންޑް ޔޫސް ޕްލޭން އެކްސްޕަރޓްސް، އެގްރިކަލްޗަރަލް އެކްސްޕަރޓްސް. މިހާރު ލާމަރުކަޒީ ނިޒާމަކީ މި ޑިމޮކްރެޓްސުން އެންމެ އަހައްމިއްޔަތުކަން ދޭ އެއް ނިޒާމު އިނގޭތޯ. އެހެންވީމަ ޓެކްނޮލޮޖިކަލް އެކްސްޕަރޓްސް ހަމަ ބޭނުންވޭ. މިކަހަލަ ކަންތައްތައް ބޭނުންވަނީ ރަށްރަށުގަ މިހުންނަނީ ޖަހާފަ ހުންނަ އެންޓަނާތައް. ޓެލިފޯން ހިދްމަތް ލިބޭ، މޮބައިލް ހިދްމަތް ލިބޭ. އޭގެން ކިހާ ރޭޑިއޭޝަނެއްތޯ އެމިޓް ކުރަނީ؟ ކިހާ ރަނގަޅު މިހާރު ސޭފްތޯ ރައްޔިތުންނަށް އެ ތަންތަނުގަ ގެދޮރު އަޅާގެން އުޅެ، މިހާ ކެންސަރޔާ އޭތި މީތި ފެތުރިގެން އުޅޭ އިރެއްގަ އެތާ އެ ރަށުގަ އުޅޭ ކައުންސިލަރުންނަށް މި އެވެއާ ވާންޖެހޭނެ. އެވެއާ ވެވޭނީ އެކްސްޕަރޓްސް ނޮލެޖް ޝެއާ ކުރީމަ. އެހެންނޫންތޯ؟ ދެން ވޭސްޓް މެނޭޖްމަންޓް ވެސް ހަމަ ބޭނުން ވާނެ އެކްސްޕަރޓްސް ނޮލެޖް. އިނގޭތޯ އަޅުގަނޑުމެން ސިޔާސީ މީހުން އެއްފަރާތުގަ ތިއްބަސް ހަމަ އެކްސްޕަރޓްސުންނަށް އިންވައިޓް ކޮށްގެން ފޯރަމް ސްޓައިލަށް ޑިސްކަޝަންއެއް ކުރިއަށް ގެންދިއުމަކީ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިނގޭތޯ އެބޭފުޅުންނަށް ތިބޭފުޅުން މިހާރު ލިޔުއްވާފަ އޮތް އެއްޗެއް ހިއްސާ ކުރައްވާ އެގޮތަށް ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެންގެ އެދުމެއް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހަމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ވެސް އެއީ އިނގޭތޯ މިދެންނެވި ސްޓޭންޑިން ކޮމިޓީސްއަކީ މި އެކި ހާއްސަ ފަންނުގެ ބޭފުޅުން ހިމެނޭ ގޮތަށް އެކުލަވާލައި ކުރިއަށް ގެންދަން. ދެން ދެންމެ ވިދާޅުވި ވޭސްޓް މެނޭޖްމަންޓް. ދާދި ފަހުން ތިބޭފުޅުން ވެސް ފެނިވަޑައިގަންނަވާނެ ފުވައްމުލަކު އަޅުގަނޑުމެން ހަމަ ވަރަށް މަގުބޫލު މޭޔަރެއް ގޮތުގަ ދެކުނު ބޭފުޅެއް ހުންނަވާނީ ވެސް އިނގޭތޯ. އެކަމަ އެތަނުގަ މި އެތާގަ އޮތް ލޭންޑްފިލްއެއް ކުނިތަކެއް އަންދާތީވެ އެތަނުގެ މީހުންނަށް ވަރަށް އުނދަގޫވެގެން އެ ވާހަކަތައް ދެއްކި. އެކަމަ އެ ބޭފުޅާއަކަށް ނެތް އެކަމުގަ ކުރެވޭނެ ކަމެއް. އެއީ އެ ކުނީގެ މި މެނޭޖް ކުރަނީ އެތަނުގަ ވެމްކޯއިން. ދެން އެތާ އެމްޓީސީސީ ވެސް އެތަނުގަ އެމީހުންގެ ބިމެއް ކަމަށް ވަނީ. ދެން މިކަހަލަ ސަބަބުތަކާ ހުރެ ކައުންސިލަކަށް މާބޮޑު ބާރެއް ނެތް. އެހެން މިކަހަލަ ކަންތައްތައް އިރާދަކުރެއްވިޔާ ރަނގަޅު ކުރެވޭތޯ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. ދެން ކުރުކޮށްލާނަން އަޅުގަނޑު މިހާރު އަޅުގަނޑުމެންގެ އެންމެ ފަހު ސިޔާސަތެއް ގޮތުގަ މިއޮތީ މުޅި އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ކައުންސިލް އަދި އަންހެނުންގެ ކޮމިޓީގެ ހުރިހާ މެމްބަރުން ހިމެނޭ އަތޮޅު ދަރުބާރެއް އުފައްދާ، ހުރިހާ ރަށު ކައުންސިލްތަކާއި އަންހެނުން ކޮމިޓީތަކުން އަމަލުކުރަން ލާޒިމްވާ ގޮތަށް މުޅި އަތޮޅުގެ މަސްލަހަތު ހިމެނޭ ތަރައްގީގެ ޕްލޭންތައް އަދި ފައިނޭންޝަލް ޕްލޭންތަކާ، އަހަރީ ބަޖެޓާ، އަހަރީ މަސައްކަތު ތާވަލާ، ސިޔާސަތުތަކާ، ގަވާއިދުތަކާ އުސޫލުތައް ފާސް ކުރާ ގޮތަށް. އެހެންވީމަ އެއީ މީ ވީހާވެސް ބޮޑަށް އަންހެނުންގެ ކޮމިޓީތައް ވެސް ބާރުވެރި ކުރުވަން. އޭގެ އިތުރަށް އިންތިހާބީ މަގާމްތަކަށް ކަނޑައެޅިފައި މުސާރަޔާ އިނާޔަތްތައް ހާމަނައިޒް ކުރުން. އިންތިހާބީ މަގާމްތަކޭ މި ދެންނެވީ ކައުންސިލާ ގުޅޭ. މިސާލަކަށް ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީއާ މިހާރު ކުރީގަ އަޅުގަނޑުމެން އުއްމީދު ކުރިން ޑަބްލިއުޑީސީގެ ވެސް މުސާރަތަކެއް ކަނޑައެޅި އެހެން ވާނެ ކަމަށް. އެކަމް މިހާރު ވެސް އެމީހުންނަށް މި އިންނަނީ ސިޓީ އެ ޖަލްސާއަކަށް ހާޒިރު ވީމަ އެ ލިބިވަޑައިގަންނަވާ އެލަވަންސެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން އެބޭފުޅުން ވެސް މުސާރައެއް ކަނޑައެޅި ހަމަ ކައުންސިލަރުންނާ އެއްވަރު ނުވިޔަސް ވެސް ރަނގަޅު ގޮތެއްގަ އެކަން ހަމަޖައްސާދޭން އިނގޭތޯ. ހާމަނައިޒް ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދެން ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި އެދިލަނީ ޕެނަލިސްޓުންގެ ފަރާތުން އަނެއް މަޖިލީހަށް އަޅުގަނޑުމެން މި ޑިމޮކްރެޓްސްގެ ފަރާތުން ހުށަހަޅާ ބަދަލުތައް، ގާނޫނަށް ގެންނަ ބަދަލުތައް މި ހުރިހާ ބޭފުޅުން ކިޔާދެއްވުމަށް. އާދެ، އަޅުގަނޑުމެން މި ޑިމޮކްރެޓްސުން އެބަ ހުށަހަޅާލަން ގާނޫނު އަސާސީ އެކުލެވޭ ގޮތަށް ގެންނަ އިސްލާހުތަކެއް އިނގޭތޯ. އެގޮތުން މި އިސްލާހުތައް ހުށަހަޅާ ސަބަބު އަޅުގަނޑު ވަރަށް އަވަހަށް ކިޔާލަދެވޭތޯ ބަލާނަން. މި އިސްލާހުތައް އަޅުގަނޑުމެން ހުށަހަޅަން ބޭނުންވާ އެއްކަމަކީ މަޖިލީހުގެ މި އަދަދު މަޖިލިސް ގޮނޑިތައް މި ގިނަވަމުން ދިޔުން ނޫނީ މަޖިލިސް ބޮޑުވަމުން ދާ ދިޔުން ހުއްޓުވުމަށްޓަކާ އިނގޭތޯ. އަދި ދެވަނައަށް އަޅުގަނޑުމެން މި ހުށަހަޅާ އިސްލާހަކީ އިންތިހާބީ ދާއިރާތައް ކުޑަވުމުގެ ސަބަބުން އެކަމުގެ ތެރެއަށް ފައިސާގެ ނުފޫޒު ވަދެފަ އޮންނަ އޮތުމަށް ހައްލެއް ގެނައުމުން. މިހާރު ތިބޭފުޅުން އެނގޭނެ މިހާރު މާލޭގަ ވެސް ވަރަށް ކުދިކުދި ދާއިރާތައް އެބަތިބި. އެހެންވީމަ އެ މި ގޮނޑިއެއް ގަނެލުމަށް އެއީ ވަރަށް ފަސޭހަ ކަމެއް. އެހެންވީމަ އެކަން ހުއްޓުވުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަހައްމިޔަތު ދޭ އެއްކަމެއް. ދެން ދާއިރާ ރައްޔިތުން ބޭނުންވި ކަމުގަ ވިޔަސް މެމްބަރު ވަކިކުރެވޭނެ ގޮތެއް މިހާރަކު ނެތް. އެހެންވީމަ އެކަން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ހޯދަން ޖެހޭ ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނެސްގެން. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެންމެ ބޮޑު އެއް އަހައްމިޔަތެއް ދޭ ކަމެއް މި އަންހެނުންގެ ބައިވެރިވުން އިތުރު ކުރުން އަދި ބޮޑު ކުރުން އިނގޭތޯ. ދެން އާބާދީގެ ތެރޭގަ ހިމެނޭ ހާއްސަ ޖަމާއަތްތަކަށް ފުރުސަތު ދިނުން. މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ހާއްސަ ގޮނޑިއެއް ނޫނީ އެހެނިހެން އެކަހަލަ މި މައިނޯރިޓީ ގްރޫޕްސްތަކުގެ އަޑު އިވޭނެ ފަދަ ގޮނޑިއެއް ގާއިމްކޮށްދިނުން. ދެން ސަރަހައްދީ އަދި މުޅި ރާއްޖޭގެ ފަރާތުން ވަކާލާތު ކުރާ މީހުން އިތުރުކުރުން. އެއީ އަޅުގަނޑުމެން މި އިސްލާހުތައް ގެންނަން ބޭނުންވާ އެއްކަން. ދެން އަދި މިހާރު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެއީ ސަރުކާރު ހިންގުމުގަ މަޖިލިސް ބައިވެރިވުމުގެ ފުރުސަތު ހޯދާދީ ބޮޑުކޮށްދިނުން. މިހާރު އަސްލު ނުއެއް އޮވޭ އެ ފުރުސަތެއް. އެހެންނަމަވެސް ރައްޔިތުން މި ދާންޖެހެނީ މަޖިލިސް މެމްބަރު ފައިދަށަށް އާސަންދަ ހޯދަން ވިޔަސް، އެންސްޕާ ހޯދަން ވިޔަސް، ވަޒީފާއެއް ހޯދަން ވިޔަސް. އެހެން އެބޭފުޅުންގެ އަސްލު ގާނޫނީ ހައިސިއްޔަތެއް ނުއެއް ނެތް އެކަމުގަ. އެހެންވީމަ މީގެ ތެރެއަށް ވަރަށް ބޮޑަށް ކޮރަޕްޝަން ވަދެގެން ދާތަން މި ފެންނަނީ. އަޅުގަނޑުމެން ހުށަހަޅާ އެއް އިސްލާހަކީ ސަރުކާރު ހިންގުމުގަ މަޖިލިސް ބައިވެރިވުމުގެ ފުރުސަތު ހޯދާދިނުން. ދެން މަޖިލިސް އެކުލެވިގެންވާ ގޮތަށް ވެސް އަޅުގަނޑުމެން އެބަ އިސްލާހުތަކެއް އެބަ ހުށަހަޅަން. އެގޮތުން ދައުރުގެ ތެރޭގަ މެމްބަރަކު ވަކިކުރުމަށް އެ މެމްބަރު އިންތިހާބު ކުރާ އިލެކްޓޯރޭޓް، އެ އިންތިހާބު ކުރާ ފަރާތްތަކުން ބޭނުންވެއްޖެ ހިނދެއްގަ އެ މެމްބަރަކު ރީކޯލް ކުރެވޭނެ އުސޫލެއް ގާއިމް ކޮށްދިނުން. މިހާރު އެ އުސޫލެއް ނުއެއްނެތް އިނގޭތޯ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުނީ އަތޮޅުތަކުންނާ އަދި މާލެއިން 55 ގޮނޑި އަށް ކުޑަކުރުން، އަދި އަންހެނުންނަށް ހާއްސަ އުތުރު، ހުޅަނގު، މެދު އަދި ދެކުނު ރާއްޖެއިން އަށް ގޮނޑި އިތުރުކޮށްދިނުން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ތެރެއިން މުޅި ރާއްޖެއިން ދެ ގޮނޑި އިތުރުކޮށްދިނުން، ގައުމީ ލިސްޓަށް 11 ގޮނޑި އިތުރުކޮށްދިނުން، އަދި ޕްރޮޕޯޝަނަލް ރެޕްރެޒެންޓޭޝަންސް ޕްރޮޕޯޝަނަލް ރެޕްރެޒެންޓޭޝަންސްއަކީ އާބާދީއަށް ނިސްބަތްވާ ގޮނޑިތަކެއް. އިލެކްޓޯރޭޓްގަ ޕާޓީތަކަށް ތާއީދުކޮށް މިންވަރަށް، ތާއީދު އޮތް މިންވަރަށް ގޮނޑީގެ އަދަދު ކަނޑައެޅުން. މިސާލަކަށް ޕާޓީ އޭއަށް 35% ލިބިއްޖެ ނަމަ، އެ ޕާޓީއަށް މަޖިލީހުގެ 35% ލިބޭނެ ގޮތަކަށް ގޮނޑިތައް އެލޮކޭޓް ކުރުން. ދެން މުޅި މަޖިލިސްގެ އޭރުން މިހެން ހެދީމަ މުޅި މަޖިލީހުގަ ހިމެނޭނީ ގާތްގަނޑަކަށް 76 ގޮނޑި. އޭރުން އެއްކަލަ މި ގޮނޑިތައް އިތުރުވަމުންދާ ދިޔުން ހުއްޓި މި ބަޖެޓަށް މި އަންނަ ބުރަކަން ކުޑަވެގެންދާނެ. އެއީ އަޅުގަނޑުމެން މިވަގުތު މިކަމަށް ހުށަހަޅާލާ އިސްލާހުތަކީ. މި އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު މި ދާއިރާތައް މި ބެހިފަ މި އޮތްގޮތުން ވަރަށް ބޮޑަށް މި ލާމަރުކަޒީ ގާނޫނު ހިންގުމަށް ވެސް އަޅުމެންނަށް ބައެއް ކަހަލަ ދަތިތައް އެބަހުރި. ހާއްސަކޮށް މި ކުދި އަތޮޅުތައް ދެ ދާއިރާޔަކަށް ބަހައިގެން ކުރާއިރުގަ މި އެއް މަޖިލިސް މެމްބަރު ވެދާނެ މިހާރުގެ ސަރުކާރާ އެއްކޮޅު މެމްބަރަކަށް، އަނެއް މެމްބަރު ވެދާނެ ސަރުކާރަށް ނިސްބަތް ނުވާ ޕާޓީއެއްގެ މެމްބަރަކަށް. އެހެންވީމަ ތަރައްގީ އަތޮޅުތެރޭގަ ގެނައިރު ވަރަށް ބޮޑު ތަފާތު ކުރުމެއް އެބަ އާދޭ. ނިސްބަތްވާ މެމްބަރު ހުންނަ ދާއިރާއަށް ގިނަ ކަންތައްތައް އަނެއް މެމްބަރަށް އެއްވެސް މި އެ ދާއިރާއިން އެއްވެސް ކަހަލަ ތަރައްގީގެ ފުރުސަތެއް ނެތިގެން އެބަ އާދޭ. އެހެންވީމަ ސަރުކާރުން ފޯރުކޮށްދޭ ތަރައްގީ މި އޮންނަނީ ފެށިފަވެސް މި އޮންނަނީ ތަފާތު ކުރުމުގެ ތެރޭ. އޭގެ ބަދަލުގަ އެގޮތަށް އެ ހުރި ތަފާތުތައް ނައްތާލަން، އެ ދާއިރާތައް ނައްތާލުން އެއީ އަޅުމެން މި ވަކާލާތު ކުރާނެ ކަމެއް. އަޅުމެން ގެންގުޅޭ ވިސްނުމެއް އެއީ. ހާއްސަކޮށް މިސާލަކަށް ވާވު އަތޮޅު ކަހަލަ ކުދި އަތޮޅުތަކުގަ ދެ ދާއިރާ އޮވެފަ މިހާރުގެ ހާލަތަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ދަނީ ތަރައްގީ ދެފަޅިވަމުން. އެއްބަޔަކަށް ލިބެނީ އަނެއްބަޔަކަށް ނުލިބެނީ. އެކަމަކު މުޅި އަތޮޅު ރެޕްރެޒެންޓް ކުރާ ގޮތަށް އަދި އެއް މެމްބަރަކު ހުރި ކަމުގަ ވިޔަސް، ދެ މެމްބަރަކު ހުރި ކަމުގަ ވިޔަސް، މުޅި އަތޮޅުގެ މަސްލަހަތުގަ އެ ބޭފުޅުން ވަކާލާތު ކޮށްދޭނެޔޭ މި އެކަމެއް ކުރަން. އެއް މެމްބަރަކު އެއީ ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރެއް ކަމަށް ވެއްޖިއްޔާ، އެ ބޭފުޅާ ކުރައްވާނެ އަނެއް ބޭފުޅާ ނުކުރެއްވިޔަސް، އެ ފަސް ރަށަށް އޭގެ ތަރައްގީގެ ފުރުސަތުތައް އަޅުމެންނަށް ލިބިގެން ދާނެ ގޮތަކަށް މި މަޖިލިސްގެ ރޭވުން އަޅުމެންނަށް ރޭވޭނެ. ދެން ހަމަ އެއާއެއްކޮށް މި އަދަދު ހަމަ ކޮންޓްރޯލް ވާން ޖެހޭ. އިނގޭތޯ؟ މަޖިލީހުގެ އަދަދު ހަމަ އެއާއެއްކޮށް ކައުންސިލްތަކަށް އިންތިހާބު ކުރެވޭ މި ކައުންސިލަރުންގެ އަދަދު ވެސް މި ލިމިޓް ކުރެވެން އެބަ ޖެހޭ. މިހާރު އަޅުމެންނަށް މި ފެންނަނީ މިހާރުގެ ދައުލަތުން ކައުންސިލްތަކަށް މި ދެއްވާ އާމްދަނީން ކައުންސިލަރުންގެ މުސާރަ ދީފަކަ ރަށްވެހިކަމުގެ އެއްވެސް ހިދުމަތެއް ފޯރުކޮށްދޭނެ ބަޖެޓެއް ކައުންސިލްތަކަކަށް ނުހުރޭ. އެހެންވީމަ، މި އެ އަދަދުތައް ވެސް އަޅުމެންނަށް ކޮންޓްރޯލް ކުރެވިގެން ނޫނީއަކާ ލާމަރުކަޒީ ގާނޫނުގެ ފުރިހަމަ އެ ފައިދާއެއް ރައްޔިތުންނަކަށް ފޯރުކޮށެއް ނުދެވޭނެ. ދެން އަދަދު ކޮންޓްރޯލް ކުރުމާ އެއްކޮށް، މި އަދަދުތައް މަދުކުރުމަކީ ވެސް ހަމަ އެ ގެންގުޅެވިދާނެ ވިސްނުމެއް. މަދު ކޮށްފަ އިދާރީ ހިންގުމުގެ މުވައްޒަފުން އިތުރު ކުރެވުނީމަ، ކައުންސިލްތަކުން ފޯރުކޮށްދޭ ހިދުމަތް ރައްޔިތުންނަށް އަވަހަށް ބޮޑަށް މި ފޯރުކޮށްދެވުމުން ގެންދެވޭނެ. އެހެންވީމަ އެކަހަލަ ބައިވަރު ތަފާތު ވިސްނުންތަކެއް އަޅުމެން އެބަ ގެންގުޅެން ހަމަ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތީ އަޅުމެން ފުރުސަތު ހުޅުވާލަން. މިހާރު މި އަޅުގަނޑު ހުށަހެޅުމެއް އިނގޭތޯ؟ ތި ދެންމެއަކު ތި ވިދާޅުވި ކަންކަމަށް. އެއީ މަޖިލީސް ކުޑަކުރައްވާއިރު އަޅުގަނޑުގެ ހުށަހެޅުމަކީ އެންމެ މިވަގުތަށް އިނގޭތޯ؟ އެންމެ ގިނަވެގެން 55 ގޮނޑި. އިނގޭތޯ؟ އަޅުގަނޑުގެ ހުށަހެޅުމެއް މި. 55 ގޮނޑި. ދެން އަންހެން ކަނބަލުންނަށް އައްޔަނު ކުރެވޭ ގޮނޑި، އެ ޕަސެންޓޭޖުގަ އަޅުގަނޑު އެދެން 20% އެންމެ މަދުވެގެން. އެއީ މުޅި މަޖިލީހުން. އެ 55 ގޮނޑީގެ ތެރޭގަ 20% އަންހެން ކަނބަލުންނަށް އެލޮކޭޓް ކުރެވުން. އިނގޭތޯ؟ މިހާރު ތިބޭފުޅުން މި ވިދާޅުވެއްޖެ މި ނުކުޅެދޭ ޔާ އެކަހަލަ ކަހަލަ ހާއްސަ ބޭފުޅުންގެ ތެރޭގަ އެ އެލޮކޭޓް އެބަ ކުރައްވަން. އެ މުޅި މަޖިލީހުގަ 20% އަންހެން ކަނބަލުންނަށް އެލޮކޭޓް ކުރެވުން. އެގޮތަށް ހަދައިގެން ނޫނީ މިހާރު ކައުންސިލް ވެސް އެގޮތަށް އެލޮކޭޓް ކުރެވިގެން އަޅުގަނޑުމެންނަށް މި އަންހެން ކަނބަލުންގެ ބައިވެރިވުން މި ފެންނަނީ. ހަމަ އެގޮތަށް މަޖިލީހުގަ މިހާރު އެ އިންނަވަނީ ހަމައެކަނި ތިން އަންހެން ކަނބަލުން އިނގޭތޯ؟ އެހެންވީމަ އެ އިތުރުވާންޖެހޭ. ތިނެއް ނޫން، ހަތަރެއް ދެއްތޯ؟ ހަތަރެއްތޯ؟ އެހެންވީމަ މި އަށް ގޮނޑި އަންހެން ކަނބަލުންނަށް މި އައްޔަން ކޮށްގެންނެއް އެ ނުވާނެ އިނގޭތޯ؟ 20%، މުޅި މަޖިލީހުގެ 20% އަންހެން ކަނބަލުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުމެން މި ނޯޓް ކޮށްލާނަން އިނގޭތޯ ތި ވިދާޅުވި ކަންތައްތައް. ވަރަށް މަސައްކަތް ކުރާނަން ތި ދެއްވި ޚިޔާލާ އެއްގޮތަށް އެކަން ކުރެވޭތޯ. އެހެން ބޭފުޅެއްގެ ޚިޔާލު. އެހެން ބޭފުޅެއްގެ ޚިޔާލު. މުނާ އެ ދެއްކެވި ވާހަކައިން އަޅުގަނޑުވެސް ވަރަށް ތާއީދު ކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މައިނޯރިޓީގެ ބައިވެރިވުން ޑިމޮކްރެޓްސުން އިސްކުރާތީވެ. އިނގޭތޯ އަޅުގަނޑު އަދި ހަމަ އެއާއެކު ހަމަ ފާހަގަކޮށްލަން އަންހެން ބޭފުޅުންނަށް ދެއްވާ ފުރުސަތު ވެސް ފަހިކޮށްދެއްވީތީވެ. އެހެންވީމަ ހަގީގަތުގަ އަންހެންވެރިންނާ އަދި މައިނޯރިޓީގެ އަޑު މިހާރަކު ނޯވޭ މަޖިލިސް ތެރެއަކު މާ ބޮޑަކަށް. އެހެންވީމަ ޑިމޮކްރެޓްސުން އިސް ނަންގަވައިގެން ތި ސިޔާސަތުތައް ކަނޑައަޅުއްވާއިރުގަ އެންމެން ޝާމިލުވާ ގޮތަށް ތި ގެންގުޅުއްވާ ސިޔާސަތަށް އަޅުގަނޑު ހަމަ އައްސަރިބަހާ ސާބަސް ދެން. ޝުކުރިއްޔާ. އިނގޭތޯ. ޝުކުރިއްޔާ އިޝާން. އަޅުގަނޑު ހަމަ މި ނިންމާލުމުގެ މި އަޅުގަނޑުގެ ވާހަކަ ތިބޭފުޅާގެ މި ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން. އަޅުގަނޑުމެންގެ ޕާޓީގެ ސްޓްރަކްޗަރ އިނގޭތޯ ތިބޭފުޅުން ބައްލަވާލައްވާ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ސްޓްރަކްޗަރ ވެސް އުފެދިފަ އޮންނާނީ ހަމަ ވީހާވެސް ގިނަ މީހުން ބައިވެރި ކުރެވޭ ގޮތަށް، ވީހާވެސް ގިނަ އަންހެނުންނަށް ވެސް އަދި މި ދޮށީ އުމުރުގެ މީހުންނަށް ވެސް އަދި ޒުވާނުންނަށް ވެސް ބައިވެރި ކުރެވޭ ގޮތަށް އަސާސީ ގަވާއިދުގަ ވެސް އެކަންކަން ކަނޑައެޅިގެން. އެހެންވެ އެއީ ހަމަ މި ޕާޓީގެ ތެރެއިން މިކަމަށް ދޭ އަހައްމިއްޔަތުގެ ބޮޑުކަން ފާހަގަކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ސަރުކާރެއް އުފެދިއްޖެ ކަމަށް ވެއްޖާމަ، އަޅުގަނޑު ޕާޓީގެ މި އޮނިގަނޑު މިހެން އޮވެއްޖާމު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކަމަށް މި މަސައްކަތް ކުރަން އަޅުގަނޑުމެން އިންތިހާޔަށް މަސައްކަތް ކުރާނެ. އިނގޭތޯ؟ އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ؟ މިހާރު މިރޭވެސް އެބަ ފެނިވަޑައިގަންނަވާ ނޫންތޯ؟ އަންހެނުން ވަރަށް ބާރު ގަދައެއް ނޫންތޯ؟ ދެއްތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަނެއް، ޝުކުރިއްޔާ. އަނެއް، އަޅުގަނޑު އެއްގޮތަކަށް އެއްވެސް ބޭފުޅަކަށް ރައްދު ދޭކަށް ނޫން އިނގޭތޯ. އަޅުގަނޑު އަނެއް މި ފިލިޕީންސްގެ ބަރަންގާއީތައް ހިނގާގޮތް ބަލާލަން އަޅުގަނޑު ދިޔުމުގެ ފުރުސަތު ލިބުނު. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ވަރަށް ބޮޑަށް ރޫރަލް އޭރިއާތަކުގަ ވެސް ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން މަގެއް ހެދިޔަސް، ސްކޫލެއް އެޅިޔަސް، އަދި އެހެން ކަމެއް ކުރިޔަސް އެބޭފުޅުން ވަރަށް ބޮޑަށް އެ ރައްޔިތުން ބައިވެރިކޮށްގެން މި ލޯކަލް ކައުންސިލްތައް ހިންގަނީ. އެހެންވީމަ މި ރާއްޖޭގަ ވެސް މި އެންމެ ދެ މި ބައްދަލުވުން ރައްޔިތުންނާ އެކީގަ ބާއްވައިގެން އަޅުގަނޑަށް ހިއެއް ނުވޭ އެހާ އެކަށީގެންވާ ގޮތަކަށް ރައްޔިތުންގެ ބައިވެރިވުން އަންނާނެ ހެންނެއް. އެހެންވީމަ މި މިސާލަކަށް މަގުތަކުގަ ޕާކިން ޒޯން ހަދާފަ ދިނަސް ވެސް ނޫނިއްޔާ އަދި މި ސްކޫލެއް އެޅިޔަސް ނޫނިއްޔާ މަގުތައް ހެދިޔަސް ވެސް ރައްޔިތުންގެ ޚިޔާލު ހޯދާލުން ގިނަކުރުން އެއީ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ކަމެއް ހެން. ކޮންމެހެން އަޅުގަނޑު މާލޭގަ ކަންތައް ހިނގާ ގޮތެއް ނޫން. ބޮޑަށް ހަމަ އެހެން ރަށްރަށާ އެކީގަ މި ވާހަކަ މި ދަންނަވާލަނީ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. އަޅުގަނޑު މިހާރުވެސް ކައުންސިލްގަ ވަރަށް އެޑްވޮކޭޓް ކުރާ ކަމެއް ތީ. ހަމަ ރައްޔިތުންގެ ހިޔާލު ކުރާ ކޮންމެ ކަމެއްގެ ހޯދުން އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މިހާރު ކައުންސިލް ހިނގަމުންދާ ގޮތުން އަޅުގަނޑުމެންގެ މޭޔަރގެ ވެސް ވިސްނުންފުޅު ހުންނަނީ ވެސް ހަމަ އެހެން ތެދަށް ދަންނަވާނަމަ އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެންގެ މި ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތަކުގަ ތި ވިދާޅުވާހެން އެ ކޮންމެހެން މިގޮތަށް މި އޮތް ސަބަބަކީ ވެސް އެ ސްޓޭންޑިން ކޮމިޓީސް. އޭރުން ހަމަ އަންނާނީ އެ ކޮމިއުނިޓީއެއްގަ އުޅޭ ރަނގަޅު ފަރާތްތައް އެ ކޮމިޓީސްތަކުގަ ހިމެނިގެން އެބޭފުޅުންގެ ލަފަޔާ އެކީގަ ހަމަ ކައުންސިލްގެ ނިންމުންތައް ނިންމިގެން ދާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ނާޒިމާ އެ ފާހަގަކޮށްލި އަޅުގަނޑު ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ހީވަނީ ތިބޭފުޅާ އެވަގުތު ނެތީ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ވިސްނުން ދެންމެ ތި ވިދާޅުވި ކަންތަކަށް އޮތްގޮތް އަޅުގަނޑުމެން ކިޔާދޭނެ ކަން. ވީހާވެސް ގިނަ ރައްޔިތުން ބައިވެރި ކުރުމަށް އަޅުގަނޑުމެން މި ގެންގުޅޭ ވިސްނުމަކީ ސްޓޭންޑިން ކޮމިޓީތަކެއް އެކުލަވާލުމުގެ، މި ގާއިމް ކުރުމުގެ ބާރު ކައުންސިލްތަކަށް ދިނުން. އެގޮތުން ހަމަ މި އެކްސްޕަޓައިޒުންނާ އެތާގަ މި ބައިވެރިވާން ބޭނުންވާ އެހެން ބޭފުޅުންނާ ރަށުގަ ދިރިއުޅޭ ބޭފުޅުންނަށް މި ކޮމިޓީތަކުގަ ބައިވެރިވެގެން އަދި މި ކޮމިޓީތައް އޮންލައިންކޮށް އެ ބޭފުޅުން ބައްދަލުވާ ބައްދަލުވުންތައް އޮންލައިންކޮށް އެންމެންނަށް ވެސް ފެންނާނެހެން ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ އެ ބައްދަލުވުންތައް ކުރިއަށް ގެންދިޔުން. އެއީ އަޅުގަނޑުމެންގެ މިވަގުތު ވިސްނުމަކީ. ދެން އޭރުން އަޅުގަނޑަށް ހީވަނީ ތި ވިދާޅުވާހެން ވީހާވެސް ގިނަ ރައްޔިތުން މިކަމުގަ ބައިވެރި ކުރުވޭނެ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވޭ ތި ބޭފުޅާ ވިދާޅުވިހެން އާއްމުންގެ ޚިޔާލަށް ހުޅުވާލުން. އެއީވެސް ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ މި ތިކަހަލަ ބޮޑެތި ޕްރޮޖެކްޓްސްތައް ހިންގަންޏާމު މި އަދި ސްޓޭންޑިން ކޮމިޓީއަކުން ނިންމިޔަސް ކައުންސިލަކުން ނިންމިޔަސް އެ ނިންމާ ނިންމުމެއް ރައްޔިތުންނާ ހިއްސާކޮށްލެވޭނެ ޕްލެޓްފޯމެއް ގާއިމްކޮށްދިނުން. އެ މިހާރު ދެން ވަރަށް ފަސޭހަ ކަމެއް އެއީ ހަމަ އޮންލައިންކޮށް އެކަން ކޮށްފި ކަމަށް ވެއްޖާމު އެކަން އެހެން ކުރެވިދާނެ. އައްސަލާމު ޢަލައިކުމް. މިހާރުވެސް އަސްލު ގާނޫނުގަ އޮވޭ ކޮންމެ ދެ މަހުން އެއްފަހަރު މި ރަށުގެ ތަރައްގީއާ ގުޅޭ ކަންކަމުގެ ޕްލޭން ރައްޔިތުންނާ ހިއްސާ ކުރަން. އެހެންވެ، ގާނޫނުގަ ކަމެއް ލިޔެފަ ނެތިގެނެއް ނޫން އަސްލު މިއުޅެނީކީ. ދެން އެކަން ކުރާ މިންވަރު ބަލާނެ ބަޔަކު ނެތިގެން މިއުޅެނީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ތާއީދު ކުރަން ސުޖާ ފާހަގަކުރެއްވި މިހާރު ކައުންސިލްތަކަށް ސަރުކާރުގެ ގްރާންޓް ހާއްސަކޮށް މި ދީފަ އިންނައިރުގަ ކައުންސިލްގެ މުވައްޒަފުންނަށް މުސާރަ ދީފަ އަދި މި ހާއްސަކޮށް މިސްކިތްތަކާ މިތަންތަނުގެ ކަރަންޓު ބިލް ދައްކާފަ، ދެން ރަށުގެ ތަރައްގީއަށް މި ކަންކަން ކުރާނެ ފައިސާއެއް ނުހުންނާނެ. އެ ވަރަށް ބޮޑަށް ބަލަންޖެހޭ ކަމެއް އަސްލު. ސަރުކާރުން ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރެއް އެކުލެވޭއިރުގަ ވެސް މި އާބާދީތަކަށް ބަލައިގެން ސަރުކާރުގެ ގްރާންޓް ކަނޑައެޅުން. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ޕާޓީން މި މިސާލަށް ދެންމެ ތިބޭފުޅުން ފާހަގަކުރައްވައިފި ރައްޔިތުން މަޖިލީސް އެކުލެވިގެންވާ ގޮތަށް ދެކޭ ގޮތެއް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު އެއްވެސް ބޭފުޅަކަށް ކުޑައިމިސްކޮށް އަދި އަންހެން ކަނބަލުންނަށް އެއްޗެއް ދަންނަވާކަށް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް 100 ޕަސެންޓު ފެށުނީއްސުރެ އޮއްވާ އަޅުގަނޑު ވަރަށް އެދެމޭ ވަކި ޕަސެންޓެކޭ ކިޔާ އެ ބޭފުޅުން އެހާ ދަށްބަޔަކަށް ނަހައްދަވަން. އަޅުގަނޑަށް އިނގޭ ރައްޔިތުން ކުރިމައްޗަށް ރަނގަޅު ތަސައްވަރަކާއިގެން ނުކުތީމަ ހޮވާނެކަން. އެ ކޮންމެހެން ދެން އެކަލަ މަޖުބޫރުކޮށްގެން އެއީ މަސްޓެއްކަމަށް ދެކިގެން އެގޮތަށް ހައްދަވާނެ ކަމެއް ނެތޭ. ހަމަ ރީއްޗަށް ކެމްޕޭނެއް ކޮށްލީމަ ހޮވޭނެ. މިހާރު މަޖިލީހުގަ ހަތަރު އަންހެން ކަނބަލުން އެތިބީ. އެހެން ބޭފުޅުންނަށް އެވަރަށް އެކަންކަމާ ނޫޅެވުނީ ބޭފުޅުން ތަންކޮޅެއް ކުރިޔަށް އެކަމުގަ ޖެހިލާފަ އޮތީމަ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ހަމަ ދެކެނީ ހަމަ ޝައުގުވެރިކަމާއެކު މިކަން ކުރީމަ އަންހެން ބޭފުޅުންނަށް ފުރުސަތު އެބައޮތޭ ގާނޫނު ހަދާ މަޖިލީހުގަ ވެސް. ދެން އެހެން އަޅުގަނޑު މިހެން ދެންނެވީ ދެން ވިދާޅުވެފާނެ މިހާރު މި ލާމަރުކަޒީ ގާނޫނަށް މި ގެނައި ބަދަލަކުން އަންހެން ކަނބަލުންނަށް 30 ޕަސެންޓް ނުވަތަ 30 ޕަސެންޓް ހިއްސާ ކުރީމަ ވަރަށް ބައިވަރު ކަނބަލުން އެބަ ތިއްބޭ. ގާނޫނު ހަދާ މަޖިލީހުގަ ވެސް ކަނބަލުންނަށް ތިބެވޭނެ. ދެން ގާނޫނު ހަދާ މަޖިލީސް އަސްލު މި ސަރުކާރުގެ މުށުތެރެއިން ޖެހޭ މިނިވަން ވާން ވެސް. ގާނޫނު ހަދާ މަޖިލީހުގަ ހަގީގަތުގަ އެ ދާއިރާ ތަމްސީލު ކުރުމަށްވުރެން މުޅި ގައުމު ތަމްސީލު ކުރެވޭ ގޮތަކަށް ރައްޔިތު މަޖިލިސްގެ މެމްބަރުންގެ ވިސްނުން ގެންގުޅެން ވެސް ޖެހޭނެ. ރަނގަޅު ދާއިރާއަކުން ހޮވެނީ. އެ ދާއިރާގަ ތިބޭ 3000، 4000، 5000އަކަށް މީހުންނަށް ގޮސް އެ މީހުންގެ އަޑު ގާނޫނު ހަދާ މަޖިލީހުގަ އިއްވާ ނުދެވޭތީވެ އެ މީހުންގެ ފަރާތުން ފޮނުވާ މަންދޫބެއް އެއީ. ދާއިރާ ކަންކަމުގަ ވެސް އުޅެން ޖެހޭނެ. ޖުމްލަ ގޮތެއްގަ ގާނޫނު ހަދާ މަޖިލިސްގެ މެމްބަރު ވާން ޖެހޭނެ މުޅި ގައުމުގެ ލާބަޔާ މަންފާޔަށް ވިސްނާ އެމަގުން ގާނޫނު ހެދުމުގަ ދެމިހުންނަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިހާރު ކުރުކޮށްލާނަން އިނގޭތޯ މި ނިންމާލާ ގަޑިވެސް ކައިރިވާތީވެ. އަޅުގަނޑަކީ ވެސް ގާނޫނީ ގޮތުން ކައުންސިލަށް 33 ޕަސެންޓް ގޮނޑި އަންހެނުންނަށް ހާއްސަ ކުރެވުނުއިރުގަ އޭގެން ގޮނޑިއަކަށް ކުރިމަތިލާން ހޮވިފަ މީނީ. އަޅުގަނޑު ގަބޫލު ކުރަން ތި ދެއްކެވި ވާހަކައިގެ އެއްބައި. އަޅުގަނޑު މިސާލަކަށް ފިރިހެނަކާ ވާދަކޮށްގެން ވެސް އަޅުގަނޑަށް ވަރަށް ޔަގީން އަޅުގަނޑަށް އެ ކައުންސިލް ގޮނޑިއަކަށް އާދެވިދާނެކަން އިނގޭތޯ. އެހެން ވިޔަސް ވެސް އަޅުގަނޑު ވަރަށް ގިނަ ފޯރަމްތަކުގަ ބައިވެރިވިން، ވަރަށް ގިނަ ވޯކްޝޮޕްތަކުގަ ބައިވެރިވިން. އޭރުގަ ޔޫއެންޑީޕީއާ އެކި ފަރާތްތަކުން ހަމަ ބޭއްވި އެލްޖީއޭއާ އަންހެނުންގެ ވަރަށް ބޮޑު ޝަކުވާއަކަށް ވި އިނގޭތޯ. ހަމަ އެއްބަނޑު އެއްބަފާ ބޭބެ ވެސް ގަބޫލެއް ނުވޭ އޭނަ ކުރިމަތިލާފަ ބޭބެއަށް އެ ފުރުސަތު ނުދީ ހުންނާކަށް. އެގޮތަށް ބައިވަރު މީހުން ފަހަތަށް ޖެހެމުން ފަހަތަށް ޖެހެމުން ދިޔަ. ދެން މީ އެގޮތުން ފާހަގަވީ ކަމެއް ހަމަ މީ މިރަށަކު އެކަންޏެއް ނޫން، ރާއްޖޭގެ އެކަންޏެއް ނޫން. އެހެން ގައުމުތަކުގަވެސް ދިމާވެފަ ހުރި ކަމެއް ވީމަ އެގޮތަށް އެ ކަނޑައެޅުނީ. ދެން މިހާރު މިކަމަށް ބަހުސް ކުރާކަށް ނެތިން. އަޅުގަނޑުމެން މިހާރު ނިންމާލާ ގަޑި ޖެހޭތީވެ އިނގޭތޯ. ދެން މި ބޭފުޅުން އެއްޗެއް ފާހަގަކޮށްލައްވަން އޮތިއްޔާމު އޭގެ ފަހުން ނިންމާލާން. ޝުކުރިއްޔާ. އަޅުގަނޑު އިނީ ވަރަށް އެއްޗެއް ނުބުނެވޭތޯ. އެހެންވެސް ވަރަށް ކޮންޓްރޮވާޝަލް ވާހަކައެއް ވީމަ. އަސްލު އަޅުގަނޑުމެންގެ ޝޫޒްގަ ތިބޭފުޅުން ހިންގަވާލީމަ އެނގޭނެ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ޗެލެންޖަސް އިނގޭތޯ. އަޅުގަނޑު މިތާ އިންނަން ވެސް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތު ފިރިހެނަކު ކުރާ 90 ޕަސެންޓް މަސައްކަތް ކޮށްގެން އަޅުގަނޑަށް މިތާ މިރޭ ވެސް މި އިނދެވުނީ އިނގޭތޯ. އެހެންވީމަ ރިޒަވޭޝަންއެއް ދިނުމަކީ އަންހެނުން މިކަމަށް ނިކުންނަން ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އެއީ ތާއުމުރަށް އެމީހުންނަށް ދޭންޖެހޭ އެއްޗެއް ކަމުގަ އަޅުގަނޑުމެން ނުދެކެން. މިހެން ދިނީމާ އަންހެނުންނަށް އެކަމަށް ކުރިމަތިލާން ފުރުސަތުތަކެއް މި ހުޅުވިގެން މިދަނީ އިނގޭތޯ. އެއީކީ އެއްވެސް ހާލަތެއްގަ އަންހެން މީހާ ދެރަކޮށްލާކަށް ނޫނީ ފިރިހެން ބޭފުޅުން މަދުކޮށްލާކަށް ކުރާ ކަމެއް ވެސް ނޫން. ތިބޭފުޅުން އެނގިލައްވާނެ މިހާރު ބަސް ބުނާ ތަނެއްގަ ވެއްޖެޔާމު ހުރިހާ ތަނެއްގަ ސިޔާސީ ގޮތުން ހަމަ ގިނަވާނީ ފިރިހެނުން. ސިވިލް ސަރވިސްއަށް ބަލާލިޔަސް، ސިޔާސީ ގޮތުން ބަލާލިޔަސް، މިސާލަކަށް މިނިސްޓަރުންނަށް ބަލާލިޔަސް، ކޮންމެސް މީހެއްގެ އަނތްބެއް ދަރިއެއް ކޮއްކޮއެއް ހުންނާނީ ފިރިހެނަކާ ގުޅުން ހުރި. ސިޔާސީ ގޮތުން ނުފޫޒު ގަދަ މީހަކާ ގުޅުން ހުރި. އާދައިގެ މީހަކަށް އެކަމަށް އަންނަ 90 ޕަސެންޓް މަސައްކަތް ކުރަންޖެހޭ އާދައިގެ ފިރިހެނަކަށް ވުރެ. އިނގޭތޯ؟ އެހެންވީމަ ރިޒަވޭޝަންއެއް ދިނުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް މި ހާލަތަށް މި ދަނޑިވަޅަށް. ތިބޭފުޅުން ބައްލަވާލައްވާ ދާދި އިހަކަށް ދުވަހު އިންޑިއާގަ އަންހެނަކަށް ލިބުނީ ޕްރެޒިޑެންޓްކަން. އެކަމް އޭނާގެ ފިރިމީހާ އައިސް މި ހުވާވެސް ކުރަނީ. އިނގޭތޯ؟ މީ ދުނިޔެއިން ހާލަތަކީ މިއަދުވެސް މިއޮތް ތަހުޒީބު އިރުގަވެސް. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް އެދެން މި ހާލަތުގަ މި ވަގުތުގަ އަންހެނުންނަށް އެ ފުރުސަތު ދިނުމަށް ހުރިހާ ބޭފުޅުން ވެސް އެއްބާރުލުން ދިނުން. މީ އެއްގޮތަކަށް ފިރިހެނުންނަށް މި ބުނާ ނޭއްގާނެ ބަހެއް ނޫން. ދެން އަޅުގަނޑުގެ ޕާޓީން ހަމަ ވަރަށް ބޮޑަށް ބާރު އަޅާ ކަމެއް އެއީ އަންހެނުންނަށްވުރެ ފިރިހެނުން މަދުވެއްޖެ ހާލަތުގަ އެމީހުންނަށް ވެސް އެ ފުރުސަތު ދިނުން. އަޅުގަނޑު ވެސް ހުދު ބޭނުންވާ ކަމެއް އެއީ. މި ވަރަށް ހަމަހަމަ ގޮތެއްގަ އެއްވެސް މީހަކު ބާކީ ނުކޮށް މި ތަމްސީލު ކުރެވެން ވާނެ ހުރިހާ ބޭފުޅުން ވެސް އިނގޭތޯ. އެއީ ހަމަ އަޅުގަނޑު މި މިރޭ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ވާހަކައެއް. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އަންހެން ބޭކަނބަލެއްގެ ނިންމުމުން އަޅުމެން މިއަދު މި ބައްދަލުވުން ނިންމާލަން. އެހެންނަމަވެސް، އޯކޭ، އޯކޭ، ކުރިއަށް ގެންދަވާ. މިހާރު އިސްލާހަށް މަސައްކަތް ކުރަން އަޑުއުފުލަން ހަމަ އަންހެނުން މިހާރު މި ގައުމު ވެއްޓިފައި އަނދަވަޅު ނެގުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރޭ. ކްލަބް ހައުސުން ފެށިގެން، ވަޓްސްއެޕުން ފެށިގެން، މަގުމަތީގެ ބައްދަލުވުންތަކުން ފެށިގެން، އަންހެނުން މިހާރު މި ފަސާދަވަމުންދާ ދިވެހި ރާއްޖެ މިއޮތް ގޮތުން ސަލާމަތްކުރުމަށްޓަކާ، މި ޑިމޮކްރެޓްސްގެ އަންހެނުން ހަމަ ވާނެ ލާމަސީލު މިސާލަކަށް. އިނގޭތޯ؟ އެހެންވީމާ، އަލައިކާ ވެސް އެ ބުނުއްވިހެން، ހަމަ މުނާ ވެސް އެ ބުނުއްވިހެން، މިތާނގަ ތިބި ގިނަ އަންހެނުންނާ އަދި ފިރިހެނުން ވެސް އެއްބަސްވާ ގޮތަށް އަންހެނުންނަށް ފުރުސަތު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މައިނޯރިޓީއަށް ފުރުސަތު ދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ޝުކުރިއްޔާ. އިނގޭތޯ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ހުރިހާ ބޭފުޅުން އަޅުމެންގެ މިރޭގެ މި ސެޝަންގަ ބައިވެރިވެވަޑައިގެން މި ދެއްވި މި ހިޔާލުތަކަށް. އަޅުމެން މިރޭގެ މި ބޭއްވުނީ ލާމަރުކަޒީ ގާނޫނަށް އަޅުމެންގެ މި ސަރުކާރެއްގަ އަޅުމެން ގެންނަން ބޭނުންވާ މި ބަދަލުތަކާ ގުޅޭ ވިސްނުންތައް ތިބޭފުޅުންނާ ހިއްސާކުރަން. ހަމަ އެއާއެކު ރަނގަޅު ލާމަރުކަޒީ ގާނޫނެއް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން، ރައްޔިތު މަޖިލީހަށް އަޅުމެން ގެންނަން ގެންގުޅޭ ނޫނީ އަޅުމެން ހުށައަޅާ ވިސްނުންތަކެއްގެ، މި ގެންނަ ބަދަލުތަކެއްގެ ވިސްނުންތަކެއްގެ ވާހަކަ. އެހެންވީމަ ވަރަށް މި ޝައުގުވެރިކަމާއެކީގަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުމެންގެ މިރޭގެ މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެން ތިބީތީވެ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މި ޑިމޮކްރެޓްސްގެ ވިސްނުމަކީ ރައްޔިތުން ޝާމިލް ކުރެވޭނެ ގޮތަށް ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވިގެން އަޅުމެންގެ ސިޔާސަތުތައް ކަނޑައެޅިގެން އައުން. ސިޔާސަތުތަކަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ރައްކާތެރިކަމަކާ، ޔަގީންކަމަކާ، ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް އަޅުމެން ކުރަމުން ދިޔުން. އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ ކުރިއަށް ހުރި ސެޝަންސްތަކާއެކީގަވެސް މި ހަފްތާގެ ދުވަސްތަކުގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކުރަމުން އެ ދައުވަތު ދެމުން ގެންދާނަން. ހަމަ ތި ޝައުގުވެރިކަމާއެކީގަ ބައިވެރިވެވަޑައިގެންދެއްވުމުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން.